އަންހެން ވޮލީބޯލް އެސޯސިއޭޝަން ކަޕް 2007ގެ ޗެމްޕިއަން ޓީމަށް ދިނުމަށް ހަމަޖެހިފައިވާ ތަށި ސްޓޭޖަށް ގެނެސްދެއްވުމަށް މިއަހަރުގެ ޗެމްޕިއަން ޓީމް ކަމުގައިވާ ކްލަބް ކެމްޕޯގެ މިއަހަރުގެ ކެޕްޓަން މުޙައްމަދު ރަނޭޝްގެ އަރިހުން އެދެން. މި މެޗްގެ މެޗް އޮފިޝަލުންނަކީ ފުރަތަމަ ރެފްރީ އަޙްމަދު ސައިފް، ނެޝަނަލް ރެފްރީ. ދެވަނަ ރެފްރީ އަޙްމަދު ނަޝީދު، އިންޓަރނޭޝަނަލް ރެފްރީ ކެންޑިޑޭޓް. ދެން މި ދަންނަވާލަނީ މެޗް ފެށުމަށްޓަކާ ފުރަތަމަ ސަރވިސް ކުރާ ޑީންސް އޯކިޑް އެޖެންސީގެ ފަށާ ހަ ކުޅުންތެރިން. ޖާޒީ ނަމްބަރ 12 އަޙްމަދު ޢަލީ. ޖާޒީ ނަމްބަރ 8 އިޝާން މުޙައްމަދު. ޖާޒީ ނަމްބަރ 5 ޙުސެން ސައީދު، ކެޕްޓަން. ޖާޒީ ނަމްބަރ 6 މުޙައްމަދު ސާޖިދު. ޖާޒީ ނަމްބަރ 11 ޝާމިލް އާދަމް. މި ޓީމްގެ ލިބަރޯ ކުޅުންތެރިޔަކީ ޖާޒީ ނަމްބަރ 9 އަޙްމަދު އަދީލް. ކޯޗް މުޙައްމަދު ޝަރަފް. ކްލަބް ކެމްޕޯގެ ފަށާ ހަ ކުޅުންތެރި. ޖާޒީ ނަމްބަރ 3 މުޙައްމަދު ރަނޭޝް، ކެޕްޓަން. ޖާޒީ ނަމްބަރ 4 އަޙްމަދު ސުނާން. ޖާޒީ ނަމްބަރ 7 ނިޒާރް އިބްރާހީމް. ޖާޒީ ނަމްބަރ 5 އިބްރާހީމް އައިމަން. ޖާޒީ ނަމްބަރ 9 އިސްމާއިލް ރިފާއު. ޖާޒީ ނަމްބަރ 10 ޝައްމޫން ޢަލީ. މި ޓީމްގެ ލިބަރޯ ކުޅުންތެރިޔަކީ ޖާޒީ ނަމްބަރ 1 އަޙްމަދު އާސިފް. ކޯޗް މުޙައްމަދު ނަދީމް. ޝުކުރިއްޔާ. 16 ވަނަ އެސޯސިއޭޝަން ކަޕް ވޮލީބޯލް މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗް ގެނެސްދިނުމަށް އަޅުގަނޑާ ސަލީމް. މިހާރު ފުރަތަމަ ސަރވިސް ކުރަނީ އޯކިޑް، އޯކިޑާ ކެމްޕޯ ބައްދަލު ކުރަނީ. އޯކިޑް ބަޓި ސަރވިސް ކުރީ ފުރަތަމަ ޕޮއިންޓަށް. ފުރަތަމަ ޕޮއިންޓް މި ގެންދިޔައީ ކެމްޕޯ ޓީމުން. ނިޒާރު ވަރަށް ރީތިކޮށް ޝޮޓެއް ޖަހާލާގެން ދެ ބްލޮކް ދޭތެރެއިން ކޯޓު އެތެރެއަށް. އެހެން 1-0، ކެމްޕޯ 1، އޯކިޑް 0. މިފަހަރު ސާވިސް އެކުރީ ކެމްޕޯ ކްލަބުން، އެހެންނަމަވެސް ވަރަށް ރަނގަޅު ރިސީވެއް އޯކިޑް ރިސީވް ކޮށްފަ. އަނެއްކާވެސް ރަނގަޅު ޑިފެންސެއް މިފަހަރުވެސް މިކުރީ ކެމްޕޯއިން. ވަރަށް ރަނގަޅު ޑިފެންސެއް ކޮށްފަ އަނެއްކާ އެޓޭކެއް. ވަރަށް ރަނގަޅު ހަމަލާއެއް ދެންމެ ކުރި ރިސީވުން. ވަރަށް ރަނގަޅު ހަމަލާއެއް، ވަރަށް ދިގު ރެލީއަކަށް ފަހު އެ ދިނީ. 12 ނަންބަރު އަހުމަދު އަލީ، އޭނައަކީ ވަރަށް މަތިން ޝޮޓް ޖަހާ ކުޅުންތެރިއެއް. އެހެންކަމުން އޭނަ ދެންމެ ލިބުނު ދެވަނަ ބޯޅައިގަ އެންމެ ފަހު ޗާންސްގަ އޭނަ ވަރަށް ރަނގަޅު ހަމަލާއެއް ދީގެން އެ ސައިޑް އައުޓެއް އެ ކުރީ. އޯކިޑްގެ އަހުމަދު އަލީ ސަރވިސް، އައިމަން ރިސީވް ކުރީ. ރަނޭޝް ވަރަށް ރީތިކޮށް އެއްލާފަ ނިޒާރު، އަނެއްކާވެސް ނިޒާރު ސައިޑް އައުޓް ކޮށްގެން ޕޮއިންޓެއް މިނެގީ. ފުރަތަމަ ދެ ޕޮއިންޓް ވެސް މި އޯކިޑުން މި ގެންދިޔައީ ނިޒާރުގެ ޝޮޓެއްގަ. ސައިޑް އައުޓް ވެގެން ރަނޭޝް ސަރވިސް ކުރަނީ. މުހައްމަދު ރަނޭޝް، ޓީމުގެ ސެޓަރު ރަނޭޝް. ރަނޭޝްގެ ސަރވިސް ކާމިޔާބެއް ނުވި. އެހެންކަމުން މި އޯކިޑަށް މިއޮތީ، ޑީންސް އޯކިޑަށް މިހާރު މިއޮތީ އަނެއްކާވެސް އިތުރު އެއް ޕޮއިންޓް ލިބިފަ. އަނެއް ސަރވިސް ކުރަނީ ޑީންސް އޯކިޑުގެ 10 ނަންބަރު. ކުރި ސަރވިސް، ވަރަށް ރަނގަޅު ރިސީވެއް ކެމްޕޯއިން ކުރުމަށްފަހު އެމީހުން އެ ބޭނުންކުރީ އަނެއް މި ކުރު ޝޮޓެއް، އަވަސް ޝޮޓެއް. އެމީހުންގެ ސެންޓަ އެޓޭކަރ އެ އައިމަން ނަންބަރު 5، އޭނަ ވަރަށް ރަނގަޅު ހަމަލާއެއް، އަވަސް ޝޮޓެއް ޖަހައިގެން އޭތި އެ ކާމިޔާބު ކުރީ އިތުރު އެއް ޕޮއިންޓް. ތިންވަނަ ޕޮއިންޓް މި ގެންދިޔައީ، ހަތަރުވަނަ ޕޮއިންޓް ސިނާން، ސުނާން، އޯކިޑް އެޖެންސީން ސުނާން ޝޮޓް ޖަހާ ބްލޮކްގަ ޖައްސާ ބޭރަށް ޖަހައިގެން ޕޮއިންޓް މި ހޯދީ. މިހާރު ސްކޯއަކީ 4-2. އަދި ނިޒާރުގެ ސަރވިސް، ނިޒާރުގެ ސަރވިސް ދިޔައީ ނެޓަށް. ނިޒާރުގެ ސަރވިސް ނެޓަށް ގޮސްގެން ސައިޑް އައުޓް މިވީ. އަދި ބަނޑޮހަށް 3، ބަނޑޮހަށް ސަރވިސް މި ލިބުނީ. ބަނޑޮސް އަޅުގަނޑު މި ދަންނަވަނީ އެއީ އޯކިޑް ޓީމް. އޯކިޑް ޓީމަކީ ބަނޑޮސް އަށް ނިސްބަތްވާ ޓީމަކަށް ވާތީ. ބަނޑޮސް، އޯކިޑް ޓީމުން ސަރވިސް ކުރަނީ މުހައްމަދު ސާޖިދު. ބަނޑޮސް ޓީމުން، އޯކިޑް ޓީމުން އަނެއްކާ ކުރި ސަރވިސް، ކެމްޕޯއިން ވަރަށް ރަނގަޅު ރިސީވެއް ކޮށްފަ. އެކަމް އެމީހުންނަކަށް މި އޭގެ މާ ރަނގަޅު ހަމަލާއެއް ނުދެވުނު. އެހެން ނަމަވެސް ބޯޅަ އައީ އަނެއްކާވެސް އޯކިޑް ކޮޅަށް. އައުމުން އޯކިޑްގެ ކުޅުންތެރިން އެ ބޯޅައަށް ރަނގަޅަށް ތައްޔާރުނުވެ ތިބީމަ، އަސްލު އޯކިޑް ޓީމަށް ބޯޅަ ގެއްލިގެން އެދިޔައީ. އަނެއްކާވެސް ސަރވިސް މި ކުރަނީ ކެމްޕޯއިން، ސަރވިސް މި ކުރީ ނަންބަރު 5، ޖާޒީ ނަންބަރު 5 އައިމަން. އޭނާ ކުރި ސަރވިސް ނެޓުގަ ޖެހިފަ އޯކިޑް ކޮޅަށް ވެއްޓުމުން އަނެއްކާވެސް ކެމްޕޯއަށް އިތުރު އެއް ޕޮއިންޓް. އަނެއްކާވެސް ސަރވިސް އެ ކުރަނީ އައިމަން ނަންބަރު 5. ކުރި ސަރވިސް ވަރަށް ރަނގަޅަށް ރިސީވް ކޮށް ހަމަލާއެއް އުފެއްދި ޝާމިލް އާދަމް އޯކިޑުން ނަންބަރު 11. އެހެން ނަމަވެސް އޭނާ ނެޓުގަ ޖެހުނު ކަމަށް ސެކަންޑް ރެފްރީ އެ ދެއްކީ. އެހެންކަމުން އަނެއްކާވެސް ކެމްޕޯއަށް އިތުރު އެއް ޕޮއިންޓް ލިބުނީ. މިހާރުގެ ސްކޯއަކީ ކެމްޕޯ 7، އޯކިޑަށް 3. އަނެއްކާވެސް ސަރވިސް ކުރަނީ އައިމަން ޖާޒީ ނަންބަރު 5. އައިމަންގެ ސަރވިސް، އޯކިޑްގެ ޓީމުން ރަނގަޅު އެޓޭކެއް ނެހެދުނު. އަދި ކެމްޕޯ މިފަހަރު ސައިޑް އައުޓް ސަރވިސް، ސްކޯ ހޯދީ ޝައްމޫނު ވާތުން ވަރަށް ރީތިކޮށް ކަނަކަށް ޖަހާލައިގެން ބްލޮކުން ނައްޓާފަ، ވަރަށް ރީތިކޮށް ބަލާލާފަ ކަނަކަށް ޖަހައިގެން. އާދެ، މި ހިސާބުން ފުރަތަމަ ޓެކްނިކަލް ޓައިމް އައުޓް. ޓެކްނިކަލް ޓައިމް އައުޓަކީ މި ކޮންމެ ސެޓެއްގަ ވެސް ދެ ފަހަރު ދެ ޓައިމް އައުޓް ލިބޭނެ. ޓެކްނިކަލް ޓައިމް އައުޓް، އާދެ، އެއީ ގަވާއިދުން ގޭމް މެޗުގެ ތެރޭގަ ލިބޭ ދެ ޓައިމް އައުޓްގެ އިތުރުން ލިބޭ ހާއްސަ ޓައިމް އައުޓެއް ގޮތުގަ ލިބޭ ދެ ޓައިމް އައުޓް. އާދެ، މިހާރު މިއޮތީ ފުރަތަމަ ޓެކްނިކަލް ޓައިމް އައުޓަށް ހިސާބަށް އައިއިރުގަ 3-8، 5 ޕޮއިންޓުގެ ލީޑެއް ހޯދައިގެން ކުރީގަ މިއުޅެނީ، މިހާރު މިއުޅެނީ ކެމްޕޯ ޓީމް. ރަނގަޅު، ކެމްޕޯ މިއޮތީ މިހާރު 5 ޕޮއިންޓުގެ ލީޑެއްގަ. މި ފައިނަލް މެޗެއްގަ އަޅުގަނޑު ދަންނަވާނީ ފުދޭވަރެއްގެ ރަނގަޅު ލީޑެކޭ މިއޮތީ. މި ލީޑް މެއިންޓެއިން ކޮށްފިއްޔާ، އެއީ ގޭމް ވިން ކުރުމަށް ލިބޭ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވާނެ މި މެއިންޓެއިން ކޮށްފިއްޔާ. އެކަމަށް އިދިކޮޅު ޓީމް މިއޮތީ ރާއްޖޭގެ މަޝްހޫރު ވަރަށް ގިނަ ކުޅުންތެރިންތަކެއް އެކުލެވޭ ޓީމެއް އެއީ ބަނޑޮސް އޯކިޑް އެޖެންސީ. އޯކިޑް އެޖެންސީ މި ތަމްސީލް ކުރަނީ ބަނޑޮހުގެ ނަމުގަ. އެހެންނަމަވެސް މި ޓީމަކީ ރާއްޖޭގަ މިވަގުތު ތިބި އެންމެ ސީނިއާ އެންމެ މޮޅު ކުޅުންތެރިން ތިބި އެއް ޓީމް މި. އަޅުގަނޑަށް ހީވަނީ މި މެޗުގަ ވަރަށް ފޯރި ގަދަވާނެހެން މިހާ ހިސާބުން. އަނެއްކާވެސް މި ޕޮއިންޓް މި ލިބުނީ އަނެއްކާވެސް ކެމްޕޯއަށް. ދެންމެ ލިބުނު ޓެކްނިކަލް ޓައިމް އައުޓުގެ ވެސް މާބޮޑު ފައިދާއެއް ނުކުރި ޑްރީމްސް އޯކިޑް ކްލަބަކަށް. މާ ރަނގަޅު ފައިދާއެއް ނުކުރި. އަނެއްކާވެސް އައިމަން ސަރވިސް، ޖާޒީ ނަމްބަރު 5. ކުރި ސަރވިސް މިފަހަރު ހަމަ ދިނީ ހަމަ ޖާޒީ ނަމްބަރު 11 ޝާމިލަށް އެޓޭކް ކުރަން ދިނީ. މިފަހަރު އޭނަ ވަރަށް ރަނގަޅު ހަމަލާއެއް އުފެއްދީ، އިދިކޮޅުން އެރި ޓީމުގެ ބްލޮކުގަ ޖަހާފަ އޭތި ސައިޑް އައުޓަކަށް ހެދި. ސަރވިސް މިހާރު ކުރަނީ ޖާޒީ ނަމްބަރު 11 ޝާމިލް އާދަމް. ޝާމިލް ކުރި ސަރވިސް، ޝައްމޫން ރިސީވް ކުރި. ރަނޭ ވަރަށް ރީތިކޮށް ހިއްލާލާފަ އަނެއްކާ ނިޒާރަށް، ނިޒާރު ބައިލާ ޖެހި ބޯޅަ ނެގީ ސާޖިދް. މިފަހަރު އަޙްމަދު އަލީ ވަރަށް ރީތިކޮށް ޖެހި ބޯޅަ ދުވަނީ، ވަރަށް މަސައްކަތް އަދިވެސް ބޯޅަ ނުގެއްލޭ. ވަރަށް އާދަޔާ ހިލާފު ގޮތަކަށް އެދިޔައީ. ސަނޫނު ރެފްރީގެ މޭޒު މައްޗަށް އަރާފަ ބޯޅަ ނެގީ، ބޯޅަ ގެއްލުވާނުލާންތޯ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރި. ވަރަށް މަސައްކަތުން ބޯޅަ، އެހެންނަމަވެސް ހަތަރު ޓަޗް ހަމަވެއްޖެ، ބޯޅަ ފޮނުވެ ނުލެވުނު. އަދި ޕޮއިންޓް މިފަހަރު ލިބުނީ ބަނޑޮސް ޓީމަށް. އެހެންކަމުން އަނެއްކާވެސް ސަރވިސް ކުރަނީ ޝާމިލް. ޝާމިލް އާދަމް ޖަމްޕް ސަރވިހެއް އޭނަ ކުރި، ކުރި ޖަމްޕް ސަރވިސް ކެމްޕޯއިން ވަރަށް ރަނގަޅު ރިސީވެއް ކޮށްފަ. އެހެން ނަމަވެސް ކުރި ރިސީވްގެ މާ ބޮޑު ފައިދާ ނުކުރި، ޝައްމޫނަށް އެޓޭކް ކުރެވުނީ ބޭރަށް. ޝައްމޫނަކީ ޖާޒީ ނަމްބަރު 10. އެ ހަމަލާ އޭނަ ޖެހި ޝޮޓު ދިޔައީ ބޭރަށް. އެހެންކަމުން ޑްރީމްސް އޯކިޑަށް މިއޮތީ އިތުރު 1 ޕޮއިންޓް ލިބިފަ. އަނެއްކާވެސް ސަރވިސް ކުރަނީ ޖާޒީ ނަމްބަރު 11 ޝާމިލް އާދަމް. ޖަމްޕް ސަރވިހެއް. އެހެން ނަމަވެސް އޭނަ ކުރި ސަރވިސް އެ ދިޔައީ ނެޓަށް އެ ދިޔައީ. ޝާމިލަކީ ރާއްޖޭގެ އެކެއް ދޭއްގަ ހިމެނޭ ކުޅުންތެރިންގެ ތެރެއިން އެއް ކުޅުންތެރިއެއް. އޭނައަކީ ޖަމްޕް ސަރވިސް ފުދޭވަރަކަށް ރަނގަޅަށް ކުރާ ކުޅުންތެރިއެއް. މިހާރު ސަރވިސް ކުރަނީ ކެމްޕޯއިން. ޝައްމޫން އަލީ ސަރވިސް، 10 ނަމްބަރު. ކުރި ސަރވިސް ވަރަށް ރަނގަޅަށް ރިސީވް ކުރި އޯކިޑުން. ރިސީވް ކޮށްފަ. އެހެން ނަމަވެސް ދެންމެ ރިސީވް ކޮށްފަ އޯކިޑުން ކުރި އެޓޭކް ދިޔައީ ބޭރަށް. އެހެން ނަމަވެސް ކްލަބް ކެމްޕޯގެ ލިބަރޯ ކުޅުންތެރިޔާ އާސިފް އޭނަ އަތުގަ ބޯޅަ ޖެހުނީމަ އޯކިޑަށް ޕޮއިންޓެއް އެ ލިބުނީ. މިފަހަރު ސިންޑީ ކުރި ސަރވިސްގަ ޕޮއިންޓް މި ލިބުނީ އޯކިޑް ޓީމަށް. ރަނގަޅު އެޓޭކެއް ނެހެދިގެން އެ ލިބުނީ އަނެއްކާ އިތުރު ސްކޯއެއް، 8-10. ސިންޑީ އަނެއްކާވެސް ސަރވިސް. ރަނގަޅު އެޓޭކެއް ނެހެދިގެން ކެމްޕޯއިން މިދިޔައީ. މިހާރު އެއްކަލަ ކުރިން ލިބުނު ލީޑު މިދަނީ ވަރަށް ބޮޑަށް ކުޑަވަމުން، ކާރިވަމުން. އެހެންކަމުން ކެމްޕޯ ޓީމުން ވަގުތު ބަލާފަ ޓައިމް އައުޓް މިނެގީ. ކޯޗް، ކެމްޕޯ ކޯޗް ވަރަށް ރަނގަޅު ދަނޑިވަޅެއްގަ ޓައިމް އައުޓެއް ނެންގެވި. އެއީ 5 ޕޮއިންޓްގެ ލީޑެއް ލިބިފަ އޮއްވާ ފަހަތުން އޯކިޑް ޓީމް އަރަމުން އައިސް ސްކޯ އެއްވަރު ކުރަން 2 ޕޮއިންޓަށް ކާރި ކުރީމަ މިކަހަލަ ދަނޑިވަޅެއްގަ ޓައިމް އައުޓެއް ވަރަށް މުހިންމުވާނެ. ސްކޯ އެއްވަރު ވިޔަ ނުދޭން ވެގެން ނެގި ޓައިމް އައުޓެކޭ ދެންނެވޭނީ. އަދި ޓީމް ހަމަޖައްސާލާފަ އަނެއްކާވެސް އިތުރަށް ކުރިއަށް ކުޅުމާގެން ކުރިއަށް. އަނެއްކާވެސް އޯކިޑް ޓީމުން ސަރވިސް ކުރަނީ ސިންޑީ. އަދި ކުރީގަ އަޙްމަދު އަލީ. އަދި ކެމްޕޯއަށް އެޓޭކް ކުރަން ލިބުނު ފުރުސަތު ދޫކޮށްލީ. އިސްމާއިލް ރިފާއު ޖެހި ބޯޅަ ވަރަށް ރީތިކޮށް ސިނާނު ބްލޮކް ކޮށްލީ. ވަރަށް ރީތިކޮށް ބްލޮކް ކޮށްގެން ޕޮއިންޓެއް މިނެގީ. 9-10. އޯކިޑް 9، ކެމްޕޯ 10. އަދި އަނެއްކާވެސް ހުސެން ސައީދު ސަރވިސް ކުރަނީ. ހުސެން ސައީދު އޯކިޑުން ކުރި ސަރވިސް ކެމްޕޯއިން ވަރަށް ރަނގަޅަށް ދިފާއުކޮށްފަ، އޭތި ވަރަށް ރަނގަޅު ހަމަލާއެއް އޭގެން އަނެއްކާވެސް ދިނީ. ދިނީމަ އޯކިޑަށް އެ ހަމަލާ ދިފާއު ނުކުރެވުނީ. އެހެންކަމުން ކެމްޕޯއަށް އިތުރު 1 ޕޮއިންޓް މިހާރު މިއޮތީ ލިބިފަ. ކެމްޕޯއިން ސަރވިސް، ކެމްޕޯއިން ކުރި ސަރވިސް އަނެއްކާވެސް އޯކިޑަށް އޭތި ރިސީވް ނުކުރެވިގެން ނެޓް މައްޗަށް އައީ. އައުމުން މި ކެމްޕޯގެ ކުޅުންތެރިން އޭތި ބްލޮކް ކުރީ. އަނެއްކާވެސް ސަރވިސް ކެމްޕޯ. މިހާރު ބޮޑަށް މި ފެންނަނީ އަޙްމަދު އަލީ، އޯކިޑުން އަޙްމަދު އަލީ ދޭ ހަމަލާތައް ކެމްޕޯގެ ކުޅުންތެރިން އެ ސޮފްޓް ބްލޮކް ހަދައިގެން އޭތި ދިފާއު ކުރާތަން މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެއީ އަޙްމަދު އަލީއަކީ ވަރަށް މަތިން އެޓޭކް ކުރާ ކުޅުންތެރިއެއް. އެހެންވެގެން އެމީހުންނަށް ކިލް ބްލޮކް ހަދަން އުނދަގޫވާތީ. އެހެންވެގެން އޭތި ސޮފްޓް ބްލޮކެއް ހަދާފަ އަނެއްކާވެސް އޭތިން އެޓޭކެއް ކުރަން ރާވާގެން ކުޅޭ ގޮތަށް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ދެކޮޅުން އެޓޭކް މާ ބާރަކަށް ނުކުރޭ، މަޑުން ޖަހަމުން ގޮސް އަޙްމަދު އަލީ ޖެހި ބޯޅަ، ސްޕައިކް ކުރި ބޯޅަ، ކެމްޕޯ ޓީމުން ބްލޮކްކޮށް ވައްޓާލި. އެހެންކަމުން އަނެއްކާވެސް ލީޑު ފުޅާކުރި. ކުރިން ނެގި ޓައިމް އައުޓްގެ ފައިދާ ވަރަށް ރަނގަޅަށް ކެމްޕޯއަށް ލިބެމުން މިދަނީ. އަނެއްކާވެސް 5 ޕޮއިންޓުގެ ލީޑެއް ކެމްޕޯއަށް މިލިބުނީ 14-9. އޯކިޑް އެޖެންސީގެ ޓީމަކީ، އޯކިޑްގެ ޓީމަކީ ބަނޑޮސް އައިލެންޑް ރިސޯޓަށް ނިސްބަތްވާ ޓީމެއް. ނެޝަނަލް ޓީމުގެ ހަ ކުޅުންތެރިން ހިމެނޭ ވަރަށް މޮޅު ކުޅުންތެރިން ގިނަ ޓީމެއް. ހަމަ އެއާއެކީގަ ކެމްޕޯ ޓީމުގަ ވެސް މޮޅު ވަރަށް ގިނަ ކުޅުންތެރިން ހިމެނޭ، ނެޝަނަލް ޓީމުގެ ބައެއް ކުޅުންތެރިން ހިމެނޭ. ވަރަށް ހިތްވަރާއެކީ ދެބައިވެސް ވަރަށް މަސައްކަތް ކުރަމުން މިގެންދަނީ. އަދި ފުރަތަމަ ސެޓް ވަރަށް ފޯރިގަދަކޮށް މިދަނީ، ވަރަށް އެއްވަރުކޮށް، ވަރަށް ވާން ކުރާ ގޮތަކަށް މިދަނީ. އެހެންކަމުން ފުރަތަމަ ސެޓް ގެންދާނީ ކޮންބައެއްކަން އަދި އެނގޭ ހިސާބަކަށް ނުދޭ. އަދި ފުރަތަމަ ކޮންމެ ސެޓެއް ވެސް ނިމޭނީ 25 ޕޮއިންޓް ކުރިން ހޯދާ ޓީމަކުން. އެހެންކަމުން މިހާރު ސެޓް މިއޮތީ ދެބައިވަރަށް މައްޗަށް ގޮއްސަ 14-9. އަދި ޓައިމް އައުޓަށްފަހު އަނެއްކާވެސް ކުޅުމުގެ ތެރެއަށް ސުނާންގެ ސަރވިސުން ޕޮއިންޓެއް. އަދި ރިސީވް ނުކުރެގެން ސާމިލް އާދަމް އަތުގަ ޖެހިފަ ބޯޅަ ދިޔައީ، ރިސީވް ނުކުރެވިގެން އިތުރު ޕޮއިންޓެއް މިލިބުނީ އަނެއްކާވެސް ކެމްޕޯއަށް. ސުނާން ކުރި ސަރވިސްގަ. އެހެންވީމަ 15-9. 15-9، ކެމްޕޯ 15، އޯކިޑް 9. ކެމްޕޯއަށް ސުނާނު ކުރި ސަރވިސް، މިފަހަރު އޯކިޑުން ވަރަށް ރަނގަޅު ރިސީވްކޮށްފަ ހަމަލާއެއް ދިނީ. ދިން ހަމަލާވެސް އެކަމު ކެމްޕޯއިން އޭތި ޑިފެންސް ކުރި. އެހެން ނަމަވެސް އެމީހުންނަށް އޭތި ކައުންޓަ އެޓޭކަކަށް އޭތި ބޯޅަ ނެގޭ ގޮތެއް ނުވި، އަތުގަ ޖެހިފަ ބޭރަށް ދިޔައީ. ސަރވިސް ކުރަނީ އޯކިޑް ކްލަބުން، ޓީމުގެ ސެޓަ ޖާޒީ ނަމްބަރު 8. ކުރި ސަރވިސް، ކެމްޕޯއިން ވަރަށް ރަނގަޅަށް ބަލާފަ، ރަނގަޅު އެޓޭކެއް އުފެއްދި. އެ އެޓޭކް އެކަމަށް، އެޓޭކް ކޯޓް ތެރެއަކަށް ނޫން ޝޮޓް ޖެހީކީ. އެރީ ބްލޮކުން އެރި ކުޅުންތެރިޔާ އަތުގަ ޖަހާ ބޭރުކޮށްލި. އެހެންކަމުން މިހާރު އޮތީ ކެމްޕޯއަށް 16، އޯކިޑަށް 10. ވޮލީ ސެޓެއްގަ ހަމަ އެނގޭނީ 25އަށް ދިޔާމަ ކޮންބައެއްކަން ކުރިން ސެޓް ނިމޭނީ. އަދި ހާއްސަކޮށް ފައިނަލް މެޗްތަކުގަ ވަރަށް ގިނައިން ދިމާވާ ގޮތެއް މީ. އެހެން ލީޑު އޮވެފަވެސް އެބަ ދަށުގަ އޮންނަ ޓީމްވެސް ގޮސް ސެޓު އެބަ ހޯދާ. އެ ވޮލީއަކީ ތަފާތު ގޭމެއް މީގަ މި ކުޅެނީ. ދެން ވޮލީގަ އާއްމުކޮށް މި ކުޅޭ މެޗްތަކަށްވުރެ މި ތަފާތު ގޭމެއް މި ކުޅެވެނީ މި ދެ ޓީމަށްވެސް، ހާއްސަކޮށް ފައިނަލް މެޗްތަކުގަ. އެހެން މިރޭވެސް އަޅުގަނޑުމެންނަށް މި ފެނިގެންދަނީ އެގޮތުން ތަފާތު މެޗެއް މިރޭވެސް. އާދެ، އޯކިޑް ޓީމުގެ ޓައިމް އައުޓް މިހާރު މިދަނީ. ދެވަނަ ޓެކްނިކަލް ޓައިމް އައުޓް، ސޮރީ. މާފްކުރައްވާ، ދެވަނަ ޓެކްނިކަލް ޓައިމް އައުޓްގެ ގަޑި މި. ދެ ޓީމު ހަމަޖެހިލަން ވަރަށް ރަނގަޅު ވަގުތުކޮޅެއް މި ލިބުނީ. ޓައިމް އައުޓަށްފަހު އަނެއްކާވެސް ދެ ޓީމު ކޯޓް ކުޅުމުގެ ތެރެއަށް ކޯޓް. މި ދެ ޓީމް ސެމީ ފައިނަލަށް އަންނަން ކުޅުނު މެޗުގަ ވެސް ފަސްޓް ސެޓަށް ގޮސްގެން މޮޅުވީ، މޮޅުވެފަ އޮތީ އޯކިޑް. އެއީ ފަސްޓް ސެޓަށް ގޮސްގެން. އެކަމު ފުރަތަމަ ދެ ސެޓު ހޯދީ ކެމްޕޯއިން. ހޯދާފަ ފަހުން އޯކިޑުން ފަހަތުން އަރާ ދެ ސެޓު ހޯދީ. ހޯދާ ފަސްޓް ސެޓަށް ގެންގޮސްގެން ފަސްވަނަ ސެޓުގަ، ފަސްވަނަ ސެޓުގަ ވެސް ވަރަށް ބޮޑު ލީޑެއް ކެމްޕޯއިން ހޯދާފަ އޮއްވަ އޯކިޑުން، އެހެން ނަމަވެސް އެ ސެޓު ހޯދާގެން އެ މެޗުން މޮޅުވި. ދެންމެ ކެމްޕޯއިން ކުރި ސަރވިސް ބޭރަށް، ކޮޅުން ބޭރަށް، އިސްމާލް ރިފާ ޖާޒީ ނަމްބަރު 9 ކުރި ސަރވިސް ކޮޅުން ބޭރަށް. އެހެންކަމުން އޯކިޑަށް މިއޮތީ ސަރވިސް ދީފަ، އޯކިޑުން ސަރވިސް މިކުރީ އަޙްމަދު އަލީ ޖާޒީ ނަމްބަރު 12 ކުރި ސަރވިސް ކުޅުމުގެ ތެރެއިން އަނެއްކާވެސް ލިބުނީ، ކުޅުމުގެ ތެރެއިން އަނެއްކާވެސް ލިބުނީ އޯކިޑަށް. ލިބުނީމަ އޯކިޑުން ވަރަށް ރަނގަޅު ހަމަލާއެއް އަތުގަ ޖަހާ ބޭރުކޮށްލި ޝާމިލް އާދަމް ޖާޒީ ނަމްބަރު 11. އެހެންކަމުން އޯކިޑަށް މިހާރު މިއޮތީ ޕޮއިންޓެއް ލިބިފަ. އަނެއްކާވެސް އަޙްމަދު އަލީ ޖާޒީ ނަމްބަރު 12 ސަރވިސް ކުރި ސަރވިސް ނިޒާރު ރިސީވް ކޮށްފަ ވަރަށް ބާރު ހަމަލާއެއް ފޮނުވާލި. އެހެން ނަމަވެސް އަޙްމަދު އަލީ ވަރަށް ރަނގަޅު ޑިފެންސެއް ކޮށްގެން އަނެއްކާވެސް އެއޮތީ ކުޅުމުގެ ތެރޭގަ ބޯޅަ. ދެވަނަ ފަހަރަށް ހަމަ އެރިލީގަ ނިޒާރު ހަމަލާ ދިން. އެހެން ނަމަވެސް ކާމިޔާބުވާ ގޮތެއް ނުވި. ނިޒާރު ދިން ހަމަލާ އޭތި އޯކިޑުން ޑިފެންސް ކޮށްފަ އަނެއްކާވެސް އޯކިޑުން އެ ހަމަލާ މި ދިނީ. ކެމްޕޯގެ ކުޅުންތެރިން އަތުގަ ޖަހާ ބޭރުކޮށްލީ. އެހެންކަމުން އިތުރު 1 ޕޮއިންޓް. އަނެއްކާވެސް އަޙްމަދު އަލީ ސަރވިސް. ތިންވަނަ ހަމަލާ ނިޒާރަށް ޖެހިޖެހިގެން އެދިނީ. ތިން ފަހަރަށް އެދިނީ ސެޓަރު ނިޒާރަށް ޖާޒީ ނަމްބަރު 7. އެހެންކަމުން ނިޒާރު އެންމެ ފަހު ޗާންސުގަ އޭނަ އަތުގަ ޖަހާ ބޭރުކޮށްލައިގެން ސައިޑް އައުޓެއް. ސަރވިސް ކުރަނީ މުހައްމަދު ރަނޭޝް، ޖާޒީ ނަމްބަރު 3. ރަނޭ ކުރި ސަރވިސް އޯކިޑް ޓީމުން ސާމިލް ޖެހި ބޯޅަ ބްލޮކް ކުރި މިފަހަރު އައިމަންއާ ޝައްމޫނާ ދެމީހުން ވެގެން ބްލޮކް ކޮށްގެން އަނެއްކާވެސް ލީޑް ފުޅާ ކުރީ 5 ޕޮއިންޓަށް، 18-13. ވަރަށް ރީތިކޮށް ބްލޮކް ކޮށްލީ ދެމީހުން ވެގެން. އޯކިޑް ޓީމު ގެއްލިފައި ލީޑް، ގެއްލުނު ސްކޯތައް ހޯދަން މަސައްކަތް ކުރަނީ. 16-10 6 ޕޮއިންޓުގެ ލީޑެއް ކުރިން ލީފައި މިހާރު 18-13 5 ޕޮއިންޓަށް ތިރިވި. މަޑުމަޑުން ސްކޯ ކާރިކުރަން އޯކިޑުން ގެންދަނީ މަސައްކަތް ކުރަމުން. ރަނޭ ކުރި ސަރވިސް، ރަނޭޝް ކުރި ސަރވިސް މިދިޔައީ ބޭރަށް ގޮސްގެން އަނެއްކާވެސް އޯކިޑަށް އަނެއްކާވެސް އިތުރު ޕޮއިންޓެއް. ރަނޭޝް ކުރި ސަރވިސް ބޭރަށް ގޮސްގެން. މިހާރު ސިނާން ސަރވިސް ކުރަނީ އޯކިޑް ޓީމު. ސިނާ ކުރި ސަރވިސް ވަރަށް އުނދަގުލުން ނިޒާރު ޖެހި ބޯޅަ ނެގި. ސާމިލް އެޓޭކް ވަރަށް ރީތިކޮށް ކޯޓު ހުސްތަނަކަށް. އާދެ، ކެމްޕޯގެ ލިބަރޯ މުހައްމަދު އާސިފް ޑައިވް ކޮށްގެން ނެގޭތޯ މަސައްކަތް ކުރި. އެހެންނަމަވެސް އެ ބޯޅަ ވަރަށް ރީތިކޮށް ހުސްތާކަށް ޖަހާލައިގެން ޕޮއިންޓް ނެގީ ސާމިލް އާދަމް. އަދި މިހާރު 15-18. 3 ޕޮއިންޓަށް ކުޑަވި ލީޑު. އެއްވަރު ކުރަން 3 ޕޮއިންޓަށް ވި. އަނެއްކާވެސް ސަރވިސް ސިނާން. މިފަހަރުވެސް މިއޮތީ ޕޮއިންޓް ލިބިފަ އޯކިޑަށް. އެއީ އޯކިޑް ކުރި ސަރވިސް ކެމްޕޯއަށް އޭތި ހަމަލާ ނުދެވުނު. އެމީހުން ކެމްޕޯއަށް ހަމަލާ ދިނީ ސީދާ ނެޓުގަ ޖެހުނު. އެހެންކަމުން އޯކިޑަށް މިއޮތީ އެ ޕޮއިންޓް ލިބިފަ. އަނެއްކާ ސަރވިސް މިކުރީ އޯކިޑުން. ކުރި ސަރވިސް މިފަހަރުވެސް މިއޮތީ ކެމްޕޯއަށް ރިސީވް ކޮށްފަ ވަރަށް ރަނގަޅަށް ސެޓް ކޮށްދިން. އެހެންނަމަވެސް ޝައްމޫން އަލީ ބޯޅަ ބޭރަށް ޖެހި، ޝޮޓް ޖެހި، އަރިމަތިން ބޭރަށް. އެހެންކަމުން މިހާރު މިއޮތީ 1 ޕޮއިންޓުގެ ލީޑެއް ކެމްޕޯގެ ހަމައެކަނި މިއިނީ. 17-18. ސަރވިސް ކުރަނީ އޯކިޑުން. ކުރި ސަރވިސް އަނެއްކާވެސް މިއޮތީ ޕޮއިންޓެއް ލިބިފަ. އެހެންވީމަ މި ރެލީ، މިފަހަރު މި ސައިޑް އައުޓުގަ، މި އެންމެ ފަހުން ކުރި ސައިޑް އައުޓުގަ ވިދިވިދިގެން 3 ޕޮއިންޓް ވެ ނެގި. އޯކިޑުން ވިދިވިދިގެން 3 ޕޮއިންޓް ނެގި. އެހެންކަމުން މިހާރު ކޯޗް ވަރަށް ރަނގަޅު ގަޑީގަ މިހާރު މިއޮތީ ޓައިމް އައުޓެއް ނަގާފަ. މިއަދުގެ ކުޅުމަށް ބަލާއިރުގަ މި ކެމްޕޯ ޓީމުން ތަންކޮޅެއް ޕްރެޝަރގަ ތިބިހެން އަޅުގަނޑުމެންނަށް އެބަ ހީވޭ. އެއީ ވިދިވިދިގެން ކުރި ދެ ސަރވިހެއް ވެސް ކޮޅުން ބޭރަށް ގޮއްސަ އެބަހުރި. މިކަހަލަ ފައިނަލް މެޗެއްގަ ސަރވިސް މިސްކުރާ ކަމުގަ ވާނަމަ ފުދޭވަރަކަށް އުނދަގޫވާނެ ގޭމް ވިންވާން. އެގޮތުން ވަރަށް ބޮޑު ލީޑެއްގަ ފުރަތަމަ އޮތީ ކެމްޕޯ އޮއްވާ، ފަހަތުން ވަރަށް ރަނގަޅަށް ބަނޑޮސް ޓީމް ވޯކާ ވަރަށް ރަނގަޅަށް، ޓީމް ވޯކާ އެއްކޮށް ކުޅުންތެރިންގެ ބޭނުން ހިފައިގެން، ހުރިހާ ކުޅުންތެރިންގެ ބޭނުން ހިފައިގެން ވަރަށް ރަނގަޅަށް، ވަރަށް ރަނގަޅު ގޭމަކަށް މިހާރު އަޅުވައިގެން އެމީހުންގެ ގޭމް ރަނގަޅަށް މިހާރު ކުޅެމުން ދާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އޭގެ ހެއްކަކީ އެވަރުގެ ބޮޑު ލީޑެއް އިންދާ އެ ލީޑު މިހާރު މިއޮތީ އެއްވަރު ކޮށްފަ. އަނެއްކާވެސް ފަހަތުން އަރާ ސްކޯ އެއްވަރުކޮށްފަ ލީޑު މި ނެގީ. ވަރަށް ފޯރިގަދަވެގެން މިދަނީ. އޯކިޑްގެ ސަޕޯޓަރުން ހަމަ ކެކި އަރަނީ. ވަރަށް ފޯރިގަދަވެގެން މިދަނީ. އެއީ ވަރަށް ބޮޑު ލީޑެއް އޮއްވާ ކެމްޕޯ ވަރަށް ބޮޑު ލީޑެއް ނަގާފަ އޮއްވާ އޯކިޑް އެޖެންސީ ފަހަތުން އަރާ އެއްވަރުކޮށް އަދި ކުރިއަށް މިހާރު ލީޑެއް ނެގީ، 1 ޕޮއިންޓުގެ ލީޑެއް ނެގީ. ސަރވިސް އަހްމަދު އަލީ ކުރި ސަރވިސް ބޭރަށް ގޮސްގެން އަނެއްކާވެސް ސްކޯ އެއްވަރުވީ 19-19. އެއްވަރުވީ. އޯކިޑުން ބަދަލެއް ގެންނަން ތައްޔާރުވާތަން ފެނޭ. މި ގިނަ ފަހަރަށް މި ފަހަތުން އަރާ އެއްވަރު ކޮށްފިނަމަ، އެއްވަރު ކުރާ ޓީމަކަށް ގިނަ ފަހަރަށް ސެޓް ލިބެނީ. ފަހަތުން އަރާ ޓީމަކަށް ގިނަ ފަހަރަށް އެޑްވާންޓޭޖް އޮންނަނީ. އެހެންނަމަވެސް ހަމަ ސެޓް ނިމުނީމަ ނޫނީ ނޭނގެ ދަންނަވާކަށް ސެޓް ގެންދާނީ ކޮން ޓީމެއްކަން. އަދި އަމްދު މިހާރު އޮތީ ވަރަށް ބޮޑަށް އެއްވަރުކޮށް ދެ ޓީމުން ކުޅެމުން މި ގެންދަނީ މިހާރު. ޝައްމޫނު ޖެހި ބޯޅަ ބްލޮކްގަ ޖެހިފަ ބޭރަށް ދިޔައީ. އެހެންކަމުން އަނެއްކާވެސް ކެމްޕޯ 1 ޕޮއިންޓުގެ ލީޑެއް މި ނެގީ. 20-19. ކެމްޕޯއަށް ސްކޯއެއް ލިބުނީ. ސަރވިސް ކުރަނީ ނިޒާރު. ނިޒާރު ކުރި ސަރވިސް، އޯކިޑުން ވަރަށް ރަނގަޅު ހަމަލާއެއް އޯކިޑުން މި ދިނީ. އެއީ އަވަސް ބޯޅައެއް ދެންމެ އެ ޖެހީ، އެއަށް މި ކިޔަނީ ކުރު ޝޮޓެއް. އެ ޖާޒީ ނަމްބަރު 5 މީނަކީ ވަރަށް ރަނގަޅަށް މެދުން އެޓޭކް ކުރާ ކުޅުންތެރިއެއް. ވަރަށް އުނދަގޫވާނެ ބްލޮކް ކުރަން. އޭނައާ އެއްކޮށް ނާރާފި ކަމަށް ވަނިއްޔާ ވަރަށް އުނދަގޫވާނެ އޭތި ބްލޮކް ކުރަން. އެހެންކަމުން މިހާރު މިއޮތީ އަނެއްކާވެސް ލީޑު އެއްވަރުވެފަ މިހާރު މިއޮތީ. ދެން މިހާރު އޯކިޑް ޓީމު މިހާރު މިއޮތީ ދެ ކުޅުންތެރިން އެއްފަހަރާ ޗޭންޖް ކޮށްފަ މިއޮތީ. މިހާރު 4، މީ ސެޓަރެއް. ޖާޒީ ނަމްބަރު 4 ކުރި ސަރވިސް. ކެމްޕޯއިން އެޓޭކް ދިނީ، އެހެން ނަމަވެސް އެ ދިން ހަމަލާ އޯކިޑް ޓީމު މިއޮތީ ބްލޮކް ކޮށްފަ. ބްލޮކް ވެގެން ޕޮއިންޓެއް ނަގާފަ އޮތީ. ބްލޮކަކުން ސީދާ ޕޮއިންޓެއް އެނެގީ. އަނެއްކާވެސް ސަރވިސް މިއޮތީ އޯކިޑަށް. އޯކިޑް 1 ޕޮއިންޓް ލީޑެއްގަ މިހާރު މިއޮތީ 21-20. ސަރވިސް، ކުރި ސަރވިސް، ޖާޒީ ނަމްބަރު 4 ކުރި ސަރވިސް މިއޮތީ ބޭރަށް އިނގޭތޯ. މުހައްމަދު ފަތީން ކުރި ސަރވިސް ކޮޅުން ބޭރަށް މިއޮތީ ގޮސް. އެހެންކަމުން ކެމްޕޯއަށް މިއޮތީ އިތުރު 1 ޕޮއިންޓް ދީފަ. ކެމްޕޯއިން ސަރވިސް ކުރަނީ ޖާޒީ ނަމްބަރު 5، އައިމަން. ކުރި ސަރވިސް، މާ ރަނގަޅު ހަމަލާއެއް އޯކިޑަކުން އޭކަށް ނުދެވުނު. އެހެންނަމަވެސް ކުޅުމުގެ ތެރޭގަ ބޯޅަ މިއޮތީ. އެ ރެލީގަ ބޯޅަ އަނެއްކާވެސް މި ލިބުނީ، މާ ރަނގަޅު ހަމަލާ އޯކިޑް ނުދެވުމުގެ ސަބަބުން ލިބުނީ ކެމްޕޯއަށް. ކެމްޕޯއަށް ލިބުނު ހަމަލާ ކެމްޕޯ އެޓޭކް ދިން އިރުގަ އޯކިޑްގެ ޖާޒީ ނަމްބަރު 11 ޝާމިލް ކުރި ބްލޮކަކުން އެއޮތީ ޕޮއިންޓެއް އަނެއްކާވެސް ދީފަ. އެހެންކަމުން ސައިރޯޓެ އިތުރު ޕޮއިންޓަކާ އެކު އެހެންވީމަ 22-21. ސަރވިސް ކުރަނީ ޖާޒީ ނަމްބަރު 11 ޝާމިލް. އަދި ފުރަތަމަ ސެޓު މިދަނީ ވަރަށް ފޯރިގަދަކޮށް، އަދި ފަހުކޮޅު މިދަނީ ވަރަށް އެއްވަރުކޮށް، އަދި މި ސެޓް ނިމިގެން ދާނީ ވަރަށް އެއްވަރުކޮށް ކަމަށް ފެންނަނީ. އަދި 22-21 މިހާރު ސްކޯއަކީ. އޯކިޑް ކުރީގަ މިއޮތީ 1 ޕޮއިންޓުން. ހަމަ ދެކޮޅުން ވެސް ސައިޑް އައުޓް ކޮށްގެން އެއްވަރު ކުރަމުން މިދަނީ. ޝާމިލް ކުރި ސަރވިސް ވަރަށް މަޑުން ކުރި އާދައިގެ ގޮތަކަށް. އެހެން ނަމަވެސް ސްކޯއެއް ލިބިއްޖެ. ބްލޮކް ކޮށްގެން އަހުމަދު އަލީ އާ ސިންޑި ހުސެން ސައީދު ދެމީހުން ބްލޮކް ކޮށްގެން ޝައްމޫނު ޖެހި ބޯޅަ ވަރަށް ރީތިކޮށް ބްލޮކް ކޮށްލައިގެން ޕޮއިންޓް މިނެގީ. އެހެން ޕޮއިންޓް ލިބުނީ ކެމްޕޯއަށް. ނެޓުގަ ޖެހުނީ ކަމަށް ރެފްރީ ދެއްކެވި. އެހެންކަމުން 22-22 ސްކޯ އެއްވަރުވެގެން ޝައްމޫންގެ ސަރވިސް އަހުމަދު އަލީ ޖެހި ބޯޅަ ބްލޮކް ކޮށްފަ، ޑިފެންސް ކޮށްފި. އެޓޭކްގަ ނިޒާރު، ނިޒާރު ޖެހި ބޯޅަ ނެޓަށް، ނިޒާރު ޖެހި ބޯޅަ މަޑުމަޑުން ނެޓަށް ދިޔައީ. ނެޓަށް ގޮސްގެން ސައިޑް އައުޓް ވެގެން 23-22. 1 ޕޮއިންޓްގެ ލީޑް އޯކިޑް ޓީމްގަ މިއޮތީ. އާދެ، ސެޓު ނިންމަން 2 ޕޮއިންޓް. މީ ވަރަށް މުހިއްމު ޕޮއިންޓެއް. ހުސެން ސައީދު ސަރވިސް. އޯކިޑުން ކުރި ސަރވިސް، އޯކިޑުން ކުރި ސަރވިސް އަނެއްކާވެސް ލިބުނީ ހަމަ އޯކިޑަށް. މި ކެމްޕޯއަށް އެ ހަމަލާ ނޫފެއްދިގެން މިހާރު މިއޮތީ 26-22. ސެޓު ނިންމަން އެންމެ ޕޮއިންޓެއް އިނގޭތޯ. ސެޓް ނިންމަން އެންމެ ޕޮއިންޓަކަށް ވެފަ މިއޮތީ. ސަރވިސް މިކުރަނީ އޯކިޑް ސްޕޯޓްސް ކްލަބުން ޓީމުގެ ކެޕްޓަން. ކުރި ސަރވިސް، ކެމްޕޯއިން ނިޒާރު ދިފާއު ކުރީ އޭތި، ރިސީވް ކުރި، ރިސީވް ކޮށްފަ އެ ބޯޅަ އޭނަ އެޓޭކެއް ނުކުރޭ. އޭތި ބޯޅަ އޯކިޑް ކޯޓް ތެރެއަށް ބޯޅަ ވައްޓާލި. އެހެންކަމުން އޯކިޑް ކުޅުންތެރިންނަށް އެ ބޯޅަ ނުނެގުނީ. އެހެންކަމުން މިހާރުގެ ސްކޯއަކީ މިއޮތީ ކެމްޕޯއަށް 23، އޯކިޑަށް 26. މިހާރު މިއޮތީ އެކަމް ސެޓު ޖަހާނެ ފުރުސަތު މިހާރު މިއޮތީ އޯކިޑަށް ލިބިފަ. އެއީ ކެމްޕޯއިން ސަރވިސް ކުރަނީ. މެޗު ނިންމަން މިއޮތީ ހަމަ އެންމެ ޕޮއިންޓަކަށް ވެފަ އޯކިޑަށް. ވަރަށް ރަނގަޅު ސަރވިސްއެއް. ކުރި ސަރވިސް، ކުރި ސަރވިސް ކެމްޕޯއަކަށް އޭތި އަނެއްކާވެސް ކުޅުމުގެ ތެރެއިން ގޮސް ކެމްޕޯއަށް އޭތި ރަނގަޅު އެޓޭކަށް އެ ބޯޅައަށް ނުހެދުނު. އެހެންކަމުން މިހާރު މިއޮތީ އޯކިޑަށް 1 ޕޮއިންޓް ލިބިގެން އޯކިޑަށް 25 ގޭމް ޕޮއިންޓް. އެހެންކަމުން އޯކިޑަށް މި ސެޓް މިއޮތީ ދީފަ. މި 23-25. ދާދި އެއްވަރެއްގަ ދެ ޓީމް ވެސް ކުޅެމުން މިދަނީ. ކުޅުމުން އަޅުގަނޑުމެންނަކަށް ވަކި ޓީމެއް މޮޅުކަމެއް އަޅުގަނޑުމެންނަކަށް އަދި ފާހަގައެއް ނުކުރޭ. ހަމަ ދާދި އެއްވަރަކަށް ދެ ޓީމް ވެސް ކުޅެމުން މިދަނީ. ސެޓް ވަރަށް ފޯރި ގަދަކޮށް މިދިޔައީ 23-25ން. އޯކިޑް މި ނެގީ ލީޑް. އާދެ، ކުޅުމަށް ބަލާއިރުގަ، ފުރަތަމަ ސެޓް ސަލީމް ކިހިނެއްތޯ މި ދިޔައީ؟ ކިހިނެއް ކަމަށްތޯ ފެންނަނީ މި؟ ފުރަތަމަ ސެޓު ގޭމް ފެށިއިރުގަ ވަރަށް ރަނގަޅަށް ކެމްޕޯއިން ކުޅެމުން ދިޔަ. ދެން އޭރުގަ އޯކިޑް ޓީމަކަށް މާ ރަނގަޅަކަށް ކުޅުން އެމީހުންގެ ގޭމް ކުޅެވޭ ގޮތެއް ނުވޭ. އެހެންކަމުން 5 ޕޮއިންޓް ލީޑެއްގަ އިނީ ފުރަތަމަ. އެހެން ގޮސް މި ގޮސް 11 ދިޔައިރުގަ ވެސް ލީޑު ކާރިކުރި. އަނެއްކާ އެހިސާބުން ކެމްޕޯ އަނެއްކާވެސް ލީޑު ފުޅާކުރި. ފުޅާކޮށް 4-5 ޕޮއިންޓެއްގެ ލީޑެއް އޭރުގަސް އިން އެހިސާބުން. އެކަމަ އެހިސާބުން ވީގޮތަކީ ކެމްޕޯގެ ކުޅުންތެރިން އެ ރާވާފަ އިންނަ ގޭމުގަ އެމީހުންނަށް އޭތި ހަމަލާ އެތަނަށް ނުދެވިގެން އޯކިޑަށް މި އެތަނުން ފުރުސަތު ލިބިގެން ދިޔަ. އޯކިޑް ވިދިވިދިގެން 4 ޕޮއިންޓް އެތަނުން ނެގި. އެއް ޓައިމް އައުޓް ވެސް ނެގި ކެމްޕޯއިން. ޓައިމް އައުޓެއް ނެގި ކަމުގަ ވިޔަސް އެމީހުންނަކަށް އެ ޓައިމް އައުޓް ވެސް ބޭނުމެއް ނުހިފުނު. އެ ސައިޑް އައުޓެއް ނެހެދުނު. އެހެންކަމުން އެއްވަރު އެއްވަރުވެގެން ދިޔައީ އެހިސާބުން. ސްކޯ އެއްވަރު އެއްވަރުވެގެން ދިޔައީ. އެހެންކަމުން އެހިސާބުން ސެޓުގެ ލީޑް ނަގާ، ސެޓުގެ ލީޑް ހޯދީ އޯކިޑުން. ތަރި މިރޭގެ މި މެޗުގަ އެހާ ރަނގަޅަކަށް މި ދެ ޓީމެއް ފުރަތަމަ ފެށިއިރުގަ މި ފުރަތަމަ އެކަމަ މި ގާތްގަނޑަކަށް 2 ޕޮއިންޓް 3 ޕޮއިންޓަކާ ހިސާބުން މި ކެމްޕޯއިން ކުޅުން ރަނގަޅު ކުރި. ރަނގަޅުކޮށް 5 ޕޮއިންޓް ލީޑެއް ގެސް އިނދެފަ. އެކަމަ ސެޓް ނިންމަން ދިޔައިރުގަ އޯކިޑުގެ ޓީމް މާބޮޑަށް ރަނގަޅުކޮށްގެން ސެޓު ހޯދި. ރަނގަޅު ވާހަކައެއް. ފުރަތަމަ ސެޓުގަ ކެމްޕޯ ޓީމުން ފުރަތަމަ ސެޓުގަ ލިބުނު ލީޑު ކޮންސެންޓްރޭޓް ކޮށްގެން ސެޓަށް ކޮންސެންޓްރޭޓް ނުކުރެވިގެން އެ ދިޔައީ ގެއްލިގެން. ހަގީގަތުގަ 6 ޕޮއިންޓް ވަރު ލީޑް ލިބުނީމަ އެ ސެޓު އަތުލެވެން ޖެހޭނެ ސެޓެއް އެއީ. އެހެން ނަމަވެސް ކުޅުންތެރިންނަށް އެ ސެޓުގަ ކޮންސެންޓްރޭޝަން ބަހައްޓަން ވާވަރަށް ނުބެހެއްޓިގެން އެ ދިޔައީ. ދެވަނަ ސެޓަކަށް ތައްޔާރުވާއިރުގަ ދެ ޓީމުން ވެސް އެއް ކުޅުންތެރިންތަކެއް ބަދަލެއް ނެތް ފެންނާކަށް. އެހެން ނަމަވެސް މަގާމްތައް ކޮންމެސް ވަރަކަށް ބަދަލުކޮށްފަ ހުރި ކަމުގަ ވިޔަސް ހަމަ އެއް ކުޅުންތެރިންތަކެއް ދެ ޓީމުގަ ވެސް ތިބި. ކުޅުންތެރިން ބަދަލުކޮށްފައެއް ނުވޭ. އެހެން ނަމަވެސް މަގާމް ކޮންމެސް ވަރަކަށް ބަދަލުކޮށްލާފަ އެބައި އޯކިޑްގެ ޓީމު. އަދި ފުރަތަމަ ޕޮއިންޓް މިގެންދިޔައީ މިފަހަރު ކެމްޕޯއިން. ކެމްޕޯއިން ސަރވިސް ކޮށްފަ ބްލޮކް ކޮށްގެން ފުރަތަމަ ޕޮއިންޓް މިގެންދިޔައީ. އަދި ކެމްޕޯގެ ފެށުން ފެންނަނީ ރަނގަޅުކޮށް. ފުރަތަމަ ސެޓުގައި ލީޑް ނެގީ ވަރަށް ރަނގަޅަށް ކުޅެމުން އައިސް. އެހެންނަމަވެސް ސަލީމް ވިދާޅުވި ހަމަ ފަހުކޮޅުގަ ރަނގަޅަށް ނުކުޅެވިގެން ގޮސް ސެޓު ގެއްލުނީ. ނިޒާރު ޖެހި ބޯޅަ ވަރަށް ރީތިކޮށް އޯކިޑްގެ ޓީމުން ބްލޮކް ކޮށްގެން މިފަހަރު ޕޮއިންޓް އަނެއްކާވެސް ގެންދިޔައީ. 1-1. ޑީންސް އޯކިޑް އޭޖެންސީގެ ޓީމް 1. ސެޓަރު، ޑީންސް އޯކިޑް އޭޖެންސީގެ ސެޓަރު ސަރވިސް ކުރަނީ. ޑީންސުން ސަރވިސް ކުރަނީ މުހައްމަދު ޝާން، ޖާޒީ ނަމްބަރު 8. ޓީމުގެ ސެޓަރު ކުރި ސަރވިސް. ކެމްޕޯއިން އަނެއްކާވެސް ރަނގަޅު ހަމަލާ. އެހެންނަމަވެސް އެ ހަމަލާ ޑިފެންސް ކުރި. އޯކިޑުން ޑިފެންސް ކޮށްފަ އަނެއްކާވެސް ކުޅުމުގެ ތެރެއިން ވަރަށް ދިގު ރެލީއެއް، އަނެއްކާވެސް ކުޅުމުގެ ތެރެއިން ޝައްމޫ ޑިފެންސް ކުރި، ޑިފެންސް ކޮށްފަ އެ ނެގި ބޯޅަ. އަނެއްކާވެސް ވަރަށް ރަނގަޅު ބްލޮކެއް. ނިޒާރު ދިން ހަމަލާ ވަރަށް ރަނގަޅު ބްލޮކެއް އެ ކުރީ އޯކިޑް ޓީމުން، ޖާޒީ ނަމްބަރު 10 އެ ޓީމުގެ ސެންޓަ ބްލޮކަށް. މިރޭ ތަރި ވަރަށް ބޮޑަށް ފެނޭ އެބަ ނިޒާރުގެ ގިނަ އެޓޭކްތައް ބްލޮކް ވާތަން. ކިހިނެއްބާއޭ ވަނީ؟ އަނެއްކާވެސް މިއޮތީ އޯކިޑް ޓީމަށް އިތުރު ޕޮއިންޓެއް ހޯދާ ސާޖިދް ވަރަށް ރަނގަޅު އެޓޭކެއް ކޮށްގެން ކޯޓުގެ މެދަށް ވަރަށް ބާރު ހަމަލާއެއް ފޮނުވާލާގެން އިތުރު 1 ޕޮއިންޓް މިއޮތީ. 2-2 މިހާރު މިއޮތީ މި ސެޓުގަ ކޮންމެ ކޮޅަކަށް ވެސް 2. އޯކިޑުން ކުރި ސަރވިސް ކެމްޕޯއިން ރިސީވް ކުރި، ކެމްޕޯއިން ރިސީވް ކޮށްފަ، ކެމްޕޯއިން ރަނގަޅު ހަމަލާއެއް ނުއުފެއްދުނީ، އެހެންކަމުން އެ ބޯޅަ ޑިފެންސް ކުރި، އޯކިޑުން ޑިފެންސް ކޮށްފަ އަނެއްކާވެސް އޭތި ހަމަލާއެއް ފޮނުވާލަން ކޯޓުގެ މެދު ތެރެއަށް މި ފެނުނީ. މިހާރު ތަރި ބޮޑަށް ފެންނަނީ ޓީމުގެ މެދުތެރެސް ވަރަށް ބޮޑަށް ހުސްވެފަ އޮންނަތަން އެބަ ފެނިގެން އެބަދޭ. ކެމްޕޯ ޓީމުގެ މެދުތެރެ. މެދުތެރެ ވަރަށް ބޮޑަށް ހުސްވެފަ އޮންނަތަން އެބަ ފެނޭ. އެ ދެ ބޯޅަ ބޯޅަ މިހާރު މި ސެޓުގަސް ވެއްޓިއްޖެ މެދަށް. ޑިފެންސްގަ މެދުތެރެ ކޮންމެސް ވަރަކަށް ހުސްވާތަން އެބަ ފެނޭ ސަލީމް ތިބުނުވިހެން. އެހެން އެއާ ހިލާފަށް އޯކިޑް ޓީމުން މެދުތެރެ ވަރަށް ރީތިކޮށް ބަލަހައްޓަމުން ދަނީ. އާދެ، ސާޖިދް އެޓޭކް ކުރި ކޮޅުން ނިޒާރާ ދިމާލުން ނިޒާރު ބްލޮކަކަށް ނާރާ. އެހެންކަމުން އޯޕަން އެޓޭކެއް ލިބުނީ ސާޖިދް، މުހައްމަދު ސާޖިދް. އާދެ، އޯކިޑް އޭޖެންސީގެ ނަމްބަރު 6، ނެޝަނަލް ޓީމް ކުޅުންތެރިއެއް ސާޖިދް. ވަރަށް ރީތިކޮށް ޖަހާފަ ހަމަ ސަލީމް އެބުނުވިހެން ކެމްޕޯ ޓީމްގެ މެދުތެރެ ހުސްކޮށް އޮތީ. މެދުތެރެއަށް ބޯޅަ ޖަހަން ސްކޯއިން ގެންދިޔައީ 4-2. މި ސެޓް މިދަނީ ދެވަނަ ސެޓާ ހިލާފަށް، ފުރަތަމަ ސެޓާ ހިލާފަށް ދެވަނަ ސެޓުގަ މިދަނީ ކުރީބައިގަ އޯކިޑް ޓީމުން ލީޑް ހޯދަމުން. އާދެ، 5-2، 3 ޕޮއިންޓުގެ ލީޑެއް އޯކިޑުން މި ނެގީ. މިހާރު މިއޮތީ އޯކިޑު 3 ޕޮއިންޓުގެ ލީޑެއްގަ، ކެމްޕޯއަށް 2-5 މިއޮތީ. ސަރވިސް ކުރަނީ އަހުމަދު އަލީ، ޖާޒީ ނަމްބަރު 12. މި ސައިޑް އައުޓުގަ މީނަ ކުރާ ތިންވަނަ ސަރވިސް މީނަ މި ކުރަނީ. ވިދިވިދިގެން 3 ޕޮއިންޓް އެ ނެގީ އެތަނުން. ވިދިވިދިގެން 2 ޕޮއިންޓް ނެގީ. ދެވަނަ ސަރވިސް، ތިންވަނަ ސަރވިސް މީނަ ކުރާ. އެހެންކަމުން 2 ޕޮއިންޓް މިހާރު ލިބިފައި އޮތީ. އެހެންނަމަވެސް 12 ހަމަ އޭނަ، އަހުމަދު އަލީ ކުރި ސަރވިސް މިފަހަރު އެދިޔައީ ކޮޅުން ބޭރަށް. އެހެންކަމުން މިއޮތީ ކެމްޕޯއަށް އިތުރު 1 ޕޮއިންޓް ލިބިފަ. ކެމްޕޯއަށް 3، އޯކިޑަށް 5. ސަރވިސް ކުރަނީ މުހައްމަދު ރަނޭޝް، ޖާޒީ ނަމްބަރު 3. ޓީމުގެ ސެޓަރ. ވަރަށް ރަނގަޅު ސަރވިސްއެއް. ކުރި ސަރވިސް، އޯކިޑުގެ ލިބަރޯ ކުޅުންތެރިޔާ ޖާޒީ ނަމްބަރު 9 އަދީލް ވަރަށް ރަނގަޅަށް ރިސީވް ކޮށްފަ ހަމަލާދޭން އޭތި ހަމަލާއެއް އުފެއްދި. އެހެންނަމަވެސް އޯކިޑުން ދިން ހަމަލާ ދިޔައީ ބޭރަށް. އެހެންކަމުން މިއޮތީ ކެމްޕޯއަށް އިތުރު 1 ޕޮއިންޓް ލިބިފަ. އަނެއްކާވެސް އެހެންކަމުން މުހައްމަދު ރަނޭޝް ކުރި ސަރވިސް، މުހައްމަދު ރަނޭޝް ކުރި ސަރވިސް، އޯކިޑުން އޭތި ރިސީވް ކޮށްފަ، އެ ބޯޅަ ރިސީވް ކޮށްފަ، ވަރަށް ރަނގަޅު ހަމަލާއެއް އުފައްދައިގެން މިއޮތީ ސައިޑް އައުޓެއް ހަދާ ޕޮއިންޓެއް ލިބިފަ. އެހެންކަމުން އޯކިޑަށް 6، ކެމްޕޯއަށް 4. ކެމްޕޯ ޓީމުން ކޮންމެސް ވަރަކަށް ހަމަޔަކަށް ނޭޅި ދާތަން ފެނޭ. ކެމްޕޯ ޓީމް ފުރަތަމަ ސެޓުގަ ކުޅުނު ގޮތާ ހިލާފަށް ކޮންމެސް ވަރަކަށް ރޫޅިގެން ދާތަން ފެނޭ. ހަމަޔަކަށް އަޅުވަން ވަރަށް ބޮޑަށް ނިޒާރު މަސައްކަތް ކުރަނީ. ނިޒާރުގެ އެޓޭކަކުން ސްކޯއެއް މި ލިބުނީ ކެމްޕޯ ޓީމަށް. ބަނޑޮސް ޓީމް ވަރަށް އެކުލަވައިގެން، ހާއްސަކޮށް ޑިފެންސްގަ ބަނޑޮސް ޓީމް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. ލިބަރޯ، އޯކިޑް އޭޖެންސީ ޓީމްގެ ލިބަރޯ ނަމްބަރު 9 އަހްމަދު އަދީލް. އަދީލް ވަރަށް ހާއްސަ ގޮތަކަށް ފާހަގަކުރެވޭ ޑިފެންސްގަ. ނިޒާރުގެ ސަރވިސް. އަނެއްކާވެސް އޯކިޑް އޭޖެންސީން ރަނގަޅު ޑިފެންސެއް އެ ފެނުނީ މުހައްމަދު ސާޖިދުގެ ފަރާތުން. ކެމްޕޯ ޓީމު ހަމަ ވަރަށް ބޮޑަށް ރޫޅިގެން މި ދަނީ. ޑިފެންސް ނުކުރެވިގެން އެދިޔައީ. އަހްމަދު އަލީ، އަހްމަދު އަލީ، އޯކިޑް އޭޖެންސީ އަހްމަދު އަލީ ބެކް ކޯޓުން ކުރި އެޓޭކެއް، ފަހަތު ކޯޓުން ކުރި އެޓޭކް މާ ބާރެއް ވެސް ނޫން. އެހެންނަމަވެސް ކެމްޕޯ ޓީމު ނިޒާރު ކާރިން ބޯޅަ ދިފާއު ނުކުރެވިގެން ސްކޯއެއް މި ނެގީ އަނެއްކާވެސް އޯކިޑް އޭޖެންސީގެ ޓީމު. 7-5، 2 ޕޮއިންޓްގެ ލީޑެއް. އޯކިޑް 7، ކެމްޕޯ 5. އޯކިޑުން ކުރި ސަރވިސް ކެމްޕޯއިން ރިސީވް ކޮށްފަ އަނެއްކާވެސް ކުޅުމުގެ ތެރެއިން ރަނގަޅު ހަމަލާއެއް ވެސް ބަޔަކު އަދިއެއް ނޫފެއްދޭ. އަނެއްކާވެސް ކުޅުމުގެ ތެރެއިން ދެވަނަ ފަހަރަށް އެ ލިބުނީ ކެމްޕޯއަށް. ލިބިގެން ކެމްޕޯއިން ވަރަށް ރަނގަޅު ހަމަލާއެއް އެދިނީ. ދީގެން އޭތި ސައިޑް އައުޓެއް. އެހެންކަމުން މިހާރުގެ ސްކޯއަކީ ކެމްޕޯއަށް 6، އޯކިޑަށް 7. އެ ދެ ޓީމުގެ ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު، ލިބަރޯއިންނަށް ބަލާއިރުގެ ރާއްޖޭގެ ވަގުތު ތިބި އެންމެ ރަނގަޅު ދެ ލިބަރޯ ކުޅުންތެރިން ދެ ޓީމުގެ ކުޅެމުން މިދަނީ. އެ ލިބަރޯއެއް އަޅުގަނޑުމެން މި ދަންނަވަނީ އެއީ ކޮންމެ ޓީމެއްގަވެސް އެ ޓީމުގެ ޖާޒީ ކުލަ ނޫން އެހެން ކުލައެއްގެ ޖާޒީ ލާން އެ އަރާ ކުޅުންތެރިޔަކީ އެ ލިބަރޯ ކުޅުންތެރިޔާ. އޭނައަށް ކުޅެވޭނެ ޓީމުގެ ވަރަށް ގިނަ ވަގުތު އޭނައަށް ހުރެވޭނެ ފަހަތުގަ. އޭނަ ކުރީ ޓޭޕަކަށް ހަމަލާދީ، ކުރީ ޓޭޕަށް އަރާ އޭނަ ކުރީ ޓޭޕުގެ މި ކުޅުމެއް ނުކުޅެވޭނެ. އޭނަ ހަމައެކަނި ކުޅެވޭނީ ޑިފެންސިވް ކުޅުން، ރިސީވްކޮށް އެކަންތައްތައް ކުރެވޭނެ. އެހެންކަމުން އޭނަ ވަރަށް ގިނަ ވަގުތު އިންނާނެ ކޯޓުގަ ހުންނަން އެ ޑިފެންސް ކުރަން ބޯޅަތައް. ދެން ތިބި އެހެން ކުޅުންތެރިންނަށް ބަލާއިރުގަސް ރާއްޖޭގަ މިވަގުތު ތިބި ނަން މަޝްހޫރު މޮޅެތި، މޮޅު ކުޅުންތެރިންތަކެއް މިރޭގެ މި މެޗުން ދެ ޓީމުގެސް ކުޅެމުން މި ދަނީ. އޭގެން ޖާޒީ ނަމްބަރު 11 އޯކިޑް ޓީމުގެ ޝާމިލް އާދަމަކީ އެއީ މިފަހަރު ރާއްޖޭގެ ހަވީރު ނޫހުން ހޮވާ އެންމެ މޮޅު ކުޅުންތެރިޔާގެ މަގާމުވެސް ލިބިފަ ހުރި ކުޅުންތެރިޔާ އެއީ. ދެން ކެމްޕޯއަށް ބަލާއިރު ޖާޒީ ނަމްބަރު 4، ޖާޒީ ނަމްބަރު 7 ނިޒާރު، ނިޒާރަކީ އެއީ މިދިޔަ އަހަރު، މިދިޔަ އަހަރުގެ ކުރީ އަހަރު ރާއްޖޭގެ އެންމެ މޮޅު ވޮލީ ކުޅުންތެރިޔާގެ މަގާމު ހަވީރުން ހޮވި، ވޮލީ ކުޅުންތެރިޔާގެ މަގާމް ލީފަ ހުރި ކުޅުންތެރިއެއް. އެހެންކަމުން ދެން ތިބި އެހެން ކުޅުންތެރިންނަކީ ވެސް ރާއްޖޭގެ ހަމަ މަޝްހޫރު ވަރަށް ހަމަ މޮޅު ފަސްޓް ޑިވިޝަނުގެ ގައުމީ ޓީމުގެ ކުޅުންތެރިން ހިމެނޭ ގޮތަށް ކުޅެމުންދާ މެޗެއް މި ދެ ޓީމު ތިބި ކުޅުންތެރިންނަކީ ވެސް މި. އެހެންކަމުން ސާވިސް މިހާރު މި ކުރަނީ އޯކިޑް ޓީމު މުހައްމަދު ސާޖިދު ކުރި ސާވިސް، ކުރި ސާވިސް ރޮޓޭޝަންގެ ކޮންމެސް މައްސަލައެއް ކަމަށް އޮފިޝަލުން ދައްކަނީ. އެހެން ނަމަވެސް ސެކަންޑް ރެފްރީ ދައްކަނީ އޯކިޑް ޓީމުގެ ރޮޓޭޝަން ފޯލްޓެއް ކަމަށް. އެއީ އެކަހަލަ ރޮޓޭޝަން ފޯލްޓެއް ވެއްޖެ ކަމަށް ވަނީ އިދިކޮޅަށް ސާވިސް ލިބޭނެ. އެހެންކަމުން އިދިކޮޅަށް އޮތީ ސާވިސް ލިބިފަ. އިދިކޮޅުން ސަމޫން ކުރި ސާވިސް، ސަމޫން ކުރި ސާވިސް އޯކިޑުން ރިސީވް ކޮށްފަ، އޯކިޑުން ވަރަށް ރަނގަޅު ހަމަލާއެއް ދިން. އެހެން ނަމަވެސް ކެމްޕޯއިން ބްލޮކް ކުރި. އެހެން ނަމަވެސް ބްލޮކް އެރި ކުޅުންތެރިޔާގެ އަތުގަ ޖެހިފަ އެ ބޯޅަ ބޭރަށް ދިޔައީ. އެހެންކަމުން މިއޮތީ އޯކިޑަށް އިތުރު ޕޮއިންޓެއް ލިބިފަ. ސާވިސް ކުރަނީ ޖާޒީ ނަމްބަރު 5 އޯކިޑް ޓީމު، އެ ޓީމުގެ ކެޕްޓަން. ކުރި ސާވިސް ކެމްޕޯއިން ރިސީވް ކުރި. އެހެން ނަމަވެސް ރިސީވް ތަންކޮޅެއް ބާރުވި، ތަންކޮޅެއް ބާރުވީމަ ރިސީވް ދިޔައީ ނެޓު ކާރިއަށް. އެހެންކަމުން ސެޓަރަށް އެ ބޯޅަ، އެޓޭކަރަށް އެ ސެޓު ކޮށްދެވިގެން ނުވި. އެހެންކަމުން އެ ބޯޅަ ސެޓް ނުކުރެވުނީ. މިހާރުގެ ސްކޯއަކީ ކެމްޕޯއަށް 7، އޯކިޑަށް 10. އޯކިޑް ސާވިސް ކުރި ސާވިސް ރިސީވް ކުރި ކެމްޕޯއިން. އެހެން ނަމަވެސް އެ ބޯޅަ ކެމްޕޯގެ ޖާޒީ ނަމްބަރު 9 ދިން ހަމަލާ ޖެހުނީ ނެޓުގަ ކަމަށް ރެފްރީ ދައްކަނީ. އެހެންކަމުން އެއީ ހަތަރުވަނަ ޓަޗެއް ކަމުގަ އޭނަ ދައްކަނީ. އެހެންކަމުން މިހާރު މިއޮތީ އޯކިޑަށް އިތުރު 1 ޕޮއިންޓް ލިބިފަ. މިހާރުގެ ސްކޯއަކީ އޯކިޑަށް 11، 7. އެހެންވެ 3 ޕޮއިންޓުގެ ލީޑެއް، ފުދޭވަރެއްގެ ބޮޑު ލީޑެއް ފައިނަލް މެޗެއްގަ. އަނެއްކާވެސް އޯކިޑުން ކުރި ސާވިސް ރިސީވް ކުރި، ރިސީވް ކޮށްފަ އަނެއްކާވެސް ޖެހި ބޯޅަ ބޭރަށް ނިޒާރަށް، ނިޒާރަށް އެ ހަމަލާ ދިން. ނިޒާރު ބެކްކޯޓުން ކުރި އެޓޭކެއް. އެހެން ނަމަވެސް އަރިމަތިން ބޭރަށް އެ ބޯޅަ ދިޔައީ. އެހެންކަމުން މިހާރު މިއޮތީ އަނެއްކާވެސް ސާވިސް ލިބިފަ. ހަމަ އެ ސާވިސް ޑީންސް، އޯކިޑުން އަނެއްކާވެސް ސާވިސް މިކުރީ ޓީމުގެ ކެޕްޓަން. އޭނަގެ ތިންވަނަ ސާވިސް އޭނަގެ، މި ސައިޑް އައުޓުގެ އޭނަގެ ތިންވަނަ ސާވިސް އެއީ. އެހެންކަމުން އެ ސާވިސް ބްރޭކް ކުރުމަށްޓަކާ މިހާރު މިއޮތީ ކެމްޕޯގެ ކޯޗް މުހައްމަދު ނަދީމް ޓައިމް އައުޓެއް ނަގާފަ. މިހާރު މިއޮތީ ވަރަށް ބޮޑު ރެލީއެއް. 4 ޕޮއިންޓް، ވަރަށް ބޮޑު ލީޑެއް މިހާރު މިއޮތީ 4 ޕޮއިންޓެއްގެ ލީޑެއް. އެއީ އޯކިޑަށް 13، ކެމްޕޯއަށް 7. ތަރި، ކީކޭތޯ މިހާރު މި ލީޑާ ދޭތެރޭގަ ކީކޭތޯ ބުނުއްވަނީ؟ މި ފުދޭވަރެއްގެ ބޮޑު ލީޑެއް މި ފައިނަލް މެޗުގެ ދެވަނަ ސެޓެއްގަ މިހާރު މި އޮތީ ހޯދާފަ. ފުރަތަމަ ސެޓާ ހިލާފަށް މި ސެޓުގަ ލީޑު މި ގެންދިޔައީ އޯކިޑް އޭޖެންސީގެ ޓީމުން. އަޅުގަނޑު ދެންނެވޭނީ މި ކެމްޕޯ ޓީމުން މި ދަނީ ހަމައެކަނި ނޭޅިގެންނޭ އެޓޭކުގަ ހާއްސަކޮށް. އެޓޭކް ކުރާނެ ގޮތެއް ނޭނގެން ނިޒާރަށް ފަހަތަށް މި ހިލަނީ. ކުރީގަ މިތިބީ މިހާރު އިސްމާއިލް ރިފާއުއާ ސުނާނުއާ ދެމީހުން. ދެން ރަނޭޝް ސެޓަރު ކުރީގަ ހުރީ. އެހެން ކުރިން ރަނގަޅު އެޓޭކެއް ނޭދިގެން، ފަހަތަށް ހިއްލާން ފަހަތުން ވެސް ރަނގަޅު އެޓޭކެއް ނޭދިގެން ދާތީވެ އެހާ ބޮޑަށް ލީޑް ތަފާތުވެގެން މިދިޔައީ. އޯކިޑް އޭޖެންސީގެ ޓީމް ވަރަށް ކިކުގަ، ވަރަށް ފޯރީގަ، އެޓޭކްތައް މިސް ނުކޮށް، ޑިފެންސް ވެސް އެހާ ސޮލިޑްކޮށް، ވަރަށް ވަރުގަދަކޮށް މިދަނީ. ރަނގަޅު ތަރި، މީގަ އެޓޭކަށް ވުރެ ބޮޑަށް، އެޓޭކާ ހަމަ އެއްގޮތެއް އެބަ ފާހަގަކުރެވޭ މި ބްލޮކް ވެސް. އޯކިޑް ޓީމުގެ އެދޭ ހަމަލާތައް ބްލޮކް ނުކުރެވިގެން ދާތަން ވެސް ވަރަށް ބޮޑަށް ފެނިގެން އެބަދޭ މި ކެމްޕޯއިން. ކެމްޕޯގެ ކުޅުންތެރިންގެ ބްލޮކް ކޮމްބިނޭޝަން އެހާ ރަނގަޅެއް ނޫން. ރަނގަޅު ވާހަކައެއް ތި ދެންނެވީ. ބްލޮކާ ޑިފެންސް، ބްލޮކް ރަނގަޅަށް ރޫޅުމުގެ، ބްލޮކް ރޫޅުމުގެ ސަބަބުން ޑިފެންސް ނުކުރެވެނީ ވެސް. ތި ދެންނެވީ މުޅި ޓީމް ހަގީގަތުގަ މިހާރު ވަރަށް ބޮޑަށް ރޫޅިފައި އޮތީ ބްލޮކާ ޑިފެންސާ އަދި އެޓޭކް ވެސް. ހުރިހާ ދިމާލަކުން ރޫޅުނީމާ އަނެއް ޓީމަށް ވަރަށް ފަސޭހަވާނެ ސްކޯ ނަގަން މިހާރު. އެ ޓީމްގެ މެކްސިމަމް އެމީހުންނަށް ފަސޭހަކޮށް ކުޅެވޭ ގޮތަށް އެދަނީ. ނިޒާރު ޖެހި ބޯޅަ އަނެއްކާވެސް ބޭރަށް މިދިޔައީ. ބްލޮކް މަތިން ބްލޮކްގަ ނުޖެހި ބޭރަށް. ހަގީގަތުގަ އެޓޭކް ނުކުރެވިގެން އެދަނީ އެއްވެސް ދިމާލަކުން އެޓޭކް ނުކުރެވިގެން. ބޮޑަށް ފާހަގަކުރެވެނީ ބޯޅަތައް ތަންކޮޅެއް ނެޓާ ވެސް ކާރި، އެހެންވެ ގިނަ ބޯޅަތައް ބޭރަށް އެ ދަނީ. ކެމްޕޯއިން ކުރާ ގިނަ އެޓޭކްތައް ބޭރަށް އެ ދަނީ. އަނެއްކާވެސް ސާވިސް، އޯކިޑުން ކުރި ސާވިސް ކެމްޕޯއިން ރިސީވް ކުރި. ރިސީވް ކޮށްފަ ހަމަލާ ދޭން ރިފާއު ޖާޒީ ނަމްބަރު 9 ދިން ހަމަލާ ޖެހުނީ އޯކިޑް ޓީމުގެ ބްލޮކަރުގެ އަތުގަ ޖެހިފަ ބޭރަށް ދިޔަ. އެހެންކަމުން މިހާރު މިއޮތީ ސައިޑް އައުޓެއް. މިހާރުގެ ސްކޯއަކީ ކެމްޕޯއަށް 10، އޯކިޑަށް 4. ސާވިސް ކުރަނީ ރިފާއު ޖާޒީ ނަމްބަރު 9. ކެމްޕޯއިން ކުޅުމުގެ ތެރެއިން ވަރަށް ރަނގަޅު ޑިފެންސެއް ޝައްމޫން. ޝައްމޫންގެ ވަރަށް މޮޅު ޑިފެންސެއް ދެންމެ ފެނިގެން އެދިޔައީ. ކެމްޕޯއަށް މިހާރު ބޭނުންވަނީ އެކަހަލަ ޑިފެންސް. ކޮންމެސް ވަރަކަށް އިތުރު ހިތްވަރަކުން މަސައްކަތްކޮށްގެން ޕޮއިންޓްކޮޅެއް ނެގިގެން ނޫނީއަކާ ދެން މި ސެޓުގަ އެއްވަރެއް ނުކުރެވޭނެ. ކޮންމެސް ދިމާލަކުން އިތުރު ހިތްވަރުކޮށްގެން މަސައްކަތް ކުރަން ޖެހެނީ. އާދެ، އިސްމާ ރިފާ ކުރި ސަރވިސް ނެޓަށް ދިޔައީ. އިސްމާ ރިފާ ކުރި ސަރވިސް ނެޓަށް ގޮސްގެން އަނެއްކާވެސް ލީޑު ފުޅާވީ 15-11. ދެވަނަ ސެޓުގަ މިދަނީ އޯކިޑް 4 ޕޮއިންޓުގެ ލީޑެއް މިނެގި. ރިފާގެ ދެވަނަ ސަރވިސް މިރޭ ބޭރަށް އެދިޔައީ. އޯކިޑުން ކުރި ސަރވިސް ކެމްޕޯއިން ރިސީވް ކޮށްފަ ވަރަށް ރަނގަޅު ހަމަލާއެއް އުފައްދައިގެން އޮތީ އިތުރު ޕޮއިންޓެއް ލިބިފަ. މިހާރު ކެމްޕޯ ސަރވިސް ކުރަނީ މުހައްމަދު ރަނޭޝް، ޖާޒީ ނަމްބަރު 3. އޯކިޑުން ރިސީވަށް އޯކިޑް މިހާރު ތައްޔާރުވަނީ. މިހާރު މަތީ 3 ޕޮއިންޓުގެ ލީޑެއް. ކެމްޕޯއަށް 12، އޯކިޑަށް 15. އޯކިޑް ޓީމަކީ މީ ވަރަށް އެކުގަ ގިނަ ދުވަހު ކުޅެފަވާ ޓީމެއް. އެހެންކަމުން ޓީމް ވާކަށް ބަލާއިރުގަ އޯކިޑް ޓީމުގެ ކުޅުން ޓީމެއްގެ ގޮތުގަ މާ ރަނގަޅަށް ފެނިގެން ދަނީ. ދެންމެ ދިޔަ ސެޓަ މިސްޓޭކަކުން ބޯޅަ، ސެޓަ އަތުން ބޯޅަ ކައްސާލި. އެހެންކަމުން އަނެއްކާވެސް ލީޑު ވަރަށް ކުޑަވަނީ މިއޮއްގެން. 13-15، 2 ޕޮއިންޓަށް ލީޑު ކުޑަވީ. އަދި ރަނޭޝް، މުހައްމަދު ރަނޭޝް ސަރވިސް ކުރަނީ ކެމްޕޯ ޓީމު. ސާމިލް ރިސީވް ކޮށްފަ، ސާމިލް އެޓޭކް އަނެއްކާ. ސާމިލް މަޑުމަޑުން ވައްޓާލި ބޯޅައެއް ޑިފެންސް ނުކުރެވިގެން އެދިޔައީ. މަޑުމަޑުން ވައްޓާލި، ބްލޮކުން ނައްޓާ ވައްޓާލި ބޯޅައެއް ޑިފެންސް ނުކުރެވިގެން އަނެއްކާވެސް ސައިޑް އައުޓް މިކުރީ ޑީންސް ޓީމު. ޑީންސް އޯކިޑް އެޖެންސީގެ ޓީމު. އަދި ސިނާން ސަރވިސް ކުރަނީ. އާދެ، ދެވަނަ ޓެކްނިކަލް ޓައިމް އައުޓް. އާދެ، 16-13އިން ދެވަނަ ޓެކްނިކަލް ޓައިމް އައުޓް. އާދެ، މީ ވަރަށް ރަނގަޅު ދަނޑިވަޅެއް މި ލިބުނީ ކެމްޕޯއަށް ހަމަޖެހިލަން. އާދެ، ކެމްޕޯ ވަރަށް ހިތްވަރު އެބަކުރޭ މަޑުމަޑުން އެއްވަރު ކުރެވޭނެ ގޮތެއް ހޯދޭތޯ. އެހެންނަމަވެސް ކޯޓުގެ އެކި ދިމާލުގަ މިސްޓޭކްތައް މާ ގިނައީ އެޓޭކްގަޔާ ޑިފެންސްގަ. އެހެންވީމަ އެދަނީ އަދި ހަމަޔަކަށް ނޭޅި. އަދި މިވަގުތުކޮޅު ތެރޭގަ ޓީމް ބޭރުގަ ކޯޗާއެކު ވާހަކަ ދައްކާލަން މި ފުރުސަތު ލިބުނީމަ އެއްވަރު ކުރަން ރަނގަޅަށް ހަމަޖެހިލައިގެން އަރާނެ، ރާވާލައިގެން ޓީމް ހަމަޖެހިލަން ލިބުނު ވަރަށް ރަނގަޅު ފުރުސަތެއް މި. އާދެ، ޓައިމް އައުޓަކީ އެއީ ވޮލީގަ ލިބޭ އެންމެ ބޮޑު އެއް އެޑްވާންޓޭޖް ކޯޗަށް ޓީމް ރަނގަޅު ކުރުމަށް. މިގޮތުން މީގަ މިއޮތީ ޓެކްނިކަލް ޓައިމް އައުޓެއް ލިބިފަ 16. އެހެންކަމުން ޓައިމް އައުޓުގެ ބޭނުން ދެ ޓީމުގެ ދެ ކޯޗުން ހިފަމުން، ހިފައިފި. ޓައިމް އައުޓެއްގެ ދިގުމިނަކަށް މިނެޓް 30 ސިކުންތު. އެހެންކަމުން ޓައިމް އައުޓުގެ ވަގުތު ހަމަވުމުން ކުޅުމުގެ ތެރެއަށް އަނެއްކާވެސް ކުޅުންތެރިން ކޯޓަށް. ސާވިސް ކުރަނީ އޯކިޑް ޓީމުން. ސިނާން. އާދެ، މި ސެޓު، ޖާޒީ ނަމްބަރު 10. މި ސެޓު ޑީންސް ޓީމް ކޮޅަށް ލިބިއްޖެނަމަ ދެން ވަރަށް އުނދަގޫވާނެ މެޗު ގެންނަން ކެމްޕޯއަށް. މި ސެޓަކީ ވަރަށް މުހިއްމު ސެޓެއް ކެމްޕޯއަށް. އެހެންނަމަވެސް މާ ރަނގަޅަށް ނުކުޅެގެން ދަނީ. އާދެ، އޯކިޑް ޑީންސް ޓީމުން އަނެއްކާވެސް ޕޮއިންޓެއް ނަގާ ލީޑު ފުޅާކުރީ 4 ޕޮއިންޓުގެ ލީޑެއް. އާދެ، މި ސެޓު ވަރަށް ހަމަޖެހިލައިގެން ލީޑު ފެށުނީއްސުރެ ލީޑު ހިފަހައްޓަމުން ޑީންސްގެ ޓީމް އެދަނީ. އަނެއްކާވެސް ސާވިސް ކުރަނީ ސިނާން، ޖާޒީ ނަމްބަރު 10، އޯކިޑް ޓީމު. ކުރި ސާވިސް ވަރަށް ރަނގަޅު ބްލޮކެއް. ޝާމިލް އާދަމް ނިޒާރު ދިން ހަމަލާ ވަރަށް ރަނގަޅަށް ބްލޮކް ކުރި ޝާމިލް އާދަމް، ޖާޒީ ނަމްބަރު 11، އޯކިޑް ޓީމު. ސީދާ ޑެޑް ބްލޮކެއް. ކިލް ބްލޮކެއް އިނގޭތޯ އެ ދެންމެ. އެހެންކަމުން އިތުރު 1 ޕޮއިންޓް މިއޮތީ އޯކިޑަށް ލިބިފަ. އަނެއްކާވެސް ސާވިސް ކުރީ އޯކިޑް ޓީމު. ކުރި ސާވިސް މިހާރު ކުޅުމުގެ ތެރޭގަ ދެވަނަ ފަހަރަށް ހަމަލާ އުފައްދަން އޮތީ ކެމްޕޯއަށް ލިބިފަ. އެހެންނަމަވެސް ޝާމިލް އާދަމް އަނެއްކާވެސް ހަމަލާއެއް ދީގެން އެއޮތީ އިތުރު ޕޮއިންޓެއް ލިބިފަ. މިރޭ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ، ހާއްސަކޮށް ޝާމިލްގެ ހަމަލާތައް ކެމްޕޯއަށް ބްލޮކް ނުވެގެން ދާތަން. ރަނގަޅު. ޝާމިލްގެ އެޓޭކް ވަރަށް ކާމިޔާބުކޮށް މިދަނީ. ކަނޑައެޅިގެން ދެ ބްލޮކް ހުއްޓާވެސް ބްލޮކް ޖައްސާފަ ދުއްވާލަނީ. ވަރަށް ކާމިޔާބުކޮށް ޝާމިލް އެހެން ރޭރޭތަކާ ހިލާފަށް މިރޭގެ އެޓޭކް ވަރަށް ކާމިޔާބު. އާދެ، ކެމްޕޯ ޓީމުން މިހާރު ވަރަށް ބޮޑަށް ރޫޅިފަ އޮންނަނީ. ރަނގަޅަކަށް ޑިފެންސެއް ނުކުރެވޭ، ބްލޮކެއް ނުކުރެވޭ، އަދި އެޓޭކް ނުކުރެވޭ. އެހެންކަމުން ކެމްޕޯ ޓީމް ވަރަށް ބޮޑަށް ހަމަޖެހެން އެބަޖެހޭ. އަދި ކެމްޕޯ ޓީމުން ޓައިމް އައުޓް މިނެގީ މި ދަނޑިވަޅު ޓީމް އެހާ ބޮޑަށް ރޫޅިފަ އޮތީމަ. އަދި މިހާރު އެއޮތީ ލީޑް 6 ޕޮއިންޓުގެ ލީޑެއް ޑީންސް އޯކިޑް އެޖެންސީގެ ޓީމުން ހޯދާފަ. އެހެން މި ސެޓު ކެމްޕޯއަށް ގެނައުމަކީ ވަރަށް ދަތި ކަމަކަށް ވާނީ. ހާއްސަކޮށް ޓީމް އެހާ ބޮޑަށް ރޫޅިފަ އޮތީމަ. ޓީމް އެކުލަވާލާފަ އަލުން ހަމަޔަކަށް އެޅިގެން ސްކޯ ލިބެން ވާއިރަށް އޮންނާނީ ޑީންސް އޯކިޑް އެޖެންސީ ޓީމުން ސެޓު ގެންގޮއްސޭ ދެންނެވޭނީ. އެހާވެސް ބޮޑު ތަފާތެއް. މިހާރު މިއޮތީ 6 ޕޮއިންޓުގެ ލީޑަކީ. ދެން ވަރަށް އުނދަގޫވާނެ އަރާ އެއްވަރު ކުރަން. އެހެންނަމަވެސް އަދިވެސް ހަމަ ކެމްޕޯ ޓީމުން ދޫ ނުކުރާނެކަން ޔަގީން. މި ސެޓަކީ ވަރަށް މުހިންމު ސެޓަކަށް ވާނެ. އެއީ ދެ ސެޓް ޖެހިޖެހިގެން ޑީއެންސީ އޯކިޑް އެޖެންސީއަށް ލިބިއްޖެ ނަމަ ދެން ވަރަށް އުނދަގޫވާނެ މެޗު ގެންނަން ކެމްޕޯއަށް. އެއީ ދެ ޓީމުގެ ކުޅުންތެރިންނަށް ބަލާލާއިރުގަ ޒުވާން، ފިޓްނަސްގެ ލެވެލްއަށް ބަލާއިރުގަ ވަރުގަދަ ކުޅުންތެރިން ގިނައީ ޑީއެންސީ އޯކިޑް އެޖެންސީ ޓީމަކަށް ކަމަށް ވާތީ. ސާވިސް، އޯކިޑުން ކުރި ސާވިސް ސީދާ ކޯޓުގެ ތެރެއަށް އިނގޭތޯ. މި ކެމްޕޯގެ ކޯޓުގެ ތެރެއަށް ފެނުޖެހުނީ، ފެނުޖެހުމުން އިތުރު 1 ޕޮއިންޓެއް އޮތީ ލިބިފަ. ޓީމު އަޅުގަނޑުމެންނަށް ބޮޑަށް މި ފެންނަނީ ހަމަނުޖެހިގެން އުޅޭތަން ބޮޑަށް މި ފެންނަނީ. އަނެއްކާވެސް ސާވިސް ކުރަނީ ސިނާން، ޖާޒީ ނަމްބަރު 10. އޭނާގެ ހަތްވަނަ ސާވިސް އިނގޭތޯ. އެއްގޮތެއް ވެސް އެމީހުންނަށް ސައިޑް އައުޓް ކުރެވޭ ގޮތެއް ނުވޭ އޭނާގެ ސާވިސް. ދިން ހަމަލާ ކުޅުމުގެ ތެރެއިން އަނެއްކާވެސް ޑިފެންސް ކުރީ. އޯކިޑް ޓީމުން ޑިފެންސް ކުރީ ކޮށްފަ އަނެއްކާވެސް އެމީހުން ހަމަލާ ދިނީ، ހަމަލާ ދީގެން އިތުރު 1 ޕޮއިންޓް، 21-13. އެހެންކޮށް މިހާރު މިއޮތީ ޗޭންޖެއް. ކެމްޕޯ ޓީމުން ޗޭންޖް މިކުރީ، ޖާޒީ ނަމްބަރު 7 ނިޒާރު ބާލާފަ އާދިލް މިއެރުވީ. ޖާޒީ ނަމްބަރު 8 މީނަކީ މެދަށް ކުޅޭ ކުޅުންތެރިއެއް. މިފަހަރު ވެސް ބޯޅަ ބޭރަށް ދިޔައީ، ކުޅުންތެރިން ބުނަނީ އެތެރޭ، ލައިންސްމަން ދެއްކީ ބޭރު ކަމަށް. އަނެއްކާވެސް ސިނާނުގެ ސާވިސް، މި ސާވިސް ހަމަ އެއްގޮތަސް ބްރޭކް ކުރެވޭ ގޮތެއް ނުވޭ. ތަރި ކިހިނެއްބާ ވެގެން މިއުޅެނީ؟ މި ސާވިސް އެއްގޮތަސް ބްރޭކް ކުރެވިގެން ނުވެގެން މިއުޅެނީ ސިނާނުގެ ސާވިސް. ސާވިސް ރިސީވް ނުކުރެވިގެން މިދަނީ ހަމަ ޓީމު ހަމަޔަކަށް ނޭޅިގެން، އަދި ޓީމު އެއްގޮތަކަށް ހަމަޔަކަށް ނޭޅިގެން، ވަރަށް ބޮޑަށް ހަމަޖެހިގެން އިތުރު ހިތްވަރުކޮށްގެން ނޫނީ ދެން މި ސެޓު އަތެއް ނުވާނެ. ޑީއެންސީ އޯކިޑް އެޖެންސީގެ ޓީމުން 2 ޕޮއިންޓަށް ވީ ސެޓު އަތުލަން. ދެވަނަ ސެޓް، ފުރަތަމަ ސެޓު 23-25ން ދިޔައީ. އެހެންނަމަވެސް ދެވަނަ ސެޓު މި ގެންދަނީ ވަރަށް ފަސޭހަކަމާއެކު އޭ ދެންނެވޭނީ. އަދި ޝައްމޫން ސްކޯއެއް މި ނެގީ ކެމްޕޯ ޓީމުން. ޝައްމޫން ބްލޮކްގަ ޖައްސާ ބޭރަށް ގޮސް ދިޔައީ ބޯޅަ. ޝައްމޫން އިތުރު ސްކޯއެއް މި ނެގީ 14-23. މިހާ ބޮޑު ލީޑެއް ދިޔާމަ ދެން ވަރަށް އުނދަގޫވާނެ މި ސެޓު ގެންނަން. ސަރވިސް ކުރަނީ އިބްރާހިމް އާދިލް، ކުރީގެ ނެޝަނަލް ޓީމް ކެޕްޓަންކަން ކޮށްފައިވާ ކުޅުންތެރިއެއް، ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. ވަރަށް ބޮޑު އިންޖަރީއެއް ވެގެން 1 އަހަރު ދުވަސްވަރު ކުޅުމާ ދުރުގަ ހުރެފަ ރަނގަޅުވެގެން މި ނުކުތީ ކުޅުމަށް. އަދި ސަރވިސް ބޭރަށް ގޮސްގެން މިއޮތީ ގޭމް ބޯލް. ގޭމް ބޯލް 26-14. ސެޓު ނިންމަން 1 ޕޮއިންޓަށް ވީ. ސާޖިދް ސަރވިސް ކުރަނީ. ވަރަށް ރީތިކޮށް ހުސެން ސާއިދް ޝިންޑީގެ ބްލޮކަކުން މި ސެޓް ނިންމާލީ 25-14ން. ދެވަނަ ސެޓް މި ނިންމާލީ ޑީއެންސީ އޯކިޑް އެޖެންސީގެ ޓީމް ވަރަށް ހަމަޖެހިލާގެން ވަރަށް ޔަގީންކަމާއެކީ ކުޅެލާގެން. ކެމްޕޯ ޓީމުން ޓީމް ރޫޅި އަދި ފަރުވާކުޑަކޮށް ދިޔަ ވަރަށް ގިނަ ކަންތައްތައް ދިޔަ. އެހެންނަމަވެސް ޑީއެންސީ އޯކިޑް އެޖެންސީގެ ޓީމުން ދިޔައީ އެއްވެސް ތަންކޮޅެއް ދޫކޮށްނުލާ ހަމަ އެހުރި ހިތްވަރެއްގަ އެއްވާނެއްގަ ހިފަހައްޓާލާގެން ވަރަށް ޔަގީންކަމާއެކީގަ އިތުބާރާއެކީ ކުޅެ ދެވަނަ ސެޓެއް ނިންމާލީ. އާދެ، 16 ވަނަ ވޮލީބޯލް އެސޯސިއޭޝަން ކަޕްގެ ފައިނަލް މެޗްގެ ފުރަތަމަ ދެ ސެޓް މިގެންދިޔައީ ޑީއެންސީ އޯކިޑް އެޖެންސީ ކެމްޕޯއާ ބައްދަލުކޮށް. މިހާރު މިއޮތީ ތިންވަނަ ސެޓަކަށް ތައްޔާރުވާއިރުގަ ޑީއެންސީ އޯކިޑް އެޖެންސީ އާދެ، ބަނޑޮސް އައިލެންޑް ރިސޯޓަށް ނިސްބަތްވާ ޓީމެއް މި. ބަނޑޮސްގެ ވަރަށް ގިނަ މުވައްޒަފުން މެޗް ބައްލަވަން ވަޑައިގެން ތިއްބެވި. ވަރަށް ފޯރީގަ، އާދެ، އެއްކުލައިގެ ޓީޝާޓް، ނޫކުލައިގެ ޓީޝާޓް ލައިގެން މި ބަނޑޮސް ޓީމްގެ ސަޕޯޓަރުން، އާދެ، ވަރަށް ފޯރީގަ. އެހެން ވާނީވެސް، އާދެ، ފުރަތަމަ ސެޓް، ފައިނަލް މެޗުގެ ފުރަތަމަ ދެ ސެޓް ލިބުމާއެކީގަ އެމީހުންގެ ހިތްވަރު އިތުރުވާނެ. ތަރުޖަމާ ދޭތެރޭގަ ޔަގީންކަން، ތައްޓާ ދޭތެރޭގަ ޔަގީންކަން ވަރަށް ބޮޑަށް އިތުރުވެގެން ދާނެ. އާދެ، މިރޭގެ ފައިނަލް މެޗް އަދި މި ނިމުނީކީ ނޫން. އާދެ، ތިން ސެޓް ހޯދައިގެން މެޗު ލިބޭނީ. އެހެންކަމުން އަދިވެސް އިތުރު ތިން ސެޓް އެބަ، މި ތިން ސެޓް ތެރެއިން އެއް ސެޓް ހޯދިޔަސް ޑްރީމްސް އޯކިޑް އެޖެންސީގެ ޓީމް މޮޅުވި. އަދި ކެމްޕޯ ވެސް މިހާރު ގެންދަނީ ތައްޔާރުވަމުން. ކެމްޕޯ ހަމަ ޔަގީން ނިމުނު ދެ ސެޓުގެ ތަޖުރިބާ ބަލާފަ މި ސެޓުގަ ރަނގަޅު ކުޅުމެއް ދެއްކޭތޯ މަސައްކަތް ކުރާނެ. އަދި އެމީހުންގެ ވީކް ޕޮއިންޓްސް ރަނގަޅުކޮށް، އިތުރު ހިތްވަރާއެކީ މަސައްކަތްކޮށްގެން މި ސެޓް ހޯދާނަމަ މި މެޗުގެ ފޯރި އަނެއްކާވެސް އިތުރަށް ފޯރި ގަދަވެގެން ދާނެ. މިހާރު މި ދެވަނަ ސެޓަކަށް އަނެއްކާވެސް މި ތައްޔާރުވީ. ތިންވަނަ ސެޓަށް އިނގޭތޯ މިހާރު މި ތައްޔާރުވީ. އޯކިޑް ޓީމަށް މުބާރާތް ކާމިޔާބު ކުރުމަށް، މި ފައިނަލް މެޗް ކާމިޔާބު ކުރުމަށް މިއޮތީ ހަމަ އެންމެ ސެޓަކަށް ވެފަ މިއޮތީ. މި ސެޓު ހޯދުމުން އެމީހުންނަށް މިއޮތީ މި މުބާރާތް ކާމިޔާބު ވެފަ. އެހެން ނަމަވެސް، ކެމްޕޯ ޓީމުން ވަރަށް ގަދަ ހިތްވަރެއް އެބަ ކުރަންޖެހޭ. ކެމްޕޯ ޓީމަށް އަދި އެއްވެސް ސެޓެއް ނުލިބޭ. މި ސެޓު ގެނައުމަށްޓަކާ ދެ ޓީމުވެސް ވަރަށް މަސައްކަތް ކުރާނެ. އެހެން ނަމަވެސް، ކްލަބް ކެމްޕޯ ޓީމުން އަޅުގަނޑުމެންނަށް ހީވަނީ ވަރަށް އިތުރު ހިތްވަރަކާއެކު މަސައްކަތް ކުރަން ޖެހިފައޭ މިހާރު މިއޮތީ. އެއީ ކެމްޕޯ ޓީމަށް މި ސެޓު ގެއްލިއްޖިއްޔާމު މި ހިސާބުން އެ ދިޔައީ. އޯކިޑް ޓީމަށް އެހާ ހިސާބުން އޮތީ މެޗު ލިބިފަ، ތަށި ލިބިފަ. އެހެންކަމުން ކެމްޕޯ ޓީމް އަޅުގަނޑުމެންނަށް ހީވަނީ މީގަ ސްޓާޓް ކުރަން ޖެހޭނީ ވަރަށް ރަނގަޅު ގޭމެއް ކަންނޭނގެ މީގަ ސްޓާޓް ކުރަން ޖެހޭނީ. އެހެން ނޫނީ ވިއްޔާ ފުދޭވަރަކަށް އުނދަގޫވާނެ މިހާ ބޮޑު ލީޑެއްގަ އެހާ ބޮޑަށް ޓީމު ރޫޅިފަ ކުރިއަށް ގެންދަން. ސާވިސް މިކުރަނީ އޯކިޑް ޓީމުން، ޓީމުގެ ސެޓަރ ޖާޒީ ނަމްބަރު 8 އިޝާން. ތިންވަނަ ސެޓް ފަށާއިރުގަ ޑްރީމްސް އޯކިޑް އެޖެންސީގެ ސެޓަރު، އާދެ، ސެޓަރު ސާވިސް ކުރީ. އެހެންނަމަވެސް ސައިޑް އައުޓް ކޮށްގެން އައިމަން މެދުން މަޑުމަޑުން ޝޮޓެއް ޖަހައިގެން ފުރަތަމަ ސްކޯ މި ގެންދިޔައީ ކެމްޕޯ ޓީމު. ކެމްޕޯ ހަމަ ޔަގީނުންވެސް މި ސެޓުގަ ވަރަށް ހިތްވަރު ކުރަން ޖެހޭނެ. ނިޒާރު އަނެއްކާވެސް ސާވިސްގަ މިފަހަރު ކޮންމެސް ވަރެއްގެ ބަދަލެއް ކެމްޕޯ ޓީމަށް އެބަ ފެނޭ. ނިޒާރުގެ ކުޅުން، ނިޒާރު ފެށީ ފަހަތުން. އެހެންނަވިއްޔާ ކުރިން ނިމުނު ދެ ސެޓުގަ ނިޒާރު ފަށާފަ ވަނީ ކުރިން، ކުރީ ކޯޓުން، މިފަހަރު ފަހަތުން. ސާމިލް، އޯކިޑް އެޖެންސީ ޓީމުން ސާމިލް ޖެހި ޝޮޓެއް ބްލޮކް ޖައްސާ ބޭރުކޮށްލައިގެން ސްކޯ ހޯދައިގެން 1-1ކުން މި އެއްވަރު ކުރީ ތިންވަނަ ސެޓު. ސާވިސް އޯކިޑުން، އަޙްމަދު އަލީ ޖާޒީ ނަމްބަރު 12 ކުރި ސާވިސް، ކުޅުމުގެ ތެރެއިން އަނެއްކާވެސް އެއޮތީ ކެމްޕޯއިން ދިން ހަމަލާ ނެޓަށް އިނގޭތޯ ދެވުނީ. އެ ޓީމުން ދިން ހަމަލާ ދިނީ ހަމަ ސީދާ ނެޓު ތެރެއަށް. އެހެންކަމުން މިހާރު މިއޮތީ އޯކިޑަށް އިތުރު 1 ޕޮއިންޓުގެ ލީޑެއް. އަނެއްކާވެސް ސާވިސް އަޙްމަދު އަލީ. ކުޅުމުގެ ތެރެއިން ސައިޑް އައުޓެއް ނުކުރެވުނު އިނގޭތޯ. މިފަހަރު ވެސް ސައިޑް އައުޓެއް ނުކުރެވުނު. ޝައްމޫން ޖެހި ބޯޅަ ދިޔައީ ބޭރަށް. ކެމްޕޯއިން ޖާޒީ ނަމްބަރު 10. އެހެންކަމުން އިތުރު ޕޮއިންޓެއް މިއޮތީ އަނެއްކާވެސް ހަމަ މި ސައިޑް އައުޓުގަ މިއޮތީ އިތުރު ޕޮއިންޓެއް ލިބިފަ އޯކިޑަށް. އެހެންކަމުން ޕޮއިންޓް ސްކޯއަކީ 3-1. އަނެއްކާވެސް ކުރި ސާވިސް ރިސީވް ކޮށްފި. އެހެންނަމަވެސް މި އޯކިޑް ޓީމު ވަރަށް ރަނގަޅު ކޮމްބިނޭޝަން ބްލޮކެއް ދެންމެ އެ ފެނުނީ. އެ ޓީމުގެ ހަތަކާ މި ޖާޒީ ނަމްބަރު 15އާ ވަރަށް ރަނގަޅު ހަމަލާ، ވަރަށް ރަނގަޅު ބްލޮކެއް ދެންމެ، ކޮމްބިނޭޝަން ބްލޮކެއް ކޮށްގެން އެއޮތީ އަނެއްކާވެސް އިތުރު ޕޮއިންޓެއް ހޯދާފަ. އަނެއްކާވެސް ސާވިސް ކުރަނީ އޯކިޑް ޓީމުން އަޙްމަދު އަލީ. މި ސައިޑް އައުޓުގަ މީނަ ކުރާ ތިންވަނަ ސާވިސް މި. ކުރި ސާވިސް ކެމްޕޯއިން ރިސީވް، އެހާ ރަނގަޅަކަށް ރިސީވެއް ނުކުރެވުނު. އެހެން ނަމަވެސް އެމީހުން ރިސީވް ނުކުރަން ކޮމަސް މިފަހަރު އެ ބޯޅަ އޯކިޑް ޓީމުގެ ތެރެއަށް ބޯޅަ ވެއްޓިގެން މިއޮތީ، އޯކިޑް ޓީމުގެ ކޯޓުގެ ތެރެއަށް ބޯޅަ ވެއްޓިގެން މިއޮތީ ސައިޑް އައުޓެއް ލިބިފަ. ސާވިސް ކުރަނީ އައިމަން، ޖާޒީ ނަމްބަރު 5. ކުރި ސާވިސް އޯކިޑުން ރިސީވް ކޮށްފަ. އެކަމު ހަމަލާ ނޫފެއްދުނު މިފަހަރު އޯކިޑަކަށް ކުޅުމުގެ ތެރެއިން. އަނެއްކާ ޑިފެންސް ކުރީ ކެމްޕޯއިން. ދެވަނަ ފަހަރަށް ޑިފެންސް، ދެވަނަ ޑިފެންސުގަ ވެސް ރަނގަޅު ހަމަލާއެއް ނޫފެއްދުނު. ނޫފެއްދުނީމަ އޭތި ޑިފެންސް ކުރީ އޯކިޑުން. އޯކިޑުން ޑިފެންސް ކޮށްފަ ރަނގަޅު ހަމަލާއެއް އުފައްދައިގެން މިއޮތީ ސައިޑް އައުޓެއް. މިހާރުގެ ސްކޯއަކީ އޯކިޑަށް 5، ކެމްޕޯއަށް 2. އެއޮތީ އަނެއްކާވެސް 3 ޕޮއިންޓުގެ ލީޑެއް އޯކިޑް ނަގާފަ. އޯކިޑް ސާވިސް ކުރަނީ ފަޒީލް. ޓީމުގެ މެދަށް ކުޅޭ ކުޅުންތެރިއެއް، ސެންޓަ ބްލޮކަރެއް. އޯކިޑް ޓީމުން މިހާރު އެގެންދަނީ ވަރަށް ރަނގަޅަށް ކުޅެމުން، ހާއްސަކޮށް ޑިފެންސް. އަދި އަދީލް ލިބަރޯގެ ކުޅުން ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ ދެންމެގަ. އަނެއްކާވެސް ބޮޑު ލީޑެއް ނަގާގެން ކުރިއަށް މިގެންދަނީ. ލީޑު ފުޅާކުރަން މަސައްކަތް ކުރަނީ. ދެންމެ ސިންޑީ، ހުސެން ސައީދު ޖެހި ބޯޅަ ނެޓަށް ދިޔައީ. ނެޓަށް ގޮސްގެން ކެމްޕޯ ޓީމަށް ސްކޯއެއް މި ލިބުނީ. އެހެންކަމުން ކެމްޕޯ ޓީމްގެ ޝައްމޫން ސަރވިސަށް މިދިޔައީ. ނިޒާރު ފަހަތު ކޯޓުގަ. ޝައްމޫން ކުރި ސަރވިސް ނެޓަށް. މިދަނޑިވަޅުގަ ސަރވިސް ނެޓަށް ގޮސް އެކަހަލަ އާދައިގެ މިސްޓޭކް ދާކަމަށް ވަންޏާ ވަރަށް އުނދަގޫވާނެ ސެޓް އަތުލަން. އަދި ކެމްޕޯ ޓީމުން ސެޓް އަތުލަން ބޭނުންވާ ކަހަލަ ހިތްވަރެއް ނުފެނޭ. ކުރީ ސެޓް ދިޔަ ގޮތަށް މިދަނީ. ޝާމިލް ކުރީ ވަރަށް އާދައިގެ ސަރވިސެއް. އެހެންނަމަވެސް ކެމްޕޯއަށް ނިންމައެއް ނުލެވުނު. ސިންޑީގެ ބްލޮކެއް، ހުސެން ސައީދު ނެޝަނަލް ޓީމްގެ ވެސް މެދު ކުޅޭ ކުޅުންތެރިޔާ، ހުސެން ސައީދު ސިންޑީ ބްލޮކް ކޮށްގެން ހަތްވަނަ ޕޮއިންޓް މި ހޯދާދިނީ ބަނޑޮސް އޯކިޑް އެޖެންސީގެ ޓީމަށް. ސަރވިސް ކުރަނީ އޯކިޑް ޓީމުން ޝާމިލް އާދަމް، ޖާޒީ ނަމްބަރު 11. މީނަގެ ޖަމްޕް ސަރވިސް ކުރާ ކުޅުންތެރިއެއް. މިހާރު ކެމްޕޯއިން ޗޭންޖް އެނގޭތޯ، ބަދަލެއް ކޮށްފި. އާދިލް، ޖާޒީ ނަމްބަރު 8 ލާފަ، ސުނާން ޖާޒީ ނަމްބަރު 4 ބަދަލުކުރި. ސަރވިސް، ޝާމިލްގެ ސަރވިސް. ކުޅުމުގެ ތެރެއިން އިނގޭތޯ. ކުޅުމުގެ ތެރެއިން އޭތި ކެމްޕޯއިން އެ ބޯޅަ ޑިފެންސް ކޮށްފަ، ހަމަލާ، މާ ރަނގަޅު ހަމަލާ ނުފެދުނު. އެހެން ނަމަވެސް މިއޮތީ ކެމްޕޯއަށް ޕޮއިންޓް ލިބިފަ. ސަރވިސް ކުރަނީ ކެމްޕޯއިން އާދިލް، ޖާޒީ ނަމްބަރު 8. ސަރވިސް، ކެމްޕޯ ކުރި ސަރވިސް. ވަރަށް ރަނގަޅަށް ރިސީވް ކުރި އިނގޭތޯ، އޯކިޑް ޓީމު ވަރަށް ރަނގަޅު ރިސީވެއް ކުރި. އެހެން ނަމަވެސް، އޯކިޑް ޓީމަށް ރަނގަޅު ހަމަލާއެއް ނުދެވުނު. ކެމްޕޯއިން ކުރި ބްލޮކް، އޯކިޑުން ކުރި ބްލޮކް ހަމަލާ، އޯކިޑުން ދިން ހަމަލާ ބްލޮކް ކުރި. ކެމްޕޯއިން ވަރަށް ރަނގަޅު ކޮމްބިނޭޝަން ބްލޮކެއް ދެންމެ ފެނިގެން އެދިޔައީ. އަނެއްކާވެސް ސަރވިސް ކުރަނީ އާދިލް. އޭނަ ދެވަނަ ފަހަރަށް ކުރި ސަރވިސް ދިޔައީ ކޮޅުން ބޭރަށް. އަޅުގަނޑުމެންނަކަށް، ތަނި ދެންމެ ބުނުމިހެން އަޅުގަނޑުމެންނަކަށް ހަމަ ނުފެނޭ އިނގޭތޯ އަދި ކެމްޕޯ ޓީމުން މެޗު ހޯދާކަށް ހިތްވަރު ކުރެވޭތަނެއް އަޅުގަނޑުމެންނަކަށް އަދި ފެނިގެން ނުދޭ. އެއާ ޚިލާފަށް އޯކިޑް ޓީމުން ފުދޭވަރަކަށް ރަނގަޅަށް މެޗް ޑޮމިނޭޓް ކުރަމުން މިހާރު ދާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެމީހުންގެ ޑިފެންސް، ބްލޮކް، އެޓޭކް ވަރަށް ރަނގަޅުކަމަށް އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ. ފުރަތަމަ ޓެކްނިކަލް ޓައިމް އައުޓް ނެގިއިރުގަ މިއޮތީ 3 ޕޮއިންޓުގެ ލީޑެއް ބަނޑޮސް ޓީމު. ބަނޑޮސް ޓީމުގެ ލިބަރޯ، ޖާޒީ ނަމްބަރު 9 އަހްމަދު އަދީލާ، ކެމްޕޯ ޓީމުގެ ޖާޒީ ނަމްބަރު 8 އިބްރާހިމް އާދިލް، މީ ދެބެން. ދެ ޓީމަށް ކުޅެމުން ގެންދަނީ މީ ދެބެން. ހާއްސަކޮށް އަދީލް ލިބަރޯގެ ކުޅުން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ މި ޑިފެންސްގަ. ބަނޑޮސް ޓީމުގެ ޑިފެންސް ވަރަށް ބޮޑު ބައެއް ލިބަރޯ އަދާކުރަމުން ގެންދަނީ. އަދި މުޅި ޓީމް ވެސް ޓީމެއްގެ ގޮތުގަ ގުޅިގެން ކުޅުމުގެ ނަތީޖާއެއްގެ ގޮތުން މި ދެ ސެޓް ލިބިފަ މި ވަނީ. އަދި ކެމްޕޯ ޓީމަށް އެ ގެންދަނީ ވަރަށް އުނދަގޫވެގެން ޑީންސް އޯކިޑް އެޖެންސީގެ ޓީމް ރޫޅާލަން ވަރަށް އުނދަގޫވެފަ މިހާރު މިއޮތީ. އަދި 3 ޕޮއިންޓުގެ ލީޑް. އަދި މި ސެޓު ވަކި ކޮޅަކަށް ބުރަވެވޭކަށް ނެތް. އަދި އަޝްފާގް، އަލީ އަޝްފާގް ސަރވިސް ކުރަނީ. އޯކިޑުން ކުރި ސަރވިސް ކުޅުމުގެ ތެރެއިން ނިޒާރު ދިން ހަމަލާ، މާ ބާރު ހަމަލާއެއް ނުދެވުނު. އަނެއްކާވެސް ވަރަށް ރަނގަޅު ބްލޮކެއް ކެމްޕޯއިން ކުރި. އޯކިޑުން ދިން އެޓޭކް ބްލޮކް ކުރި، ކެމްޕޯއިން ވަރަށް ރަނގަޅު ބްލޮކެއް ކޮށްގެން އެއޮތީ ޕޮއިންޓެއް ލިބިފަ. ސައިޑް އައުޓެއް. އެހެންކަމުން މިހާރު ކެމްޕޯއަށް 6، އޯކިޑަށް 8. 2 ޕޮއިންޓުގެ ލީޑެއް މިހާރު މިއޮތީ. ސަރވިސް ކުރަނީ ރިފާއު، އިސްމާއިލް ރިފާއު ސަރވިސް ކުރަނީ. ކެމްޕޯއިން ކުރި ސަރވިސް ކުޅުމުގެ ތެރެއިން އެ ސަރވިސް އެތެރެ އިނގޭތޯ. އިސްމާއިލް ރިފާއު ކުރި ސަރވިސް ކޯޓުގެ ތެރެއަށް. އެހެންކަމުން އިތުރު 1 ޕޮއިންޓް މިހާރު ލިބިފައި އޮތީ. މިހާރުގެ ސްކޯއަކީ ކެމްޕޯ 7، އޯކިޑަށް 8، 1 ޕޮއިންޓުގެ ލީޑެއް އޯކިޑު އަތުން މިއޮތީ. އަނެއްކާވެސް ރިފާއުގެ ސަރވިސް، ކުރި ސަރވިސް އޯކިޑުން ރިސީވް ކުރި. ކުރި ރިސީވް، ހަމަލާއެއް ދިން. އެހެން ނަމަވެސް އައިމަން، ޖާޒީ ނަމްބަރު 5 ކެމްޕޯއިން ވަރަށް ރަނގަޅު ބްލޮކެއް އެތަނުން ކުރި. ކޮށްގެން އިތުރު 1 ޕޮއިންޓެއް އޮތީ ހޯދާ. މިހާރު މިއޮތީ ސްކޯ އެއްވަރު އެއްވަރު ވެފަ މިއޮތީ މި ތިންވަނަ ސެޓުގަ. ކެމްޕޯ 8، އޯކިޑު 8. އަނެއްކާވެސް ސަރވިސް އިސްމާއިލް ރިފާއު، ޖާޒީ ނަމްބަރު 9. ކުރި ސަރވިސް، އަދީލް ވަރަށް ރަނގަޅު ރިސީވެއް ކޮށްގެން އޭތި ހަމަލާއެއް އުފެއްދީ އޯކިޑް ޓީމުން. ވަރަށް ރަނގަޅު ހަމަލާއެއް އުފައްދާގެން އޮތީ ސައިޑް އައުޓެއް ހަދާފަ. 1 ޕޮއިންޓް އިތުރު. އެހެންކަމުން އޯކިޑަށް 9، ކެމްޕޯއަށް 8. ސަރވިސް ޖާޒީ ނަމްބަރު 5 ޓީމުގެ ކެޕްޓަން އޯކިޑް. ކުރި ސަރވިސް ކެމްޕޯއިން ރިސީވް ކޮށްފަ، ނިޒާރު އަތުގަ، ނިޒާރު ދިން ހަމަލާ އޯކިޑް ޓީމުގެ އެރި ކުޅުންތެރިންގެ، ބްލޮކަށް އެރި ކުޅުންތެރިން އަތުގަ ޖެހިފަ ބޭރަށް ދިޔައީ. އެހެންކަމުން މިހާރު މިއޮތީ އެއްވަރުވެފަ އަނެއްކާސް ވެސް މިއޮތީ، އެހެންކަމުން ކެމްޕޯއަށް ލިބުނު ޕޮއިންޓާއެކު މިއޮތީ އެއްވަރުވެފަ 9-9. ސަރވިސް ކުރަނީ ޖާޒީ ނަމްބަރު 3 މުހައްމަދު ރަނޭޝް. ކުރި ސަރވިސް، ރަނގަޅު ރިސީވެއް. ވަރަށް ރަނގަޅު ރިސީވެއް. އެހާ ރަނގަޅު ހަމަލާއެއް އަހުމަދު އަލީ ޖާޒީ ނަމްބަރު 12. މީނައަކީ ވަރަށް މަތިން އެޓޭކް ކުރާ ކުޅުންތެރިއެއް އޯކިޑް ޓީމުގެ. އެހެންކަމުން މިފަހަރުވެސް ވަރަށް މަތިން އޭނާ ހަމަލާ އެދިނީ. ދިން ހަމަލާ ކޯޓުގެ ތެރެއަށް. އެހެންކަމުން މިއޮތީ ސައިޑް އައުޓް އިތުރު 1 ޕޮއިންޓް. އޯކިޑް 10، ކެމްޕޯ 9. ކެމްޕޯ ޓީމުން ދެންމެ އެދިޔަ ޑިފެންސް ނުކުރެވިގެން އަހުމަދު އަލީ ޖެހި ބޯޅަ. އަހުމަދު އަލީ ވަރަށް މޮޅަށް ޖެހި، އަދި ބްލޮކް މަތިން، ބްލޮކް ނުކުރެވިގެން، ޑިފެންސް ނުކުރެވިގެން އެދިޔައީ. ސްކޯ މިހާރު މިދަނީ ވަރަށް އެއްވަރުކޮށް. އެހެންކަމުން މި ސެޓު ކޮންމެ ކޮޅަކަށް ވެސް ދިޔުމަކީ އެކަށީގެންވާ ކަމެއް. ޝާމިލް އެޓޭކް ކުރަން މަސައްކަތް ކުރި ބޯޅަ ނެޓް މަތިން، ނެޓުގައި ލެވުނީ ކަމަށް ރެފްރީ ދައްކަނީ. އާދެ، އަނެއްކާވެސް ސްކޯ އެއްވަރުކޮށް މިއޮތީ 10-10ގަ. ކެމްޕޯއިން ސަރވިސް ކުރަނީ ނިޒާރު. މިހާ ހިސާބުން އަޅުގަނޑުމެންނަށް ފެންނަމުން މި ސެޓުގަ މިދަނީ ދެ ޓީމު ވެސް ދާދި އެއްވަރެއްގެ ކުޅުމެއް ކުޅެމުން ދާތަން އަޅުގަނޑުމެންނަށް މިހާ ހިސާބުން ފެންނަމުން މިދަނީ. އެހެންކަމުން ސްކޯ ދާދި އެއްވަރުގަ މި އިންނަނީ، 10-10 މިހާރުގެ ސްކޯއަކީ. ސަރވިސް ކުރަނީ ނިޒާރު، 7، ކެމްޕޯ ޓީމް. ކުރި ސަރވިސް ރިސީވް ކުރި އޯކިޑް ޓީމު ރިސީވް ކޮށްފަ ދިން ހަމަލާ ކެމްޕޯ ކޮޅަށް ވެއްޓުނީ މިއޮތީ، ވެއްޓިގެން އެހެންކަމުން މިއޮތީ އިތުރު ސައިޑް އައުޓެއް ލިބިފަ މިއޮތީ. އޯކިޑަށް 11، ކެމްޕޯއަށް 10. ސަރވިސް ކުރަނީ އޯކިޑް ޓީމުން ޖާޒީ ނަމްބަރު 12 އަހުމަދު އަލީ. ސަރވިސް. ކުރި ސަރވިސް ނިޒާރު ކުޅުމުގެ ތެރެއިން ރިސީވް ކޮށްފަ. އެހެން ނަމަވެސް ރެފްރީ ދެއްކީ ނެޓު ކަމަށް ބޯޅަ. ކުޅުންތެރިޔާ ނެޓުގަ ޖެހުނީ ކަމަށް ރެފްރީ ދެއްކީ. އެހެންކަމުން މިއޮތީ އޯކިޑަށް އަނެއްކާވެސް އިތުރު 1 ޕޮއިންޓް ލިބިފަ. މުހައްމަދު އަލީއަށް ސަރވިސް ކުރަން އަނެއްކާވެސް ފުރުސަތު ލިބިފަ މިއޮތީ. އިތުރު އެއް ސަރވިސް. ވަރަށް ރަނގަޅު ހަމަލާއެއް ޝައްމޫން ދިނީ، ކެމްޕޯ ޓީމުން ޖާޒީ ނަމްބަރު 10. ދިން ހަމަލާ އޯކިޑް ޓީމުގެ ބްލޮކަށް އެރި ކުޅުންތެރިން އަތުގަ ޖެހިފަ ބޭރަށް ދިޔައީ. އެހެން ނަމަވެސް ކެމްޕޯއަށް 11، އޯކިޑަށް 12، 1 ޕޮއިންޓް ލީޑެއް އޯކިޑް މިއޮތީ. އައިމަން ޖާޒީ ނަމްބަރު 5 ކެމްޕޯއިން ސަރވިސް. ކުރި ސަރވިސް ރިސީވް ކުރި، އޯކިޑް ޓީމު ރިސީވް ކޮށްފަ ދިން ހަމަލާ ބްލޮކް ކުރި ކެމްޕޯއިން. ވަރަށް ރަނގަޅު ބްލޮކެއް އެތަނުން ކުރި. ކޮށްގެން މިއޮތީ އެއްވަރު އެއްވަރު މިހާރު މިއޮތީ ސްކޯ. އެހެންކަމުން އައިމަން އަނެއްކާވެސް ސަރވިސް ކުރުމުގެ ފުރުސަތު މިއޮތީ ލިބިފަ. ސަރވިސް މި ކުރަނީ އައިމަން. ދެ ޓީމުގެ ހަމަ ކުޅުން ދާދި އެއްވަރަކަށް އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ. މިސްޓޭކްތައް ވެސް ދާދި އެއްވަރަކަށް ދެ ޓީމު ވެސް ފެންނަމުން މިހާރު އަޅުގަނޑުމެންނަށް މިދަނީ. ސަރވިސް އައިމަން، ކުރި ސަރވިސް އޯކިޑުން ރިސީވް ކޮށްފަ ދިން ހަމަލާ ދިޔައީ ކެމްޕޯގެ ކޯޓުގެ ތެރެއަށް ސީދާ ދިން ހަމަލާ. އެހެންކަމުން މިހާރު ސައިޑް އައުޓެއް. އޯކިޑަށް 13، ކެމްޕޯއަށް 12. ކެމްޕޯ ޓީމު މިހާރު ވަރަށް ރަނގަޅުކޮށްފި ވަރަށް ބޮޑުތަން. އެއީ ހާއްސަކޮށް ބްލޮކްގަ، ބްލޮކިންގ ތަންކޮޅެއް ރަނގަޅު ކުރީމަ އޭގެ ނަތީޖާ ގޮތުން ސްކޯ މިހާރު ވެސް ތަންކޮޅެއް ރަނގަޅު މިއޮތީ. މިފަހަރު އަޝްފާގް، އަލީ އަޝްފާގް، ބަނޑޮސް ޓީމު އަލީ އަޝްފާގް ޖެހި ބޯޅަ ދިޔައީ ބޭރަށް. ބޭރަށް ގޮސްގެން މިއޮތީ ސްކޯ އަނެއްކާވެސް އެއްވަރުވެފަ. ކެމްޕޯ ޓީމުން ޖާޒީ ނަމްބަރު 10 ޝައްމޫނަށް މިއޮތީ ސަރވިސް ކުރަން ލިބިފަ. ޝައްމޫން ކުރި ސަރވިސް ރިސީވް ކޮށްފަ، ސާމިލް ރަނގަޅު އެޓޭކެއް ނޭދުނު. ކެމްޕޯ ޓީމު މިހާރު ގެންދަނީ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން ޓީމު ހަމައަކަށް އެޅުވޭތޯ. އާދެ، ބްލޮކް، އަނެއްކާވެސް ބްލޮކެއް. ބްލޮކުން ނެގި ޕޮއިންޓް ކޮޅެއްގެ ސަބަބުން މިއޮތީ ސްކޯ ކެމްޕޯ ޓީމަށް ބުރަވެފަ. 14-13އިން ލީޑެއް މިނެގީ. ތިން ހަތަރު ބްލޮކެއް އިސްމާއިލް ރިފާއު، އާދިލް އަދި ރަނޭޝް ތިން މީހުން ވެގެން ކުރާ ބްލޮކްތަކުގެ ސްކޯ ކޮށްތަކަކުން މި އެއްވަރު ވެގެން މިދިޔައީ. އަދި ލީޑް ލިބުނީ މި ކެމްޕޯއަށް. އަނެއްކާވެސް ބްލޮކް. އަދި އާދިލް ކުޅެން އެރީމަ އައި ތަފާތެއް މީ. އާދިލްއަކީ ވަރަށް މޮޅު ބްލޮކަރެއް. އަދި ކުރިން ދެންނެވިހެން އާދިލް ވަރަށް ބޮޑު އިންޖަރީއެއްގެ ސަބަބުން ނުކުޅެ ވަރަށް ގިނަ ދުވަހު ހުރެފަ ކުޅެން މި ނުކުތީ. މެޗުގެ، ސެޓުގެ މިހާ ހިސާބުން ފުދޭވަރަކަށް ފޯރީގަ ދެ ޓީމް ވެސް ކުޅަމުން މިދަނީ. އޭގެ މާނައަކީ ދާދި އެއްވަރު އެއްވަރުން މި ސެޓު މި ދަނީ. 10 10، 11 12، 12 12، މިހާރު އެގޮތުން 14 14 މި އޮތީ. ބަދަލު، އަނެއްކާވެސް މި އޯކިޑް ޓީމުން ދެ ކުޅުންތެރިން އެއްފަހަރާ ބަދަލު މި ކުރީ. އެމީހުންގެ ކުރީގަ ސެޓަރު، ނެޓު ކާރީގަ ސެޓަރު ހުއްޓަ ސެޓަރު ބާލާފަ، ފަހަތަށް އިތުރު ސެޓަރެއް ލާފަ، އަނެއްކާ ކުރީގަ ސެޓަރު ހުރިތަނަށް އެލީ ބޭރުން ހަމަލާދޭ ކުޅުންތެރިއެއް. ކުރި ސަރވިސް ރިސީވް ކޮށްފަ އިނގޭތޯ، ރިސީވް ކޮށްފަ އަނެއްކާވެސް ކުޅުމުގެ ތެރެއިން ކެމްޕޯގެ ރިފާއު ދިން ހަމަލާއެއް، ސެންޓަ އެޓޭކަށް ކެމްޕޯގެ ދިން ހަމަލާ އޯކިޑް ޓީމުގެ ކޯޓުގެ ތެރެއަށް ފޮނުވާލައިގެން އިތުރު ޕޮއިންޓެއް ހޯދަދީފަ. މިހާރުގެ ސްކޯއަކީ 15. މި މެޗުގަ ލިބުނު ދެވަނަ ލީޑު މި މީހުންނަށް މި 1 ޕޮއިންޓުގެ. އާދިލް ކުރި ސަރވިސް ކެމްޕޯއިން ރިސީވް ކޮށްފަ ދިން ހަމަލާ އެކަމް ބްލޮކް ކުރީ ކެމްޕޯ ޓީމުން. ބްލޮކް ކޮށްފަ ދިން، ނިޒާރު ވަރަށް ބާރަށް ހަމަލާ ފޮނުވާލައިގެން އަނެއްކާވެސް މިއޮތީ ކެމްޕޯއަށް އިތުރު ޕޮއިންޓެއް ނިޒާރު ހޯދީފަ. މިހާރު މިއޮތީ 2 ޕޮއިންޓުގެ ލީޑެއް. 2 ޕޮއިންޓް ލީޑެއް، އެހެންކަމުން 16 14. މިހާ ހިސާބުން މިއޮތީ ޓެކްނިކަލް ޓައިމްއައުޓެއް ނަގާފަ. ޓެކްނިކަލް ޓައިމްއައުޓެއް މީގަ ވަރަށް ބޮޑު އެހީއެއް ވެވޭނެ މި ޓައިމްއައުޓުގަ ކޯޗަށް ޓީމް ރަނގަޅު ކުރުމަށް. ދެ ޓީމް ވެސް ރަނގަޅު ކުރުމަށް. އެއީ އަޅުގަނޑުމެންނަށް މިހާރު ފެންނަމުން މިދަނީ ދެ ޓީމުގެ ކުޅުން ވެސް ދާދި އެއްވަރު އެއްވަރު މި ފެންނަމުން މިދަނީ. އެހެންކަމުން މި ލިބުނު ޓައިމްއައުޓުގަ ކޮންމެ ޓީމެއްގެ ކޯޗަށް ވެސް، ކޮންމެ ޓީމަކަށް ވެސް ފުރުސަތު މި ސެޓު ހޯދަން، މިހާ ހިސާބުން އެ ސެޓު ގޭމް ހޯދަން މި ތަފާތު ކުރުމުން ޕޮއިންޓް ހޯދުމުގެ، ޕޮއިންޓް ހޯދަން ގޭމް ޕްލޭން ރޭވުމުގެ ވަރަށް ބޮޑު ފުރުސަތެއް މިއޮތީ ލިބިފަ. އެހެންކަމުން ދެ ޓީމުގެ ދެ ކޯޗުން ވެސް ދެ ޓީމަށް ވަރަށް ރަނގަޅު އިރުޝާދުތަކެއް ދިނުމަށްފަހު، މިހާރު މިއޮތީ ޓައިމްއައުޓުގެ ވަގުތު ހަމަވެފަ. ޓައިމްއައުޓް ވަގުތު ހަމަވުމާއެކު އަނެއްކާވެސް ދެ ޓީމުގެ ކުޅުންތެރިން މިތިބީ ކޯޓަށް އެރުމަށް ތައްޔާރުވެ މިތިބީ. ސާވިސް ކުރަނީ ކެމްޕޯ ޓީމުން. ކެމްޕޯ ޓީމުގެ ސާވިސް. އާދިލް، ދެވަނަ ސާވިސް އާދިލްގެ. ކުރި ސާވިސް ކުޅުމުގެ ތެރެއިން އަނެއްކާވެސް ބްލޮކް. ވަރަށް ރަނގަޅު ބްލޮކްތަކެއް އަޅުގަނޑުމެންނަށް މިހާރު ކެމްޕޯ ޓީމުން ފެންނަމުން މިދަނީ. ކޮމްބިނޭޝަން ބްލޮކްތަކެއް ހެދެމުން ދާތަން، އޭގެ މާނައަކީ އޯކިޑް ޓީމުގެ ތިބި ބާރު ޝޮޓް ޖެހުންތެރިންގެ ބްލޮކް ބޯޅަތައް ބްލޮކް ވަމުން ދާތަން. ދެންމެ ލިބުނު ޓައިމްއައުޓުގަ ވެސް މާބޮޑު ބޭނުމެއް ނުވެ ހިފުނު އޯކިޑް ޓީމަކަށް. އެހެންކަމުން އާދިލްގެ ތިންވަނަ ސާވިސް ކެމްޕޯ ޓީމު. ކުރި ސާވިސް ކުޅުމުގެ ތެރެއިން އޯކިޑް ވަރަށް ބާރު ހަމަލާ އޯކިޑް ފޮނުވި. އެހެންނަމަވެސް އަނެއްކާވެސް ބްލޮކް ކުރީ އެ ބޯޅަ ކެމްޕޯއިން. އަނެއްކާވެސް ކުޅުމުގެ ތެރެއިން ދެވަނަ ފަހަރަށް މިއޮތީ ލިބިފަ އޯކިޑް ޓީމަށް. އޯކިޑް ޓީމަށް ވަރަށް ބާރު ހަމަލާ ޖާޒީ ނަމްބަރު 6 މުހައްމަދު ސާޖިދް، އައުޓްސައިޑް އެޓޭކަރެއް. މީނައަކީ މުޅި މި މުބާރާތުގައި އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ ފުދޭވަރަކަށް ބާރު ހަމަލާތަކެއް، ވަރަށް ބާރު އެޓޭކްތަކެއް ދެމުން ދާތަން މުޅި މި މުބާރާތުގައި. ކެމްޕޯ ޓީމުން ވަރަށް ބޮޑަށް ބްލޮކް އިމްޕްރޫވް ކޮށްގެން މިދަނީ. ވަރަށް ބޮޑުތަން ބްލޮކް އިމްޕްރޫވް ކޮށްގެން ގޮސް ސްކޯ ނަގާގެން މިހާރު އެދަނީ ކެމްޕޯ ވަރަށް ބޮޑަށް ހަމައަކަށް އެޅިގެން މިދިޔައީ. ބްލޮކްގެ ސަބަބުން ދެންނެވޭނީ. އަދި ސްކޯ މިހާރު ވަރަށް އެއްވަރުކޮށް ވަރަށް ފޯރިގަދަކޮށް މިދަނީ. 16 17. އަދި އެހެންކަމުން މިހާރު ޓައިމް އައުޓް މިނެގީ ޑްރީމްސް އޯކިޑް އެޖެންސީގެ ޓީމު. އަދި ޓައިމް އައުޓްގަ ދެ ޓީމުވެސް މިހާރު މިގެންދަނީ ވާންކުރަމުން. އަދި މިހާރު އިތުރަށް ޑްރީމްސް އޯކިޑް އެޖެންސީ ޓީމުން މި މެޗް، މި ސެޓް ކާމިޔާބު ކުރަން ބޭނުން ނަމަ ދެން ޖެހޭނީ އަނެއްކާވެސް އެޓޭކުގަ ތަފާތު ގޮތްތަކެއް ބޭނުން ކުރަން. އަދި މިހާރު އެ ގެންދާ ގޮތަށް އެއްގޮތަކަށް އެޓޭކް ކުރާ ކަމަށް ވަންޏާ ކެމްޕޯ ޓީމުން ބްލޮކް ކުރާނެ ކަމަށް ފެންނަނީ. އަދި ކެމްޕޯ ޓީމުން ބްލޮކް ވަރަށް ބޮޑުތަން އިމްޕްރޫވް ކުރި. އެހެންވީމަ ދެން ޖެހޭނީ އެޓޭކް ކޮންމެސް ވަރަކަށް ތަފާތު ކޮށްލަން. ޓައިމް އައުޓަށްފަހު އަނެއްކާވެސް ސަރވިސް މިކުރީ އޯކިޑް ޓީމު. ކުރި ސަރވިސް އަނެއްކާވެސް ކުޅުމުގެ ތެރެއިން އިނގޭތޯ. އަނެއްކާވެސް ދެވަނަ ފަހަރަށް އޯކިޑަށް މިއޮތީ އެޓޭކް ކުރުމުގެ ފުރުސަތު ލިބިފަ. އެހެން ނަމަވެސް މާ ރަނގަޅު ޑިފެންސެއް ނުކުރުމުގެ ސަބަބުން އެޓޭކެއް ނުކުރެވުނު. ކެމްޕޯ ޓީމުން އެޓޭކް ކުރި، ނިޒާރު ކުރި އެޓޭކް. ވަރަށް ރަނގަޅު ބްލޮކެއް އޯކިޑް ޓީމުން ކުރި. ނިޒާރު ޖެހި ބޯޅަ ބްލޮކް ކުރުމުން މިއޮތީ އެއްވަރު އެއްވަރު ސްކޯ. އޯކިޑަށް ޕޮއިންޓެއް ލިބިގެން 17-17. ސަރވިސް ކުރަނީ އަނެއްކާވެސް ޖާޒީ ނަމްބަރު 15 އަޝްފާޤް. އަދި ޑީއެންސީ އޯކިޑް އެޖެންސީގެ ޓީމުން ސަރވިސް ކުރަނީ އަލީ އަޝްފާޤް. އަދި ނެޝަނަލް ޓީމް ކުޅުންތެރިން އަލީ އަޝްފާޤް. އަލީ އަޝްފާޤް ސަރވިސް. އަލީ އަޝްފާޤް ވަރަށް ރީތި ފްލޯޓް ސަރވިސެއް ކުރީ. ހަމަ ޝައްމޫން އެހާ ރީތިކޮށް ރިސީވް ކުރީ. އަދި އެޓޭކްގަ ކެމްޕޯ. އަދި ނިޒާރު ދި އެޓޭކް ބްލޮކްގަ ޖެހިފަ ބޭރަށް ދިޔައީ. ވަރަށް ރީތިކޮށް ބްލޮކް ޖައްސާ ފޮނުވާލި. އަދި ލިބަރޯ، ޑީއެންސީ އޯކިޑް އެޖެންސީ ލިބަރޯ ވަރަށް މަސައްކަތް ކުރި ނެގޭތޯ، އެހެން ނަމަވެސް ނުނެގުނީ. އަތުގަ ޖެހިފަ ބޯޅަ ބޭރަށް ދިޔައީ. އަދި މިހާރު 18-17 ލީޑުގަ މިއޮތީ ކެމްޕޯ ޓީމް. ސަރވިސް ކެމްޕޯއިން، އިސްމާ ރިފާ ޖާޒީ ނަމްބަރު 9 ކުރި ސަރވިސް ކުޅުމުގެ ތެރެއިން. ދެވަނަ ފަހަރަށް ހަމަލާ ދިން އޯކިޑް ޓީމުން. އެހެން ނަމަވެސް ކެމްޕޯއިން ޑިފެންސް ކުރި. އަނެއްކާވެސް ކުޅުމުގެ ތެރޭގަ ބޯޅަ. ތިންވަނަ ފަހަރަށް ސާޖިދު، ތިންވަނަ ފަހަރަށް އޯކިޑް ޓީމުން ދިން ހަމަލާ ދީގެން އެއޮތީ ޕޮއިންޓެއް ލިބިފަ. މިހާރުގެ ސްކޯއަކީ އަނެއްކާ 18-18. ސާޖިދު ތިން އެޓޭކް ޖެހިޖެހިގެން ތިން އެޓޭކް ކޮށްގެން ވަރަށް މޮޅު ސްކޯއެއް އެ ނެގީ. ޑީއެންސީ އޯކިޑް އެޖެންސީ ޓީމްގެ ސާޖިދު. ސިންޑި ސަރވިސް ކުރި. ނިޒާރު ރިސީވް އައި ނެޓް މަތިން. އަޙްމަދު އަލީ، އަޙްމަދު އަލީ ވަރަށް ރީތިކޮށް އަނެއްކާވެސް ބްލޮކް މަތިން ކޯޓް ތެރެއަށް، ބްލޮކް ނުޖައްސާ ކޯޓް ތެރެއަށް. ދެ ބްލޮކުން ނައްޓާފަ ކޯޓް ތެރެއަށް. އާދެ، ކެމްޕޯ ޓީމުން ޑިފެންސް ކުރަން މަސައްކަތް ކުރި، އެހެން ނަމަވެސް ނުނެގިގެން އެދިޔައީ. އަދި 19-18، 1 ޕޮއިންޓުގެ ލީޑެއް. މިހާރު މިދަނީ ހަމަ ކޮޅަކަށް ޕޮއިންޓެއް، ކޮޅަކަށް ޕޮއިންޓެއް އެކަހަލަ ގޮތަކަށް. ދެކޮޅުން ވެސް ވަރަށް ހިތްވަރާއެކީގަ ސައިޑް އައުޓް ކުރަމުން މިގެންދަނީ. ސިންޑި ކުރި ސަރވިސް، ސިންޑި ހުސެން ސައީދު ކުރި ސަރވިސް ނެޓަށް ގޮސްގެން ކެމްޕޯ އެއް ޕޮއިންޓެއް ލިބިގެން މިހާރު އެއްވަރުވީ ސްކޯ. މިހާރުގެ ސްކޯއަކީ 19-19. އޯކިޑް ޓީމު ކުރި ސަރވިސް ނެޓަށް ދިޔުމުން އަދި ސައިޑް އައުޓެއް ލިބިފަ. ކެމްޕޯއިން ސަރވިސް ކުރަނީ ރަނޭޝް ޖާޒީ ނަމްބަރު 3. ކުރި ސަރވިސް އޯކިޑް ޓީމުން ރިސީވް ކޮށްފަ މާ ރަނގަޅު ހަމަލާއެއް ނުދެވުނު. އަނެއްކާވެސް މިއޮތީ ކުޅުމުގެ ތެރެއިން ކެމްޕޯއަށް ލިބިފަ ބޯޅަ. އެހެންނަމަވެސް އެ ރަނގަޅު ހަމަލާއެއް ނުދެވުނު. އޯކިޑް ޓީމު ކޮނިކާ ވަރަށް، އަޙްމަދު އަލީ ވަރަށް ބާރު ހަމަލާއެއް ދިން. އެހެންނަމަވެސް އަނެއްކާވެސް ޑިފެންސް ކޮށް ކުޅުމުގެ ތެރޭ ބޯޅަ. އަނެއްކާ ތިންވަނަ ފަހަރަށް މިއޮތީ ހަމަލާއެއް ދިނުމަށް ކެމްޕޯއަށް ލިބިފަ ފުރުސަތު. ދެންމެގަ ޖާޒީ ނަމްބަރު 10 ކެމްޕޯގެ ޝައްމޫން ހަމަލާ ދިނީ ނެޓުގެ މަތީ ކާރިއަށް. އެހެންކަމުން މިއޮތީ އަނެއްކާވެސް ސައިޑް އައުޓެއް ލިބިފަ އޯކިޑް ޓީމަށް. މިހާރުގެ ސްކޯއަކީ އޯކިޑަށް 9، ކެމްޕޯއަށް 19، 1 ޕޮއިންޓުގެ ލީޑެއް. އަދި އަނެއްކާވެސް ޑީއެންސީ އޯކިޑް އެޖެންސީ ޓީމުން ގެނައި ބަދަލެއް ދެ ކުޅުންތެރިން، ސާޖިދް އަދި ފަތީން ބާލާފަ މި އެރީ ކުރީގެ ސެޓަރު އަދި އިޝާން، މި ވަރަށް ޅަ ކުޅުންތެރިއެއް އަދި އަލަށް ކުޅެން ކުރި ކުޅުންތެރިއެއް. އަދި ސާމިލް ވެސް ކުޅެން ނުކުތީ. އަދި އޭނަ ކުރި ސަރވިސް ނެޓަށް މިދިޔައީ. ބޭރުގަ ހުރެފަ އަރާފަ ކުރި ސަރވިސް މިދިޔައީ ނެޓަށް ގޮސްގެން ސައިޑް އައުޓް ވެގެން މިހާރު މިއޮތީ އަނެއްކާވެސް 20-20 އެއްވަރުވެފަ. ސަރވިސް ކުރަނީ ކެމްޕޯ ޓީމުން ނިޒާރު. އަނެއް ސަރވިސް ކެމްޕޯއިން ޖާޒީ ނަމްބަރު 7 ނިޒާރު. ކުރި ސަރވިސް ރިސީވް ކުރި މިކޮޅުން. އެހެންނަމަވެސް ކޯޓް ތެރޭ ފެން ހުރެގެން ދެންމެ އޯކިޑް ޓީމުގެ ޖާޒީ ނަމްބަރު 9، އެ ޓީމުގެ ލިބަރޯ ކުޅުންތެރިޔާ ކައްސާލި. އެހެން ނަމަވެސް އޯކިޑް ޓީމަށް އެ ޕޮއިންޓް ލިބުނީ ވަރަށް ރަނގަޅު ހަމަލާއެއް ފޮނުވާލައިގެން. މިހާރުގެ ސްކޯއަކީ އޯކިޑަށް 21، ކެމްޕޯއަށް 20، 1 ޕޮއިންޓުގެ ލީޑެއް. މީ ވަރަށް މުހިއްމު ޕޮއިންޓަކަށް ވާނެ މި ޕޮއިންޓް. އެހެންކަމުން ވަރަށް ރަނގަޅު ފުރުސަތެއް އެއޮތީ، ވަރަށް ރަނގަޅު ވަގުތެއްގަ އެއޮތީ ޓައިމް އައުޓެއް ނަގާފަ. ކެމްޕޯ ޓީމުގެ ކޯޗް ޓީމް ރަނގަޅު ކުރުމަށް މިއޮތީ ފުރުސަތު، މިވަގުތު މިއޮތީ. އެ ކޮންމެ ގޮތެއް ވެސް މި ބޯޅަ ސައިޑް އައުޓް ކުރަން އެބަ ޖެހޭ މިތަނުން. އެ ޕޮއިންޓް އޯކިޑަށް ލިބިއްޖެ ކަމަށް ވަނީވިޔާ މެޗު ހޯދުމަށް ވަރަށް ބޮޑު ފުރުސަތެއް އެމީހުންނަށް ލިބިގެން ދާނެ. އެހެންކަމުން މި ކުޅުންތެރިން ކޯޗްގެ އިރުޝާދާއެކު ކެމްޕޯ ޓީމުގެ ކުޅުންތެރިން މި ޓައިމް އައުޓުގެ ބޭނުން ހިފަން ޖެހޭނެ. އަނެއްކާވެސް ކުޅުމުގެ ތެރެއަށް ކުޅުންތެރިން. އާދެ، ތިންވަނަ ސެޓު ވަރަށް ފޯރިގަދަކޮށް ނިމޭ ހިސާބަށް މިދަނީ. އާދެ، 1 ޕޮއިންޓުގެ ލީޑް މިއޮތީ ޑްރީމްސް އޯކިޑް އެޖެންސީ ޓީމަށް 1 ޕޮއިންޓުގެ ލީޑެއް. އާދެ، މި ހިސާބުން 2 ޕޮއިންޓުގެ ލީޑެއް ނެގިއްޖެ ޓީމަކަށް ވަރަށް ފަސޭހައިން މި ސެޓު ގެނެވިދާނެ ކަމަށް ފެންނަނީ. އެހެންނަމަވެސް، 2 ޕޮއިންޓް ލީޑް ނެގިޔަކަށް ނުދޭ އެއްކޮޅަކުން ވެސް. 21-21 އެއްވަރު މިވީ. ޝައްމޫން ޖެހި ބޯޅަ ބްލޮކްގަ ޖެހިފަ ކޯޓު ތެރެއަށް. ޝައްމޫން ވަރަށް ރީތިކޮށް އެޓޭކް ކޮށްލައިގެން މިފަހަރު ސްކޯ ވެގެން ދިޔައީ. އާދެ، 16 ވަނަ އެސޯސިއޭޝަން ކަޕް ފައިނަލް މެޗުގެ ތިންވަނަ ސެޓް، ދެ ސެޓުގެ ލީޑެއް 2-0. ފުރަތަމަ ދެ ސެޓް އޯކިޑް އެޖެންސީ ގެންގޮސްފަ ވަނިކޮށް، ތިންވަނަ ސެޓް މިދަނީ ވަރަށް ފޯރިގަދަކޮށް، ވަރަށް އެއްވަރުކޮށް މިދަނީ. އާދެ، އަލީ އަޝްފާޤް ޖެހި ބޯޅަ ދިޔައީ ބޭރަށް ގޮސްގެން ލީޑް މިއޮތީ އެނބުރިފަ. 1 ޕޮއިންޓްގެ ލީޑެއް ކެމްޕޯއަށް މިދިޔައީ. 22-11، 22-21. އެހެންކަމުން، ޑްރީމްސް އޯކިޑް އެޖެންސީ ޓީމުން މިނެގީ ޓައިމް އައުޓް. ވަރަށް މުހިއްމު ދަނޑިވަޅެއްގަ ޓައިމް އައުޓް މިނެގީ. އާދެ، ކެމްޕޯއިން 1 ޕޮއިންޓްގެ ލީޑް ނެގުމުން ލީޑް މިނެގީ ޓީމް އަނެއްކާވެސް ހަމައަކަށް އަޅުވާލުމަށްޓަކާ. އޯކިޑް ޓީމަށް ވަރަށް މުހިއްމު ފުރުސަތަކަށް ވާނެ މި ސައިޑް އައުޓް ކުރަން. އެހެންކަމުން، އެ ޓީމު ނެގި ޓައިމް އައުޓެއް މި. މި ޓައިމް އައުޓުގަ ބޭނުން ކުޅުންތެރިން ވަރަށް ރަނގަޅަށް ހިފަން ޖެހޭ. އެއީ މިހާރު ކެމްޕޯއިން މަތީ 22، އޯކިޑަށް 21. އެއީ ކެމްޕޯއަށް މި ލިބިއްޖެ ކަމަށް ވަނީ ވިއްޔާމު 2 ޕޮއިންޓުގެ ލީޑެއް ލިބޭނެ މި ހިސާބުން. އެހެންކަމުން އަނެއް ޓައިމް އައުޓުގެ ވަގުތު ހަމަވުމަށްފަހު، ކުޅުންތެރިން އަނެއްކާވެސް ކުޅުމުގެ ތެރެއަށް. ރިސީވް ކުރަނީ އޯކިޑް ޓީމުގެ ކުޅުންތެރިން. ކުރި ސަރވިސް، މާ ރަނގަޅު ހަމަލާއެއް ނުދެވުނު އޯކިޑް ޓީމަކަށް. ދެފަރާތުން ހަމަ ދެކޮޅުން ހަމަ އެގޮތަށް ދެންމެ ދިޔަ އިނގޭތޯ. އަނެއްކާވެސް ކުޅުމުގެ ތެރެއިން އިތުރު ފުރުސަތެއް މިއޮތީ ލިބިފަ. ދެންމެ ބޮލުގަ ޖެހިފަ އިނގޭތޯ ދިޔަ ބޯޅަ. އެހެންނަމަވެސް ރެފްރީ ދެއްކީ ޓަޗް ނޫން ކަމަށް ރެފްރީ ދެއްކީ. ޖެހިފަ ދިޔައީ، ބޮލުގަ ޖެހިފަ ދިޔައީ. އެހެންނަމަވެސް، ސެކަންޑް ރެފްރީ، އާދެ، ސެކަންޑް ރެފްރީއަށް އެތަން ފެނުނު ރަނގަޅަށް. ސްކޯ މިދިޔައީ ރަނގަޅަށް. ދާންވީ ގޮތަށް ރެފްރީގެ ޑިސިޝަން ރަނގަޅު ކުރި. އާދެ، އެ ބޯޅަ ދިޔައީ ފަހަތު ކޯޓުން ޝާމިލްގެ ބޮލުގަ ޖެހިފަ. އެހެންކަމުން، 22-22ން ސްކޯ އެއްވަރުވި. 23-21، ސޮރީ. 23-21. ސްކޯ ލިބުނީ ކެމްޕޯއަށް. އެހެންކަމުން 23-21. ސްކޯއަކީ 23-21. އާދެ، ސްކްރީނުން ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ އަދި މުޅިން ރަނގަޅަކަށް 23-21. އެހެންކަމުން ސައިޑް އައުޓް މިކުރީ ޑްރީމްސް އޯކިޑް އެޖެންސީން ވަރަށް މޮޅު ޝޮޓެއް ޖަހައިގެން. ސައިޑް އައުޓް ކޮށްގެން 22-23އަށް ސްކޯ ކާރިކުރީ. 22-23އަށް ސްކޯ ކާރިކުރީ. އަދި މިހާރު މިއޮތީ އަނެއްކާވެސް ޑްރީމްސް އޯކިޑް އެޖެންސީއަށް ސަރވިސް ލިބިފަ. އަދި 1 ޕޮއިންޓުގެ ލީޑެއް މިއޮތީ ކެމްޕޯއިން ނަގާފަ. އަދި މިފަހަރު ސައިޑް އައުޓް ކޮށްފިއްޔާ ކެމްޕޯއަށް ސެޓް ލިބޭނެ. ސެޓް ހޯދިދާނެ 25 ހޯދައިގެން ގޮސް. ސަރވިސް ފަޒީލް. އަދި މި ސެޓް ނިމެން 2 ޕޮއިންޓަށް ކެމްޕޯއަށް ކާރިކޮށްފަ މިއޮތީ. ކުރި ސަރވިސް އަނެއްކާވެސް ކުޅުމުގެ ތެރެއިން އަނެއްކާވެސް މިއޮތީ އޯކިޑަށް ލިބިފަ. ލިބިގެން މިއޮތީ އެއްވަރު އެއްވަރުވެ މިއޮތީ. ޝާމިލް އާދަމް ވަރަށް ބާރަށް ޖެހި ޝޮޓެއް. އެހެންކަމުން ކެމްޕޯގެ ކޯޓް ތެރެއިން އޭތި ފެނިގެން ދިޔައީ ޑިފެންސް ކުރެވޭ ގޮތެއް ނުވި އެ ބޯޅައެއް. އެހެންވީމަ މިހާރު މިއޮތީ 23-23ން އެއްވަރުވެފަ ދެ ޓީމު. އަނެއްކާ ސަރވިސް ކުރަނީ ފަޒީލް، ޖާޒީ ނަމްބަރު 7، އޯކިޑް ޓީމުން. ކޯޓް ތެރޭގަ ފެން ހުރެގެން ދެ ކުޅުންތެރިޔަކު ދެންމެ ވެއްޓުންތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. އެހެންވީމަ ކޯޓް ފޮހެލާފި. މި ސެޓު މިދަނީ ވަރަށް ފޯރިގަދަކޮށް 23-23 އެއްވަރުވެފަ މިހާރު މިއޮތީ. އަދި ފަޒީލް ކުރި ސަރވިސް އައިމަން ރިސީވް ކުރީ. އަދި ރަނޭ ވަރަށް އުނދަގުލުން އިއްލީ ފަހަތަށް. ޝައްމޫނު ހުސްކޮށް ލިބުނު ބޯޅައެއް ނަމަވެސް ރަނގަޅަކަށް އެޓޭކެއް ނުކުރެވުނު. ސެޓަރު އިއްލި ބޯޅަ އަތުން ކައްސާލީ. ކައްސާލުމުގެ ސަބަބުން ކެމްޕޯއަށް ޕޮއިންޓެއް. އަދި ބޯޅަ އަތު ތެރެއިން ކައްސާލި. ކެމްޕޯއަށް ޕޮއިންޓެއް ލިބިގެން 26-23. އަދި ގޭމް ބޯލް. އަދި މި ސެޓު ނިންމަން 1 ޕޮއިންޓަށް މިއޮތީ ކެމްޕޯއަށް ޗާންސް ލިބިފަ. އެކަމް މިހާރު މި ސަރވިސް މި ކުރަނީ ޝައްމޫން، ކެމްޕޯ ޓީމުން. އެހެންނަމަވެސް އޯކިޑް ޓީމު މި ރިސީވް މި ތިބި ކުރަނީ. އޯކިޑް ޓީމަށް ވަރަށް ރަނގަޅު ފުރުސަތެއް އޮވޭ މީތި ސައިޑް އައުޓް ކުރުމަށް. ވަރަށް ރަނގަޅު ކޮމްބިނޭޝަން އެޓޭކެއް އެމީހުންނަށް ރާވަން ފުރުސަތު އޮވޭ. ޝައްމޫންގެ ސަރވިސް ވަރަށް ރަނގަޅު ރިސީވިން އަދީލް ކުރީ. ކޮށްގެން ޝާމިލް އާދަމް ވަރަށް ބާރަށް ދިން ހަމަލާއެއް. އެހެންނަމަވެސް ކެމްޕޯ ޓީމު ބްލޮކް ކޮށްގެން އޭތި ކޯޓް ތެރެއަށް ވެއްޓުނީ އޯކިޑް ޓީމުގެ. އެހެންކަމުން މިއޮތީ ފުރަތަމަ ސެޓު މިހާތަނަށް މިއޮތީ ކެމްޕޯއަށް ލިބިފަ. ފުރަތަމަ ސެޓު އެމީހުންނަށް ލިބުނު މީ 25-23ން. މީ އެންމެ ފުރަތަމަ އޯކިޑް ޓީމުން ހޯދި ސެޓު ވެސް ގޮސް އޮތީ ހަމަ މިގޮތަށް 25-23ން. އެހެންނަމަވެސް ދެވަނަ ސެޓު އޯކިޑް ޓީމުން ހޯދީ ވަރަށް ބޮޑު ތަފާތަކާއެކު ހޯދީ. އެހެންނަމަވެސް މިފަހަރު ވަރަށް ރަނގަޅު، ޓީމް ރަނގަޅަށް ގުޅިގެން ކުޅެމުން ދިޔައީ. އޭގެ ނަތީޖާއެއް ގޮތުން މިއޮތީ ކެމްޕޯއިން ސެޓެއް ހޯދާފަ. ދެންމެ މި ސެޓު ލިބިގެން ދިޔައިރުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ ވަރަށް ރަނގަޅަށް އޯކިޑް ޓީމުން ކުޅެމުން ދަނިކޮށް އެ ޓީމުގެ ސެންޓަ ބްލޮކަށް އެ ޓީމުގެ ސިނާން، އެ ޖާޒީ ނަމްބަރު 10، އެ ޓީމުގެ ސެންޓަ ބްލޮކަށް އޭނަ ބާލާފަ އެތަނަށް އެހެން ކުޅުންތެރިއެއް ލުމާ ވިދިގެން އެ ޓީމަށް ރަނގަޅަށް ބްލޮކް ނުކުރެވުނު. އޭގެ އިދިކޮޅުން، އޭގެ އަނެއްކޮޅުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ކެމްޕޯ ޓީމުން އާދިލް، ޖާޒީ ނަމްބަރު 8 އާދިލް ބްލޮކަށް އެރުވި. އޭނަ ބެންޗުގަ އިންދާ ބްލޮކަށް އަރުވާފަ. އެތަނުން އެ ޗޭންޖް ވަރަށް ރަނގަޅަށް ވޯކްއައުޓް ކޮށްގެން މިދިޔައީ. އެހެންކަމުން ކޮމްބިނޭޝަން ބްލޮކްތަކެއް ކެމްޕޯއިން ހަދަމުން ދިޔަ. އޭގެ ނަތީޖާ ގޮތުން މި ސެޓު އެއޮތީ ކެމްޕޯއަށް ލިބިފަ. ތަރި ކީކޭތޯ ބުނުއްވަނީ މިކަމާ ގުޅޭ ދެންމެގެ މި ސެޓު މި ހޯދަން މިކުރި މަސައްކަތާ ބެހޭގޮތުން؟ ތިދެންނެވިހެން ދެ ޓީމުން ގެނައި ދެ ބަދަލު، ދެ ޓީމުން ވެސް ގެނައި ބަދަލު ބަލާއިރުގަ ކެމްޕޯ ޓީމުން ގެނައި ބަދަލު އެ މަސައްކަތް ކުރި. އަދި ހާއްސަކޮށް ބްލޮކް ރޫޅިގެން އުޅެނިކޮށް ދެ ސެޓު ވެސް ދިޔައީ. އެހެންކަމުން ބްލޮކް ވަރުގަދަ ކުރީ އެ ގެނައި ބަދަލުން. އެއީ އިބްރާހިމް އާދިލް ހާއްސަކޮށް، އާދިލް ކޮޅުން އެރީމާ އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް އާދިލަކީ. އެހެންކަމުން ބްލޮކް ވަރުގަދަވެގެން ދެންމެ ފެންނާނެ ރީތިކޮށް ވަރަށް ގިނަ ބްލޮކްތަކެއް، ކޮމްބައިން ބްލޮކްތަކެއް ކުރަމުން ގެންދިޔައީ. އެ ބްލޮކްތައް ކުރުމުގެ ނަތީޖާގެ ގޮތުން ޑީންސް އޯކިޑް އެޖެންސީ ޓީމުގެ އެޓޭކްތައް ބްލޮކް ވަމުން ދިޔައީ. އެއީ ކެމްޕޯ ޓީމަށް ލިބުނު ހިތްވަރަކީ. އަދި އެ ހިސާބުން ޑީންސް އޯކިޑް އެޖެންސީ ޓީމަށް މަޖުބޫރުވީ އަނެއްކާވެސް އިތުރު ބަދަލު ގެންނަން. އަދި ޑީންސް އޯކިޑް އެޖެންސީ ޓީމުގެ މެދަށް ކުޅޭ ކުޅުންތެރިން ބަދަލުކުރި ކުޅުންތެރިޔާ އެއަށްވުރެ ފަހުން ނުކުތް ކުޅުންތެރިޔާ ކުޅުން ތަންކޮޅެއް ދަށްކޮށް ފެންނަނީ. އަދި އެހެންކަމުން މެދުތެރެއިން އެޓޭކް ތަންކޮޅެއް މަދުވެފަ، އެޓޭކް ތަފާތު ގޮތްގޮތަށް ނުކުރެވޭތީވެ ދެންމެ އެދިޔައީ ބްލޮކުން ހަމަ ޕޮއިންޓް ހޯދައިގެން ނޭ ދެންނެވޭނީ. ދެ ޓީމުން ގެނައި ބަދަލު ތެރެއިން ކެމްޕޯން ގެނައި ބަދަލު މޮޅު ކަމަށް ބެލެވެނީ. އެހެންކަމުން މިހާރު ފައިނަލް މެޗުގެ ފޯރި އިތުރަށް ގަދަވެގެން މިދިޔައީ. ސީދާ ތިން ސެޓުން ބަލި ނުވެ، ދެ ސެޓު އެއް ސެޓުން މިހާރު މިއޮތީ ޑީންސް އޯކިޑް އެޖެންސީ ކުރި ހޯދާފަ. ކެމްޕޯ ވެސް ތިން ސެޓުން ބަލި ނުވެ ސެޓެއް މިހާރު މި ހޯދީ. އެހެންކަމުން މި ސެޓު ވެސް ހޯދުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. ސެޓުގެ ކުޅުން ކުރިއަށް ދާ ގޮތުން އެނގޭނީ ދެ ޓީމުގެ ކޯޗުންގެ ރޭވުންތެރިކަމާ އަދި ކުޅުންތެރިންގެ ހިތްވަރާ. މީގަ ކުޅުންތެރިންގެ ހިތްވަރާ ބުންވަރު ވަރަށް ބޮޑު ބައެއް ކުޅޭނެ. އަދި އިތުރު ސެޓްތަކަށް ދެމިގެން ދާކަމަށް ވަންޏާ ވަރަށް ބޮޑަށް ބުންވަރުގެ ބޭނުން ހިފަންޖެހޭނެ. އަދި ވިސްނުންތެރިކަމާއެކީގެ ދެ ޓީމުން ވެސް ކުޅެމުން ގެންދަނީ. އަދި ހަތަރުވަނަ ސެޓަކަށް ފަށާއިރުގަ އިތުރު ބަދަލެއް ފެންނާކަށެއް ނެތް. މާބޮޑު ޑީންސް އޯކިޑް އެޖެންސީ ޓީމުން ބަދަލެއް ނެތް. އެހެންނަމަވެސް ކެމްޕޯ ޓީމުން އެއް ބަދަލު ގެނެސް އިބްރާހިމް އާދިލް އަނެއްކާވެސް ބޭރުން ފަށަނީ. ސިނާން ކޯޓު ތެރެއިން ފަށަނީ. އަޅުގަނޑަށް ހީވަނީ މީ އާދިލް އިންޖަރީ ވެފަ ހުރި ކުޅުންތެރިޔަކަށް ވާތީވެ ކޯޗު އޭނައަށް ރެސްޓު ދިނީހެން. އަނެއްކާވެސް ސެޓުގެ ވަކި ހިސާބަކުން އަރުވަން މިވަގުތު އިހަށް ބޭރުގަ ބަހައްޓާލަނީ ކަމަށް ފެންނަނީ. އަދި ކެމްޕޯ ޓީމުން ފުރަތަމަ ދެ ސެޓުގަ ފެށި ގޮތަށް މިފަހަރު މި ފަށަނީ. އާދެ، ދެންމެ ލިބުނު ސެޓު ހުރި ގޮތަކަށް ނޫން މިފަހަރު ކެމްޕޯ ޓީމުން މި ފަށަނީ. އާދެ، ޑީންސް އޯކިޑް އެޖެންސީ ޓީމުން މި އޮތީ ހަމަ ދާދި އެއްގޮތަކަށް ޓީމު. ކުރިން އެމީހުން ގެނައި ބަދަލު އަލުން އަނބުރާލީ. އެއީ ފަޒީލްގެ ބަދަލުގަ ސިނާން ކުޅެން ނުކުތީ. ޖާޒީ ނަމްބަރު 10 ސިނާން. އަދި ފުރަތަމަ ދެ ސެޓު ދިޔަ ގޮތަށް، ދެ ސެޓު ކުޅުންތެރިން ތިބި ގޮތަށް މިފަހަރު ދެ ޓީމުގެ ކުޅުންތެރިންތައް އެތުރިފަވަނީ. އަދި ކެމްޕޯ ޓީމުން ކުރި ސަރވިސް ޝާމިލް އާދަމް ޖެހި ވަރަށް ބާރަށް ޖެހި ބޯޅައެއް ބްލޮކަށް ޖެހިފަ ބޭރަށް. ފުރަތަމަ ޕޮއިންޓް ޑީންސް އޯކިޑް އެޖެންސީ ޓީމް. ވަރަށް ބާރު ހަމަލާ ޝާމިލްގެ، ވަރަށް ބާރު ހަމަލާ މިކޮޅު މުހައްމަދު ރަނޭޝް އަތުގަ ޖެހިފަ ބޭރަށް އެދިޔައީ. އެހެންކަމުން މިއޮތީ އޯކިޑް ޓީމަށް ޕޮއިންޓެއް ލިބިފަ، ފުރަތަމަ ޕޮއިންޓް މިއޮތީ އޯކިޑް ޓީމަށް ލިބިފަ. ސަރވިސް ކުރަނީ ސިނާން، ޖާޒީ ނަމްބަރު 10. ކުރި ސަރވިސް ކުޅުމުގެ ތެރެއިން ރިސީވް ކުރި ނިޒާރު ދިން ހަމަލާ ކޯޓުގެ އެތެރެއަށް. އެހެންކަމުން މިއޮތީ އަނެއްކާ ފުރަތަމަ ޕޮއިންޓް މިއޮތީ ކެމްޕޯއަށް ވެސް ލިބިފަ. ސްކޯއަކީ 1-1. ސަރވިސް ކުރަނީ އިސްމާއިލް ރިފާއު. މިފަހަރު އާދިލް، ތަރި ބުނުމިހެން، އާދިލް މިފަހަރު ބޭރުން ފަށާ ގޮތަށް މީނީ ބެންޗުގަ. އަނެއްކާވެސް ކުޅުމުގެ ތެރެއިން ކުރި ސަރވިސް ކެރީ ކަމަށް އިނގޭތޯ ދެއްކީ ބޯޅަ. ރެފްރީ ދެއްކީ އޯކިޑް ޓީމުގެ ކުޅުންތެރިން ބޯޅަ ކެރީ ކުރި ކަމަށް. އެހެންވެގެން މިއޮތީ އިތުރު ޕޮއިންޓެއް ލިބިފަ މިއޮތީ ކެމްޕޯއަށް. އަނެއްކާ ސަރވިސް ކުރަނީ ދެވަނަ ސަރވިސް މީނަގެ މި އިސްމާއިލް ރިފާއުގެ ދެވަނަ ސަރވިސް މި ސައިޑް އައުޓުގަ ލިބުނު. ކުރި ސަރވިސް ވަރަށް ރަނގަޅަށް ރިސީވް ކުރި އޯކިޑް ޓީމުން. އެހެން ނަމަވެސް އެ ދިން ހަމަލާ، ރިސީވް ކޮށްފަ ދިން ހަމަލާ ބްލޮކް ކުރި، ކޮމްބިނޭޝަން ބްލޮކެއް ދެންމެ ވެސް ސުނާނުއާ އައިމަންއާ ދެ ކުޅުންތެރިން ކޮމްބިނޭޝަން ބްލޮކެއް ދެންމެ ހެދި. މާފް ކުރައްވާތި، ނިޒާރާ ސުނާނާ. އަނެއްކާވެސް މިކޮޅުން ކުރި ސަރވިސް، ކެމްޕޯ ޓީމުން ކުރި ސަރވިސް ރިސީވް ކޮށްފަ އޯކިޑް ޓީމަކުން އޭތި ހަމަލާ ނުދެވުނު، ދިން ހަމަލާ ދިޔައީ ބޭރަށް. އެހެންކަމުން އިސްމާއިލް ރިފާއުގެ ތިންވަނަ ސަރވިސް މި ސައިޑް އައުޓުގެ. ސާމިލް އެޓޭކެއް. ސާމިލް ވަރަށް ބާރަށް ކުރި އެޓޭކެއް އަނެއްކާވެސް ބޭރަށް ދިޔައީ. ސާމިލް އަތުން ދެ އެޓޭކް މިދިޔައީ ޖެހިޖެހިގެން މިސްވެގެން. އަދި ބްލޮކުން ނައްޓާފަ ދިޔަ ބޯޅަ ދިޔައީ ބޭރަށް، އަރިމަތިން ބޭރަށް ގޮސްގެން ކެމްޕޯއަށް 5. ކެމްޕޯ މިއޮތީ ވަރަށް ބޮޑު ލީޑެއް ނަގާފަ. ހަތަރުވަނަ ސެޓް ފެށުނުއިރު މިއޮތީ، ފުރަތަމަ ކޮޅުގަ މިއޮތީ 4 ޕޮއިންޓުގެ ލީޑެއް ނަގާފަ 5-1ކުން. އަދި ސަރވިސް ކުރަނީ އިސްމާއިލް ރިފާއު ކެމްޕޯ ޓީމު. އަދި ރިސީވް އަޙްމަދު އަލީ، އަދި ސާޖިދް އެޓޭކް ނުކޮށް އެއްލި ބޯޅަ ޝައްމޫން ވަރަށް ރީއްޗަށް ޑިފެންސް ކުރީ. ނިޒާރު ޖެހި ބޯޅަ ނެޓުގަ ޖެހިފަ ކޯޓް ތެރެއަށް. ނިޒާރުގެ އެޓޭކް ކާމިޔާބު މިފަހަރު. ވަރަށް ތިރިން އެޓޭކް ކުރި، އެހެންކަމުން ނެޓުގަ ޖެހިފަ ދިޔައީ. ކެމްޕޯއަށް ޑިފެންސް ނުކުރެވިގެން މިދިޔައީ. ކެމްޕޯ ޓީމު އެޓޭކް ކާމިޔާބު. އާދެ، ޑީންސް އޯކިޑް އެޖެންސީ ޓީމު ޑިފެންސް ނުކުރެވިގެން މިދިޔައީ. އާދެ، 5 ޕޮއިންޓުގެ ލީޑެއް ނެގުމާ އެކީގަ ޑީންސް އޯކިޑް އެޖެންސީ ޓީމު މިހާރު އެ ނެގީ ޓައިމް އައުޓެއް. ފުރަތަމަ ޓައިމް އައުޓް މި ނަގަން މަޖުބޫރުވީ 5 ޕޮއިންޓުގެ ލީޑެއް ގެންދިޔާމަ. ޓައިމް އައުޓުގެ ވަގުތު ހަމައެކު އަނެއްކާވެސް ކުޅުމުގެ ތެރެއަށް ކުޅުންތެރިން. މިހާރު މިއޮތީ 5 ޕޮއިންޓުގެ ލީޑެއް ކެމްޕޯ. އޯކިޑު 1، ކެމްޕޯ 6. އަނެއްކާވެސް ސަރވިސް ކުރަނީ އިސްމާއިލް ރިފާއު ކެމްޕޯ ޓީމު. އެހެން ނަމަވެސް ބަދަލެއް އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައްޖެ އޯކިޑް ޓީމުން. އަޝްފާގް އެރުވީ ބޭރުން، ސާޖިދު ބާލާފަ. މާ ރަނގަޅު ރިސީވެއް ނުކުރެވުނު. ނިޒާރަށް ވަރަށް ރަނގަޅަށް ހިއްލި ބޯޅަ، ވަރަށް ރަނގަޅަށް ބޯޅަ ހިއްލި. އެހެންނަމަވެސް ބޯޅަ އިނީ ކުޑަކޮށް ނެޓުމަތީގަ. އެހެންނަމަވެސް ނިޒާރު ވަރަށް ރަނގަޅަށް އެޓޭކް ކޮށްގެން އިތުރު ޕޮއިންޓެއް އެއޮތީ ޓީމަށް ހޯދަދީފަ. 6 ޕޮއިންޓުގެ ލީޑެއް މިހާރު މިއޮތީ ކެމްޕޯ ޓީމަށް. އަނެއްކާވެސް ސަރވިސް ކުރަނީ އިސްމާއިލް ރިފާއު. ވަރަށް މޮޅު ބޯޅައެއް ސިންޑީ ހުސެން ސައީދު. އާދެ، ޑީންސް އޯކިޑް އެޖެންސީ ޓީމުން މިފަހަރު އެޓޭކް ކާމިޔާބު ކުރީ ސިންޑީ ހުސެން ސައީދު މެދުން އަވަސް ބޯޅައެއް ވަރަށް ބާރަށް ޖަހައިގެން. އާދެ، ރީޕްލޭގަ ތި ފެނިވަޑައިގަންނަވަނީ ހުސެން ސައީދު ހުސްކޮށް މެދުން ޖަހާ ބޯޅައެއް. ސްކޯއެއް ހޯދައިގެން އަޝްފާގް ސަރވިސް ކުރީ. އަޝްފާގް ވަރަށް ރީތި ސަރވިސެއް. އަދި ނިޒާރު ޖެހި ބޯޅަ މިފަހަރުވެސް ކާމިޔާބު. އާދެ، ނިޒާރު ޖެހި ބޯޅަ ކާމިޔާބުވި ކަމުގައި ވިޔަސް ނެޓުގަ ޖެހުނީ ކަމަށް ރެފްރީ ދައްކަނީ. އެހެންކަމުން ސްކޯ މި ލިބުނީ ޑީންސް އޯކިޑް އެޖެންސީ ޓީމަށް. އާދެ، 3-7، 4 ޕޮއިންޓުގެ ލީޑެއް އަދިވެސް ކެމްޕޯއަށް އެބައޮތް. ސަރވިސް ކުރަމުން ގެންދަނީ ޑީންސް އޯކިޑް އެޖެންސީ ޓީމު. އަޝްފާގް ސަރވިސް އޯކިޑް ޓީމުން ޖާޒީ ނަމްބަރު 15. މީނައަކީ ވަރަށް ރަނގަޅު ސަރވިސް ކުރާ ކުޅުންތެރިއެއް. ޖަމްޕް ސަރވިސް މީނަ ކުރާނެ. ޖަމްޕް ސަރވިސް. ކުޅުމުގެ ތެރެއިން ރިސީވް ކޮށްފަ. ވަރަށް ރަނގަޅު ހަމަލާއެއް އަނެއްކާވެސް ކެމްޕޯއިން އޭތި ހޯދާފަ. އެހެންކަމުން ސައިޑް އައުޓް. މިހާރުގެ ސްކޯއަކީ ކެމްޕޯ 7، އޯކިޑް 3. 4 ޕޮއިންޓެއް، 5 ޕޮއިންޓުގެ ލީޑެއް މިއޮތީ ކެމްޕޯއަށް މިހާރު. އެހެންކަމުން މިއޮތީ އަށަކުން މިއޮތީ ޓެކްނިކަލް ޓައިމް އައުޓް ދެ ޓީމަށް ވެސް ލިބިފަ. ދެ ޓީމް ވެސް މި ކުޅުން މިއަށްވުރެ ރަނގަޅު ކުރުމަށް ފުރުސަތު މިއޮތީ. ކެމްޕޯ ޓީމަށް މިއަށްވުރެ ރަނގަޅު ކުރުމަށް ފުރުސަތު. އޯކިޑް ޓީމަށް މިހާރު އެ ހެދޭ މިސްޓޭކްތައް ރަނގަޅު ކުރުމަށް މި ޓައިމް އައުޓުގެ ބޭނުން ހިފަން މިއޮތީ ލިބިފަ އެ ފުރުސަތު. އެހެންކަމުން އެހެންކަމުން ދެ ޓީމުގެ ކޯޗުން ވެސް މިހާރު ޓީމަށް އިރުޝާދު ދެމުން ދަނީ. ފުރަތަމަ ޓެކްނިކަލް ޓައިމް އައުޓްގަ މިއޮތީ އޯކިޑް ރެޖެންސީ ޓީމު 5 ޕޮއިންޓުގެ ފަހަތުގަ، 5 ޕޮއިންޓް ފަހަތުގަ. އަދި ކެމްޕޯ ވަރަށް ހިތްވަރުކޮށްގެން މިހާރު މިގެންދަނީ އަނެއްކާވެސް މެޗު ގެނެވޭތޯ ބަލަން މަސައްކަތް ކުރަނީ. އަދި ފުރަތަމަ ދެ ސެޓް ޑީންސް އޯކިޑް ރެޖެންސީ ޓީމުން ހޯދާފަ ވަނިކޮށް، ތިންވަނަ ސެޓް ކެމްޕޯއިން ގެނެއްސާ، ހަތަރުވަނަ ސެޓް މިހާރު މިގެންދަނީ އަނެއްކާވެސް ކެމްޕޯ ލީޑު ކުރަމުން މިގެންދަނީ 5 ޕޮއިންޓު. އަދި އެހެންކަމުން ފައިނަލް މެޗަށް ދާންވީ އެންމެ ފޯރި ގަދަކޮށް ދެންނެވޭނީ މި ސެޓް، މި މެޗު މި ދަނީ. ވަރަށް ފޯރި ގަދަކޮށް މި ދަނީ. އެހެންކަމުން މެޗު ގެންދާނެ ބައެއް އެއްގޮތަކަށް ވެސް ނޭނގެ. އަދި ފުރަތަމަ ޓެކްނިކަލް ޓައިމް އައުޓަށް ފަހު ކުޅެން މި ނުކުންނަނީ ޑީންސް އޯކިޑް ރެޖެންސީ ޓީމު، ރިސީވް ކުރަނީ. ސަރވިސް މިއޮތީ ކެމްޕޯ ޓީމަށް ލިބިފަ. ދެކޮޅުގެ ވެސް ސަޕޯޓަރުންގެ އަޑު ވަރަށް ގަދަކޮށް މިއުޅެނީ. މުޅި ހޯލް ތެރެ އަޑު އެކި އެކައްޗަކަށް އަޑު ހިއްޕާލާފަ މިއޮތީ. ސަރވިސް ކުރަނީ ކެމްޕޭން ރަނޭޝް، ސެޓަރ ރަނޭޝް. ރަނޭޝް ކުރި ސަރވިސް. އެޓޭކް ސިންޑީ ކުރި އެޓޭކް ޑިފެންސް ކުރީ. މިހާރު ދެ ޓީމު ވެސް އެޓޭކް ކޮށްފަ ޑިފެންސް ކުރަން މިގެންދަނީ ގެއްލުވާނުލާ. ވަރަށް މޮޅަށް އެ ބޯޅަ ނަގާފި. ވަރަށް މޮޅު ޑިފެންސެއް އެދިޔައީ. ސެޓަރ މިސްޓޭކް މިދިޔައީ އަނެއްކާވެސް. ޑީންސް އޯކިޑް ރެޖެންސީ ޓީމުގެ ސެޓަރ އަތުން ބޯޅަ ކައްސާލީ. ހީވަނީ ގިނައިރު ބޯޅަ ކުޅުމުގެ ތެރޭގަ އޮތީމަ ބޯޅަ ތެމުނީ ކަމަށް ފެންނަނީ. އަތުތެރެއިން ބޯޅަ ކައްސާލީ. ދެކޮޅުން ދެކޮޅުން އެޓޭކް ކުރިލެއް ގިނަވީމަ އަތުތެރެއިން، ސެޓަރ އަތުތެރެއިން ބޯޅަ ކައްސާލީ. ބޯޅަ ތެމުނީ ކަމަށް ފެންނަނީ، ތެމިފަ ހުރީ ކަމަށް. އެހެންނަމަވެސް ސްކޯ މި ލިބުނީ އަނެއްކާވެސް ކެމްޕޯ ޓީމަށް. 6 ޕޮއިންޓުގެ ލީޑެއް މިއޮތީ ކެމްޕޯ ޓީމުން ހޯދާ، 9-3. މިހާރު ސްކޯއަކީ 9-3. އަދި މިހިސާބުން ޑީންސް އޯކިޑް ރެޖެންސީ ޓީމުން ކުޅުންތެރިޔަކު ބަދަލު ކުރަނީ. އާދެ، ފަޒީލް އަރަނީ ހުސެން ސައީދުގެ ބަދަލުގަ. އާދެ، ޑީންސް އޯކިޑް ރެޖެންސީ ޓީމުގެ ކެޕްޓަން ހުސެން ސައީދު ފައިބާފަ މިއަރީ ފަޒީލް، އިބްރާހިމް ފަޒީލް. އާދެ، ފަޒީލް ކުޅެން އެރި. އަނެއްކާވެސް ރަނޭޝް ސަރވިސް ކުރަނީ ކެމްޕޯ ޓީމު. ރަނޭޝް ކުރި ސަރވިސް، ސާމިލް ރިސީވް ކުރީ. ސާމިލް ރިސީވް ކޮށްފަ ނަގާފަ ޖެހި އެޓޭކް. ވަރަށް މޮޅަށް ޖެހި ބޯޅައެއް ކާމިޔާބު ކުރީ. ވަރަށް މޮޅު ބޯޅައެއް ކާމިޔާބު ކުރީ. ބްލޮކް ޖަހައިފަ އެތެރެއަށް ބޯޅަ ސައިޑް އައުޓް ކޮށްގެން ސްކޯއެއް މި ހޯދީ ޑީންސް އޯކިޑް ރެޖެންސީ ޓީމު. ސާމިލް ސަރވިސް. އަދި މިހާރު ކުރީގަ ކުޅެނީ އަޙްމަދު އަލީ ކޮނިކާ، އަދި ސެޓަރ އަދި ފަޒީލް. ކެމްޕޯ ޓީމުން އައިމަން، ނިޒާރް އަދި ޝައްމޫން. އައިމަންގެ އެޓޭކް މިސްވީ، ސެޓަރގެ ހިއްލެވުން ތަންކޮޅެއް ބާރުވި ކަމަށް ވެދާނެ. އެހެނަސް ކެމްޕޯ ޓީމުގެ ސެޓަރު މިގެންދަނީ ވަރަށް ރަނގަޅަށް ކުޅުވަމުންނޭ ދެންނެވޭނީ. ބޯޅަ މިސްވި ކަމުގަ ވިޔަސް ވަރަށް ޖުމްލަކޮށް ވަރަށް ރަނގަޅަށް ކުޅެމުން ގެންދަނީ. އަނެއްކާވެސް ޝައްމޫންގެ އެޓޭކެއް. ޝައްމޫން އެޓޭކް ޑިފެންސް ކުރަމުން ނެޓުގަ ޖެހުނީ ފަޒީލް. އާދެ، ޑީންސް އޯކިޑް ރެޖެންސީ ޓީމުން މެދަށް ކުޅޭ ކުޅުންތެރިޔާ ފަޒީލް ނެޓުގަ ޖެހިގެން ޕޮއިންޓެއް މި ލިބުނީ އަނެއްކާވެސް ކެމްޕޯއަށް. ކެމްޕޯ 10އެއް، ޑީންސް އޯކިޑް ރެޖެންސީ 5އެއް. އަދި 5 ޕޮއިންޓުގެ ތަފާތެއް މިއުޅެނީ ހަތަރުވަނަ ސެޓުގަ. މިފަހަރު ސްކޯ މި ހޯދީ ނެޓްމަތިން އައި ބޯޅަ އެޓޭކްކޮށްގެން ސުނާން. އަދި ނިޒާރު ސަރވިސް ކުރަނީ ކެމްޕޯ ޓީމު. ނިޒާރަކީ ވަރަށް މޮޅަށް ސަރވިސް ކުރާ ކުޅުންތެރިއެއް، ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. އަދި ނިޒާރު ކުރި ސަރވިސް މިފަހަރު މިދިޔައީ ބޭރަށް ގޮސްގެން ޕޮއިންޓެއް މި ލިބުނީ 6-11. އަދި ޑީންސް އޯކިޑް ރެޖެންސީ ޓީމަށް 6، ކެމްޕޯ ޓީމަށް 11. އަދި ހަތަރުވަނަ ސެޓު މިދަނީ ވަރަށް ކާރި ކާރީގަ ކުޅެފަ ލީޑެއް މިނެގީ ކެމްޕޯ ޓީމުން. ކެމްޕޯ ޓީމުން ނެގި ލީޑު ދަމަހައްޓަމުން އެ ގެންދަނީ. ނިޒާރު މަޑުން ޖެހި ބޯޅަ ދިޔައީ ބޭރަށް. ނިޒާރު ކުރި އެޓޭކް ދިޔައީ ބޭރަށް. ވަރަށް މަޑުން ބަލާލާފަ ބެކްކޯޓުން ކުރި އެޓޭކް ދިޔައީ ބޭރަށް. ގޮސްގެން އަނެއްކާވެސް ޑީންސް އޯކިޑް ރެޖެންސީ ޓީމަށް ޕޮއިންޓެއް މި ލިބުނީ. 4 ޕޮއިންޓު ކާރިވި. އަދި ފަޒީލް ސަރވިސް ކުރަނީ. ފަޒީލް ކުރާ ސަރވިސް ކެމްޕޯ ޓީމުން ރިސީވް ކުރީ ލިބަރޯ އާސިފް. އަދި ޝައްމޫން، ސެޓަ ސެޓް ކުރި ބޯޅަ ނެޓުގަ ޖެހުނީ. ނެޓުގަ ޖެހިގެން، ރަނޭޝް ނެޓުގަ ޖެހިގެން މިދިޔައީ ސްކޯއެއް އަނެއްކާވެސް ޑީންސް އޯކިޑް ރެޖެންސީ ޓީމަށް ސްކޯއެއް ގޮސްގެން 3 ޕޮއިންޓަށް މި ކާރި ކުރީ. މިހިސާބުން ކެމްޕޯ ޓީމުން ވަރަށް ރަނގަޅަށް ބަލާ ޓައިމް އައުޓެއް މިނެގީ ވަރަށް ރަނގަޅު ދަނޑިވަޅެއްގަ. އަނެއްކާވެސް ކުޅުން ރަނގަޅު ކުރުމަށް ޓައިމްއައުޓް ހަމަވުމާއެކު ކުޅުންތެރިން އަނެއްކާވެސް ކުޅުމުގެ ތެރެއަށް. ސަރވިސް ކުރަނީ އޯކިޑް ޓީމުން. އޯކިޑް ޓީމުން ޖާޒީ ނަމްބަރު 7 ފަޒީލް ސަރވިސް މިކުރަނީ. ސަރވިސް ކުޅުމުގެ ތެރެއިން ނިޒާރު ރިސީވް. އަނެއްކާވެސް ޑިފެންސް، ވަރަށް ރަނގަޅު ރެލީއެއް ދެފަރާތުން ޑިފެންސް ކުރަމުން ދަނީ. ދެންމެ ނެގި ޓައިމްއައުޓްގެ މާބޮޑު ބޭނުމެއް ނުހިފުނު ކެމްޕޯއަކަށް. އެހެން ނަމަވެސް އޯކިޑް މިއޮތީ އިތުރު 1 ޕޮއިންޓް ހޯދާ، އަނެއްކާވެސް ސްކޯ މަތިކޮށްފަ މިއޮތީ. 2 ޕޮއިންޓަށް ކާރިކޮށްފަ މިހާރު މިއޮތީ. އަދި ކެމްޕޯ ޓީމުން ސުނާނަށް ނުކުޅެވިގެން މިދަނީ. ސުނާން ޖީ ބޯޅަ ދެންމެސް ބްލޮކްވި. އެހެންކަމުން މިހާރު ބަދަލު ކުރަނީ، ބަދަލެއް ގެންނަނީ. އަދި އަނެއްކާވެސް އިބްރާހިމް އާދިލް ކުޅެން އެރި. އާދިލް އެނގިވަޑައިގަންނަވާނެ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. ކުރިން ނެޝަނަލް ޓީމަށް ވެސް ކުޅެފައިވާ ކުޅުންތެރިއެއް، ނެޝަނަލް ޓީމް ކެޕްޓަންކަން ކުރައްވާފައިވާ ކުޅުންތެރިއެއް. އަދި އާދިލް އަނެއްކާވެސް ކުޅެން އެރި ކެމްޕޯ ޓީމުން. ރަނޭޝް ބްލޮކް ކުރީ ފަހަތު ކޯޓު ކުޅުންތެރިއެއް ގޮތުގަ ހުރެފަ. ފަހަތު ކޯޓު ކުޅުންތެރިންނަކަށް ބްލޮކް ކުރަން ހުއްދައެއް ނޯންނާނެ. ބްލޮކަށް އަރަން ޖެހެނީ ހަމައެކަނި ކުރީ ކޯޓު ކުޅުންތެރިން. އެހެންކަމުން ރަނޭޝްގެ މިސްޓޭކަކުން މިދިޔައީ. ސްކޯ މި ލިބުނީ އަނެއްކާވެސް ބަނޑޮސް އޯކިޑް އެޖެންސީ ޓީމަށް. 10-11އިން ލީޑް ކުރަނީ ބަނޑޮސް. ލީޑް ކުރަނީ ކެމްޕޯ. ދެވަނަ ސާވިސް އަނެއްކާ ކުރި. އަނެއްކާވެސް ކުޅުމުގެ ތެރެއިން އަނެއްކާ މި ލިބުނީ އޯކިޑް ޓީމަށް. ލިބިގެން އޯކިޑް ޓީމް އަނެއްކާ އިތުރު ޕޮއިންޓެއް ނަގައިގެން މިއޮތީ. ސްކޯ އެއްވަރު އެއްވަރު ވެފަ މިހާރު މިއޮތީ. ސްކޯ އެއްވަރު އެއްވަރު. 11-11. ތިންވަނަ ސާވިސް. އަނެއްކާވެސް ފަޒީލްގެ ސާވިސް. އޯކިޑް ޓީމު މިހާރު މިއޮތީ 1 ޕޮއިންޓްގެ ލީޑެއް އޯކިޑް ހޯދާފަ. ކުރި ސާވިސް ނިޒާ ރިސީވް ކުރި ކެމްޕޯއިން. ކެމްޕޯއަށް މިފަހަރުވެސް ދިން ހަމަލާ ބޭރަށް ދިޔައީ. ކޮޅުން ބޭރަށް. އެހެންކަމުން މިއޮތީ އަނެއްކާވެސް އިތުރު ޕޮއިންޓެއް ލިބިފަ އޯކިޑަށް. 2 ޕޮއިންޓް ލީޑެއް މިހާރު މިއޮތީ. ޓީމު އަޅުގަނޑުމެންނަށް ފެންނަނީ ކެމްޕޯގެ ވަރަށް ބޮޑަށް މިހާރު ރޫޅިފަ އޮތްތަން، ރިސީވް ނުކުރެވިގެން ދާތަން އަޅުގަނޑުމެންނަށް ބޮޑަށް މި ފާހަގަކުރެވިގެން މިދަނީ. އަނެއްކާވެސް އޯކިޑް ޓީމުން އަނެއް އިތުރު ސަރވިހެއް މި ސައިޑް ކޯޓުގަ ފަޒީލް. ފަޒީލް ކުރި ސަރވިސް މިފަހަރު ބޭރަށް ދިޔައީ އިނގޭތޯ، ކޮޅުން ބޭރަށް ދިޔައީ. އެހެންކަމުން މިއޮތީ ސައިޑް ކޯޓް. 12-13، ކެމްޕޯއަށް 12، އޯކިޑަށް 13. ކެމްޕޯއިން ސަރވިސް ކުރަނީ އައިމަން، ޖާޒީ ނަމްބަރު 5. ވަރަށް ރަނގަޅު ސަރވިސް. ބްލޮކެއް ނުކުރެވުނު، ޝާމިލް ދިން ހަމަލާ ބްލޮކެއް ނުކުރެވުނު. ދެ ބްލޮކް ޖޮއިން ނުކުރެވުނު ގޮސް، ކީ ބްލޮކާ ސެންޓަ ބްލޮކާ ގޮސް ޖޮއިން ނުކުރެވުނީ. އެހެންކަމުން އެ ދޭތެރެ ބޯޅަ އައި. ސައިޑް ކޯޓް. އޯކިޑް 14، ކެމްޕޯ 12. އޯކިޑް ޓީމުގެ ސެޓަރ ސަރވިސް، ޖާޒީ ނަމްބަރު 8. ކުޅުމުގެ ތެރެއިން ރިސީވް ކޮށްފަ ކެމްޕޯ، ވަރަށް ރަނގަޅު ހަމަލާއެއް ޝައްމޫން އަލީ މި ދިނީ. ޖާޒީ ނަމްބަރު 10، ސައިޑް ކޯޓް. އެހެންކަމުން މިހާރުގެ ސްކޯއަކީ ކެމްޕޯ 13، އޯކިޑް 14. 1 ޕޮއިންޓްގެ ލީޑެއް. ކެމްޕޯން ސަރވިސް ކުރަނީ ޝައްމޫން. ސްކޯ އަދިވެސް މިއޮތީ 1 ޕޮއިންޓުގެ ލީޑުގަ. 2 ޕޮއިންޓަށް ލީޑު ފުޅާކުރީ. އަޙްމަދު އަލީގެ ޝޮޓެއް ބްލޮކަށް ޖެހިފަ ބޭރަށް ދިޔައީ. ބްލޮކަށް ޖައްސާ ވަރަށް ބާރަށް ޖެހި ޝޮޓެއް. އަދި އެޓޭކް ވަރަށް ވަރުގަދަކޮށް މި ފެންނަނީ. އަޙްމަދު އަލީ، ޝާމިލް އަދި ސާޖިދް މި އެޓޭކްތައް ވަރަށް ބާރުކޮށް ފެންނަންދާ. އާދެ، ރަނޭޝް ނީލްގެ އަތުގަ ޖެހިފަ ދިޔަ ބޯޅަ ޑީންސް ޓީމުގެ ކޯޓް ތެރެއަށް ވެއްޓިގެން ޕޮއިންޓެއް މި ލިބުނީ ކެމްޕޯ ޓީމަށް. ކެމްޕޯއަށް 14، އާދެ، އާދިލް ސަރވިސް ކުރަނީ. ކެމްޕޯއަށް 14. ޑްރީމްސް އޯކިޑް އެޖެންސީ ޓީމަށް 15. އަދި 1 ޕޮއިންޓުގެ ލީޑް ހަމަ މި އޮންނަނީ. ހަމަ ދެކޮޅުން ވެސް ސައިޑް އައުޓް ކުރަމުން މިގެންދަނީ. އާދިލް ކުރީ ވަރަށް މަޑުން ސަރވިސް. އަދި އާދިލް ކުރި ސަރވިސް ނަގާގެން އެޓޭކް ޝާމިލް. އާދެ، ނިޒާރު ޝޮޓް ޖަހާގެން ސްކޯއެއް މި ހޯދީ. ހޯދާގެން ސްކޯ އެއްވަރު ކުރީ. އަދި ކެމްޕޯ ނިޒާރު ސްކޯއެއް މި ހޯދީ ވަރަށް މޮޅު ޝޮޓެއް ޖަހާގެން ދެ ބްލޮކް ދޭތެރެއިން އެތެރެ ޖަހާގެން. މިހާރު ސްކޯއަކީ 15-15. އާދިލްގެ ވަރަށް ރަނގަޅު ސަރވިސްތަކެއް. ސެޓަރު އަރާތަނަށް އެ ކުރަނީ ސަރވިސް. އަނެއްކާސް އޭނާ ހަމަ ދެވަނަ ފަހަރު އެތަނަށް ކުރީ، އެތަނަށް ސަރވިސް ކުރީމަ ވާގޮތަކީ، ސެޓަރަށް ރަނގަޅަށް ބޯޅަ ނުދެވެނީ އެޓޭކަރަށް އެޓޭކް ކުރަން ސެޓު ކުރެވޭ ގޮތަށް. އަނެއްކާ، އެހެންކަމުން ދެވަނަ ސަރވިސް އޭނާ ކުރީ އެތަނަށް. އެހެންކަމުން މިހާރު މިއޮތީ އޯކިޑް ޓީމް ޓައިމް އައުޓެއް ނަގާފަ. މިހާރުގެ ސްކޯއަކީ ކެމްޕޯ 16، އޯކިޑް 15، 1 ޕޮއިންޓުގެ ލީޑެއް. މީ ވަރަށް މުހިއްމު ސެޓެއް ދެ ޓީމަށް ވެސް ހޯދަން. ކެމްޕޯ ޓީމް މި ސެޓް ހޯދާފި ކަމުގަ ވަނީވިއްޔާމުން، ދެ ސެޓް ދެ ސެޓް އެއްވަރުވީ. އެހެންކަމުން ފަސްވަނަ ސެޓަކަށް ދާން ޖެހޭނެ. ފަސްވަނަ ސެޓެއް ކުޅެން ޖެހޭނެ. އެއީ 15 ޕޮއިންޓަށް ކުޅޭ ސެޓެއް އެއީ. އެއީ އެންމެ ފަހު ސެޓު. އެހެންކަމުން އޯކިޑް ޓީމް ވެސް މި ސެޓު ހޯދުމަށް ވަރަށް ބޭނުންވާނެ. ވަރަށް މަސައްކަތް ކުރަން ޖެހޭނެ. އެއީ އޯކިޑް ޓީމް މި ސެޓު ހޯދާ ކަމުގަ ވަނީވިއްޔާ އެ ހިސާބުން މެޗު ނިމުނީ. ޓައިމް އައުޓުގެ ވަގުތު ހަމަވުމުން، އަނެއްކާވެސް ޓެކްނިކަލް ޓައިމް އައުޓުގެ ވަގުތު ހަމަވުމުން އަނެއްކާވެސް ކުޅުމުގެ ތެރެއަށް ކުޅުންތެރިން. ދެވަނަ ޓެކްނިކަލް ޓައިމް އައުޓަކަށް ދިޔައިރުގަ މިއޮތީ ހަތަރުވަނަ ސެޓުގެ ދެވަނަ ޓެކްނިކަލް ޓައިމް އައުޓަށް ދިޔައިރުގަ މިއޮތީ 1 ޕޮއިންޓުގެ ލީޑެއް ކެމްޕޯއިން ހޯދާފަ. މި ސެޓް ދެ ޓީމަށް ވެސް ވަރަށް މުހިއްމު. ކެމްޕޯއަށް ސެޓް ލިބިއްޖެ ނަމަ 2-2ކުން އެއްވަރުވެ ފަސްވަނަ ސެޓަކަށް ދާނެ. ޑްރީމްސް އޯކިޑް އެޖެންސީ ޓީމުން ބޭނުންވާނީ ފަސްވަނަ ސެޓަކަށް ނުގޮސް މި ސެޓް ހޯދާގެން މެޗް ނިންމާލަން. އާދެ، މިހާ ހިސާބުން ސެޓު ގެންދާނެ ޓީމެއް އެއްގޮތަކަސް ނޭނގެ. އެއީ ވަރަށް ކާރި ކާރިގަ ފައިޓް ކުރަމުން މި ގެންދަނީ ދެ ޓީމް ވެސް. އާދިލް ކުރި ސަރވިސް ވަރަށް މަޑުން ކުރި، ނަގާގެން ޝާމިލް އެޓޭކް ބްލޮކް ޖައްސާ ބޭރަށް، ވަރަށް ބާރަށް ޖެހި ބޯޅައެއް ބްލޮކް ޖެހިފަ ބޭރަށް. އެހެންކަމުން ސްކޯ އެއްވަރު މިވީ ސައިޑް އައުޓް ކޮށްގެން ޝާމިލް އާދަމްގެ ޝޮޓަކުން. އަދި މިހާރު ސަރވިސަސް ސިނާން. ސަރވިސް ކުރަނީ ޑްރީމްސް އޯކިޑް އެޖެންސީ ޓީމުން. މިހާ ހިސާބުން ޑްރީމްސް އޯކިޑް އެޖެންސީ ޓީމްގެ މެދަށް ކުޅޭ އަދި ކެޕްޓަން ހުސެން ސައީދު ކުޅެން އެރުވީ ފަޒީލް ބާލާފަ. އޭނަ ވަރުބަލި ފިލުވާލަން އެރީ. ވަރަށް ފްރެޝްކޮށް މިހާރު ހުންނާނީ. ކުރިއަށް މި ކުޅެނީ ސިންޑީ، ހުސެން ސައީދު އަނެއްކާވެސް. މިފަހަރު އޯކިޑުން ކުރި ސަރވިސް ނެޓުގަ ޖެހިފަ ބޭރަށް ދިޔައީ. އެހެންކަމުން ސައިޑް އައުޓް 1 ޕޮއިންޓް، ކެމްޕޯއަށް 17، އޯކިޑަށް 16. އިސްމާ ރިފާއު ސަރވިސް މި ކުރަނީ ކެމްޕޯ ޓީމު. ދެ ޓީމު ވެސް ވަރަށް ޕްރެޝާގަ އަޅުގަނޑުމެންނަށް ކުޅެމުން ދާތަން މިހާރު މި ފެންނަމުން މިދަނީ. ސަރވިސް ކެމްޕޯ. ކުރި ސަރވިސް ކުޅުމުގެ ތެރެއިން އޯކިޑް ރިސީވް ކޮށްފަ. ޝާމިލް ވަރަށް ބާރު ހަމަލާ ފޮނުވާލައިގެން ކެމްޕޯގެ ކޯޓުގެ ތެރެއަށް. ދެންމެ ވީ ގޮތަކީ ކެމްޕޯ ޓީމުގެ ކޮމްބިނޭޝަން ބްލޮކް ނެހެދުނީ، ދެ ބްލޮކް ދޭތެރެއިން ދެންމެ ޝާމިލް އެ ޖެހީ ހަމަ ސީދާ އެތަނަށް. އެހެންކަމުން ސައިޑް އައުޓް، 17-17 މިހާރު މިއޮތީ އެއްވަރުވެފަ. އަޝްފާގް، އަލީ އަޝްފާގް ސަރވިސް ރިސީވް ނުކުރެވިގެން، އަންނަމަ ސަލާމަތްކޮށްފި، ސަލާމަތްކޮށްގެން ލިބަރޯ ފޮނުވާލި. އަކަ ޝާމިލް ވަރަށް ބާރަށް ޖެހި ބޯޅައެއް ރަނޭޝް ބްލޮކަށް ޖެހިފަ ބައިކޮޅުން ބޭރަށް. ވަރަށް ބާރަށް އެޓޭކްކޮށްގެން ޝާމިލް ސްކޯއެއް މިނެގީ. ޝާމިލްގެ އެޓޭކުން ޖެހިޖެހިގެން 2 ޕޮއިންޓަށް ގެންދިޔައީ. އާދެ، ލީޑު މި ނެގީ އަނެއްކާވެސް ޑްރީމްސް އޯކިޑް އެޖެންސީ 1 ޕޮއިންޓްގެ ލީޑެއް. އާދެ، ބްލޮކްގަ މި ތިބީ މިހާރު ޝާމިލާ، ހުސެން ސައީދުއާ ސެޓަރާ ތިން މީހުން. އާދެ، ދިގު ތިން މީހުން ބްލޮކްގަ، އިސްކޮޅު ދިގު ތިން މީހުން ބްލޮކްގަ. އެހެންކަމުން ވަރަށް އުނދަގޫވާނެ އެޓޭކްތައް މިވަގުތު. އާދެ، ނިޒާރު ޖެހި ބޯޅަ ދިޔައީ ބްލޮކްގަ ޖެހިފަ ދިޔައީ، ބްލޮކްގަ ޖެހިފަ ދިޔައީ. ސްކޯއެއް މިނެގީ ނިޒާރު. ބްލޮކްގަ ޖެހިފަ އަދި ކުޅުންތެރިޔާ ނެޓުގަ ވެސް ޖެހިފަ އެދިޔައީ. އެހެންކަމުން ކެމްޕޯ ސަރވިސް 18-18 މިހާރު މިއޮތީ، މުހައްމަދު ރަނޭޝް ސަރވިސް، ކުރި ސަރވިސް މުހައްމަދު އަލީ އަތުގަ، އަހްމަދު އަލީ އަތުގަ ޖެހިފަ ދިޔައީ، ޖާޒީ ނަމްބަރު 12 އޯކިޑް ޓީމު. އެހެންކަމުން މިހާރު މިއޮތީ އަނެއްކާ ޓައިމް އައުޓެއް ނަގާފަ އޯކިޑް ޓީމު. މިހާރުގެ ސްކޯއަކީ ކެމްޕޯ 19، އޯކިޑް 18. އިތުރު 1 ޕޮއިންޓުގެ ލީޑެއް މިހާރު މިއޮތީ ކެމްޕޯ ޓީމަށް. އަދި ޓައިމްއައުޓް މި ނެގީ ޑީން ސޯކްޑީސް ޓީމުން. ދެންމެ ރަނޭޝް ކުރި ސަރވިސް ރިސީވް ތައްޔާރު ނުވެ ތިބީ ޑީން ސޯކްޑް އެޖެންސީ ޓީމުން. ތަންކޮޅެއް ފަރުވާ ކުޑަވި، ތައްޔާރު ނުވެ ތިބީ، ރަނގަޅަށް ރިސީވް ނުކުރެވިގެން ސަރވިސުން ސީދާ ޕޮއިންޓެއް ނަގާގެން ސްކޯއެއް މި ހޯދީ. އަދި 19-18ގެ ލީޑެއް، 1 ޕޮއިންޓުގެ ލީޑެއް ކެމްޕޯއިން މި ހޯދީ. އަދި މި ސެޓު މިހާރު ފަހުކޮޅުގަ މިދަނީ ވަރަށް އެއްވަރު އެއްވަރުކޮށް. ކުރިން ޑީން ސޯކްޑް އެޖެންސީ ޓީމުން ނަގަމުން އައި ލީޑު ގެއްލި، އަދި އެއްވަރުވެގެން މިހާރު މިދަނީ ކޮޅަކަށް ޕޮއިންޓެއް، ކޮޅަކަށް ޕޮއިންޓެއް އެކަހަލަ ގޮތަކަށް. އަދި ރަނޭޝް އަނެއްކާވެސް ސަރވިސް ހަމަ އެތަނަށް ވަރަށް ސާމިލް ރިސީވް ކުރި. ސާމިލް ކުރި އެޓޭކް ދިޔައީ މިފަހަރު ބޭރަށް. އަދި އަތަށް ރަނގަޅަށް ބޯޅަ ނޭރި. ބޯޅަ ދިޔައީ ބޭރަށް ގޮސްގެން އަނެއްކާވެސް ސްކޯއެއް ރަނޭޝްގެ ސަރވިސްގަ ކެމްޕޯ ޓީމަށް. އަދި 20-18، 2 ޕޮއިންޓުގެ ލީޑެއް މި ލިބުނީ. 2 ޕޮއިންޓް ލީޑަކާއެކު އަނެއްކާވެސް އިތުރު ޕޮއިންޓެއް އިނގޭތޯ މިއޮތީ ލިބިފަ. ދެންމެވެސް ހަމަ ޖެހި ޝޮޓް ހަމަ އެއް ތަނަކުން ޝޮޓް އެ ޖަހަމުން އެދަނީ. އޯކިޑް ޓީމުން ޗޭންޖެއް ނުވެ ކުރޭ. އެތަނުން ހަމަ ތިން މިސްޓޭކް އެމީހުންނަށް ހެދިގެން އެދިޔައީ. އަނެއްކާވެސް އޯކިޑް ޓީމް ސަރވިސް، މުހައްމަދު ރަނޭޝް. އޭނާގެ ތިންވަނަ ސަރވިސް. އަނެއްކާވެސް އިނގޭތޯ ހަމަ އެތަނުން ހަމަ ޖާޒީ ނަމްބަރު 5ަކަށް އަނެއްކާވެސް ބޯޅަ މިދިނީ. ކުއިކް ބޯޅައެއް އެތަނުން މިދިނީ. ދިނީމަ އޭތި އަނެއްކާވެސް މިފަހަރު ކޮޅުން ބޭރަށް އެދިޔައީ. މުހައްމަދު ރަނޭޝްގެ ހަތަރުވަނަ ސަރވިސް. ކެމްޕޯ. މިފަހަރު އެހެން ނަމަވެސް ވަރަށް ރަނގަޅު ރިސީވެއް އޯކިޑް ޓީމުން ކޮށްފަ، ޝާމިލް އެތަނުން އެޓޭކް ކޮށްގެން އެދިޔައީ. ކެމްޕޯ ކުޅުންތެރިންގެ އަތުގަ ޖެހިފަ، ބްލޮކް އެރި ކުޅުންތެރިޔާގެ އަތުގަ ޖެހިފަ އެދިޔައީ ބޯޅަ. އެހެން ނަމަވެސް މިހާރުގެ ސްކޯއަކީ އޯކިޑް 19، ކެމްޕޯ 22. 3 ޕޮއިންޓްގެ ލީޑެއް. ޝާމިލްގެ ސަރވިސް ކުޅުމުގެ ތެރެއިން ލިބުނު ބޯޅަ ކެމްޕޯ ޓީމުން ބޭރަށް، ޝައްމޫން، ޖާޒީ ނަމްބަރު 10 އެއީ ކޮޅުން ބޭރަށް. އެހެންކަމުން މިއޮތީ އޯކިޑަށް އިތުރު ޕޮއިންޓެއް ލިބިފަ. އެހެންވީމަ ސްކޯއަކީ 20-22، ކެމްޕޯ 22. އަދި މިހިސާބުން ޓައިމްއައުޓް މިނެގީ ކެމްޕޯ ޓީމު. އަދި 20-22، 2 ޕޮއިންޓުގެ ލީޑެއް މި ލިބުނީ ކެމްޕޯއަށް ލިބިފަ މިއޮތީ. އަދި ލީޑު މި ލިބުނީ ސާމިލް ދެ އެޓޭކް ބޭރަށް ގޮސްގެން، އަނެއްކާ ސިންޑީ ޖެހި އެޓޭކެއް ބޭރަށް ގޮސްގެން، ޖެހިޖެހިގެން ތިން އެޓޭކް ޑީން ސޯކްޑް އެޖެންސީން ގެއްލުނީ. އާދެ، އެޓޭކްތައް މިހާރު ފެންނަ ގޮތުން ވިއްޔާ މިދަނީ މާބޮޑު ރޭވުންތެރިކަމެއް ނެތި، ހަމަ އޯޕަން އެޓޭކެއް، އެޓޭކަރުން ތިބޭ ދިމާލަށް އެޓޭކް ކޮށްގެން، އަދި މެދުން ކުޅުން ކުޅޭ ކުޅުންތެރިޔާ އަވަސް ޝޮޓް ޖަހަން ބޭނުން ކޮށްގެން، އެއްވެސް ކަހަލަ ޑަމީއެއް ނޫނިއްޔާ ޓެކްޓިކްސް ބޭނުން، މާބޮޑު ޓެކްޓިކްސްއެއް ނެތި އޯޕަންކޮށް ކުޅުމުގެ ސަބަބުން ކެމްޕޯ ޓީމަށް މި ތަންކޮޅެއް ފަސޭހަވެގެން މިދިޔައީ ސްކޯ ހޯދަން. އަދި މިހާރު ސަރވިސް ކުރަނީ، ޓައިމް އައުޓަށްފަހު ސަރވިސް ކުރަނީ އަނެއްކާ ޑީން އޯކިޑް އެޖެންސީ ޓީމު، ޝާމިލް. އަނެއްކާވެސް މިއޮތީ ކެމްޕޯއިން އިތުރު ޕޮއިންޓެއް ހޯދާފަ އަނެއްކާ ސީވަރު އާކޮށްފަ ކުޅުންތެރިން. މިހާރުގެ ސްކޯއަކީ ކެމްޕޯ 23، އޯކިޑް 20. ސަރވިސް ކުރަނީ ނިޒާރު، ޖާޒީ ނަމްބަރު 7. ކުރި ސަރވިސް ކުޅުމުގެ ތެރެއިން އަޙްމަދު އަލީ، ޖާޒީ ނަމްބަރު 12، ވަރަށް ބާރު ހަމަލާއެއް ފޮނުވާލައިގެން އޮތީ ސައިޑް އައުޓެއް ހަދާފަ. މިހާރުގެ ސްކޯއަކީ އޯކިޑް 21، ކެމްޕޯ 23. އެހެންކަމުން ސަރވިސް މިއޮތީ ލިބިފަ އޯކިޑް ޓީމަށް. އޯކިޑް ޓީމަށް ސަރވިސް ކުރަނީ ޖާޒީ ނަމްބަރު 5، ހުސެން ސައީދު، ޓީމުގެ ކެޕްޓަން. ސިންޑީ، ހުސެން ސައީދު ކުރި ސަރވިސް ވަރަށް މޮޅަށް ރިސީވް ކުރި ނިޒާރު. އާދެ، މިފަހަރު އާދިލް ސްކޯއެއް މިނެގީ އެޓޭކް ކޮށްގެން، ބްލޮކް ޖައްސާފަ އެޓޭކް ކޮށްގެން، މިފަހަރު އާދިލް ޝޮޓެއް ޖަހައިގެން ސަރވިސް މި ސްކޯއެއް މިނެގީ. އާދެ، ސެޓު ނިންމަން 1 ޕޮއިންޓަށް މިއަދި. 3 ޕޮއިންޓުގެ ލީޑަކާ އެކު ސެޓު ނިންމަން 1 ޕޮއިންޓް. އާދެ، ކެމްޕޯ ޓީމުން ސެޓު ނިންމަން 1 ޕޮއިންޓަށް މިވީ. އާދެ، ފަސްވަނަ ސެޓަކަށް ދަނީ ކަމަށް ފެންނަނީ. އާދެ، ވަރަށް ހިތްވަރާއެކީ މަސައްކަތް ކޮށްގެން، މި އެއްވަރު ކޮށްގެން މި ސެޓު މި ހޯދަނީ ކެމްޕޯ ޓީމުން. އާދެ، އަޙްމަދު އަލީ ޖެހި ބޯޅަ ވަރަށް މޮޅަށް ނިޒާރު ނެގީ. ވަރަށް މޮޅަށް ނިޒާރު ނެގީ. އަދި އަނެއްކާވެސް އަޙްމަދު އަލީގެ އެޓޭކެއް މިފަހަރު ދިޔައީ ބޭރަށް ގޮސްގެން ސެޓު މި ލިބުނީ، ހަތަރުވަނަ ސެޓު މި ލިބުނީ ކެމްޕޯއަށް. އެހެންކަމުން ދެ ސެޓުން މިއޮތީ އެއްވަރުވެފަ. އަދި ފައިނަލް މެޗެއް ދާންވީ އެންމެ ފޯރި ގަދަކޮށް މިދަނީ. އަދި ފަސްވަނަ ސެޓަކަށް މިދަނީ ދޭއް އެއްވަރުވެގެން. އަދި ފަސްވަނަ ސެޓަކީ ޓައި ބްރޭކް ސެޓް. އެހެންކަމުން މި ސެޓު ކުޅެވޭނީ 15 ޕޮއިންޓަށް. އެހެން ސެޓްތަކާ ހިލާފަށް މި ސެޓް ކުޅެވޭނީ 15 ޕޮއިންޓަށް. އާދެ، މި ސެޓު ދާނީ ވަރަށް ބޮޑަށް ކުޅުންތެރިންގެ ހިތްވަރާ، ބުންވަރާ، ރޭވުންތެރިކަން ބޭނުން ކުރަން ޖެހޭނެ. ސަލީމް، މިހާރު ފަސްވަނަ ސެޓަކަށް މިއޮތީ ގޮއްސަ. ވަރަށް ފޯރިގަދަކޮށް ދެ ސެޓް، ހަތަރު ސެޓު މިދިޔަ ދެކޮޅަށް ދެ ސެޓު ގޮއްސަ. ފަސްވަނަ ސެޓަކަށް ދާއިރުގަ، ފަހު ސެޓުގަ ކޮންކަހަލަ ރޭވުންތަކެއް ފެނިދާނެ ކަމަށް ފެނޭތޯ މި ދެ ޓީމު؟ ފުރަތަމަ އެއްކަމަކީ، މި ސެޓަކީ 15 ޕޮއިންޓަށް ކުޅޭ ސެޓަކަށް ވެފަ. އެހެންވެ ފުރަތަމަ ގޭމް ސްޓާޓިން، މި ސެޓު ސްޓާޓް ކުރާއިރުގަ ވަރަށް ރަނގަޅަށް އެ ކޮމްބިނޭޝަން ކުޅުންތެރިންގެ ރަނގަޅުކޮށްގެން، ރިސީވް، ޑިފެންސް، ސަރވިސް މީޗި ރަނގަޅު ކުރަން ޖެހޭނެ ދެ ޓީމުން ވެސް. އެހެން އެ ދެކަންތަކަށް ވަރަށް ރަނގަޅަށް ކުޅުންތެރިން ވިސްނާނެ. އޭގެ ފަހުން ބްލޮކް. އެހެންވީމާ މި ފައިނަލް މެޗެއްގެ އަޅުގަނޑު ދަންނަވާނީ، އެންމެ ފޯރިގަދަކޮށްނޭ މިހާރު މި ދަނީ. އެއީ އޯކިޑް ޓީމް ދެ ސެޓް ހޯދާފަ ފަހަތުން އަރާ، ދެ ސެޓް މި ހޯދީ ކެމްޕޯއިން. އަޅުގަނޑުމެންނަށް މި މުބާރާތުގެ ސެމީ ފައިނަލް މެޗުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ މިއާ ޚިލާފަށް އެއީ ފުރަތަމަ ކެމްޕޯ ދެ ސެޓް ހޯދާފަ ފަހަތުން އަރާ އޯކިޑް ޓީމް ދެ ސެޓް ހޯދި. ހޯދާގެން އެރޭ މޮޅުވެފަ ވަނީ އެންމެ ފަހު ސެޓް 16-14އިން ހޯދާފަ ވަނީ އޯކިޑް ޓީމް. މިރޭ އަޅުގަނޑުމެން ފެންނަނީ އޭގެ އިދިކޮޅަށް މި ފެނުނީ، މިހާ ހިސާބަށް ދިޔައިރުގަ އެއީ ފުރަތަމަ ދެ ސެޓް ހޯދީ އޯކިޑް ޓީމުން، ފަހުން ދެ ސެޓް މި ލިބުނީ، ހޯދީ ކެމްޕޯ ޓީމް. އެހެންކަމުން މިހާރު މިއޮތީ ފަސްވަނަ ސެޓަކަށް ކުޅުންތެރިން ތައްޔާރުވަމުން މިދަނީ. އެހެންވީމަ މި ސެޓަކީ މި ފަހު ސެޓު، މި މުބާރާތުގެ އެންމެ ފަހު ސެޓް، މި މެޗުގެ އެންމެ ފަހު ސެޓް. މި ސެޓު ހޯދާ ބަޔަކަށް މި މުބާރާތުގެ ޗެމްޕިއަންކަން ލިބޭނެ. އެހެންވީމަ، ދެ ޓީމު ކުޅުމަށް ބަލާއިރުގަ އޯކިޑް ޓީމު މިހާރު ގެންދަނީ ތަންކޮޅެއް އާދައިގެ ކުޅުމެއް ކުޅެމުން. އާދައިގެ ގޮތަކަށް އެ ޓީމުގަ މޮޅު ކުޅުންތެރިން ގިނަ. އެހެންކަމުން ތަފާތު ޓެކްޓިކްސް ބޭނުންކޮށްގެން، ރޭވުންތެރިކަން ބޭނުންކޮށްގެން، އެޓޭކް ބަދަލުކޮށްގެން ސެޓު ގެނެވޭ ފެންވަރުގެ ޓީމެއް އެއީ. އެހެންނަމަވެސް ދެންމެ ފެނިގެން މިދިޔަ ވަރަށް އާދައިގެ ގޮތަކަށް އޯޕަން އެޓޭކްތަކެއް ކުރަން. އެހެންކަމުން އޭގެ އެޑްވާންޓޭޖް މިނެގީ ކެމްޕޯ. ވަރަށް ގިނަ ބޯޅަތަކެއް ޑިފެންސްކޮށް އަދި އެހެން ރަނގަޅު. އަޅުގަނޑުމެންނަށް ދެންމެ ފެނިގެން ދިޔައީ ކޮމްބިނޭޝަން އެޓޭކެއް ނެތް. އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ އިރުގަ މި އޯކިޑް ޓީމުން، އެހެންވެގެން ކަމަށް އަޅުގަނޑުމެންނަށް ބޮޑަށް މި ލަފާކުރެވެނީ، އެ ޓީމަށް އެގޮތަށް ދެންމެ އެ ސެޓު އެ މީހުން މި ދޫވެގެން އެ ދިޔައީ. މިހާރު މިއޮތީ ތިންވަނަ، ފަސްވަނަ ސެޓަށް މިއޮތީ ތައްޔާރުވެ ކުޅުންތެރިން، ސަރވިސް މިކުރަނީ ކެމްޕޯ ޓީމުން ޖާޒީ ނަމްބަރު 8ން އާދިލް. މީނަ މިފަހަރު މި ފުރަތަމަ ހައެއްގެ ތެރޭ މި ސްޓާޓް ކުރީ. އެހެންނަ މީނަ މި ސްޓާޓް ކުރަނީ މުޅިން ވެސް ބެންޗުން. ކުޅުމުގެ ތެރެއިން އަހްމަދު އަލީ ދިން ހަމަލާ ޑިފެންސް ކޮށްފަ. ދެވަނަ ފަހަރަކަށް ޑިފެންސް ކުރި. ދެފަހަރަށް އަހްމަދު އަލީ އެޓޭކް ކުރި. އެހެންނަމަ ދެވަނަ ފަހަރަށް ޑިފެންސް ކުރި. ދެވަނަ ފަހަރަށް ކުރި ޑިފެންސް ނިޒާރު ދިޔަ ބޭރަށް މިދިޔައީ. އަހްމަދު އަލީއަކީ ތަންކޮޅެއް މަތިން އެޓޭކް ކުރާ ކުޅުންތެރިއެއް. އަޅުގަނޑުމެންނަށް ބޮޑަށް މި ފެންނަނީ އަހްމަދު އަލީއާ އެއްކޮށް ބްލޮކް މިކޮޅުން އަރާތަން، ކެމްޕޯ ޓީމުގެ. އަހްމަދު އަލީއާ އެއްކޮށް ބްލޮކް އެގޮތަށް އަރާކަމަށް ވަންޏާ އަހްމަދު އަލީގެ ބޯޅަ ބްލޮކެއް ނުކުރެވޭނެ. ކުޑަތަންކޮޅެއް ލަސްކޮށްލާފަ އަރާފިއްޔާ ބްލޮކް ކުރެވޭނެ އެ ބޯޅަ. އެއީ އޭނަ އެހާ ބޮޑު އެޑްވާންޓޭޖް އޮންނަ ކަމެއް. ކުޅުންތެރިން އިދިކޮޅު ކުޅުންތެރިން އަރަނީ ބްލޮކަށް އަހްމަދު އަލީއާ އެއްކޮށް. ސަރވިސް އޯކިޑް ޓީމަށް. އަދި ފުރަތަމަ ޕޮއިންޓް މިގެންދިޔައީ އަހްމަދު އަލީގެ އެޓޭކަކުން. ސަރވިސް ކުރަނީ ސެޓަރު. އަދި އޯކިޑް ޓީމުން ސެޓަރު ސަރވިސް. އަދި ލިބަރޯ ރިސީވް ކުރީ. ކެމްޕޯއިން އެޓޭކް ކުރަނީ ނިޒާރު. ނިޒާރު ޖީ ބޯޅަ ވަރަށް މަސައްކަތް ކުރި ޑިފެންސް ކުރަން. އެހެންނަމަވެސް އޯކިޑް ޓީމް ޑިފެންސް ނުކުރަން. ބްލޮކް ޖައްސާ ބޭރަށް ޖަހައިގެން ސްކޯއެއް މި ހޯދީ 1ން 1. އާދެ، 15 ޕޮއިންޓަށް ކުޅޭ ފަހު ސެޓުގެ ސްކޯ މިއޮތީ މިހާރު 1ން 1ކުން އެއްވަރުވެފަ. އަދި މި ސެޓު ދާނީ ދެ ޓީމުގެ ވެސް ހުރިހާ ބުންވަރަކާ ފަންވަރަކާ ސްކިލް އަދި ރޭވުންތެރިކަމާ ހުރިހާ އެއްޗެއް ބޭނުންކޮށްގެން އަދި އެންމެ މޮޅަށް އެކަންތައްތައް ކުރެވޭ ޓީމަކަށް ސެޓު ނިމިގެން ދާނެ އަދި މެޗު ލިބިގެން ދާނެ. ސާވިސް ކުރަނީ އިސްމާއިލް ރިފާ، ކެމްޕޯ. ސްކޯ ސްކޯއަކީ 1-1 ދެ ޓީމް ވެސް. ކުރި ސަރވިސް މާ ރަނގަޅު ހަމަލާއެއް ނުދެވުނު. އެއާ ހިލާފަށް ނިޒާރު ވަރަށް ބާރު ހަމަލާއެއް ނިޒާރު ދެންމެ ދިންތަން ފެނިގެން އެދިޔައީ. އެހެންކަމުން މިއޮތީ އިތުރު ޕޮއިންޓެއް ކެމްޕޯއަށް ލިބިފަ ދެންމެ ކުރި ސަރވިސްގަ. އެހެންކަމުން ކެމްޕޯގެ ސްކޯއަކީ 2، އޯކިޑް 1. އަނެއްކާވެސް ދެވަނަ ސަރވިސް، އިސްމާއިލް ރިފާއު، ޖާޒީ ނަމްބަރު 9، ކުޅުމުގެ ތެރެއިން ސަރވިސް. އަޙްމަދު އަލީ ދެންމެ ޝޮޓް ޖަހާކަށް އޭނާ ނޫޅުނު. އޭނާ އުޅުނީ ބްލޮކަށް އެރި ކުޅުންތެރިޔާގެ މަތިން ބޯޅަ ވައްޓާލާ. އެހެން ނަމަވެސް ބްލޮކަށް އަރާ ކުޅުންތެރިޔާ އެ ބޯޅަ އަތުން ޖައްސާ ބޯޅަ އެތެރެއަށް ވައްޓާލި. އެހެންކަމުން މިހާރު މިއޮތީ އިތުރު 1 ޕޮއިންޓް ލިބިފަ، ކެމްޕޯ 3، އޯކިޑް 1. ރިސީވް ކުރަނީ އޯކިޑް ޓީމު. ސަރވިސް. މި ސެޓުގަ މިދަނީ އައިމަންގެ ބްލޮކް ވަރަށް ބޮޑަށް ފާހަގަކުރެވި. އަދި ކުރީ ދެ ސެޓުގަ ވެސް އައިމަން އަދި އާދިލް އަދި އިސްމާއިލް ރިފާއު، ކެމްޕޯ ޓީމު ބްލޮކް ވަރަށް ރަނގަޅަށް ފާހަގަކުރެވޭ. އާދެ، ޑްރީމްސް އޯކިޑް އެޖެންސީ ޓީމު މިފަހަރު ޓައިމް އައުޓެއް މިނެގީ 4-1، 3 ޕޮއިންޓުގެ ލީޑު ކެމްޕޯ ގެންދިޔާމަ ޓައިމް އައުޓް މިނެގީ އޯކިޑް އެޖެންސީ ޓީމުގެ ކޯޗް މުހައްމަދު ޝަރަފް. ހަގީގަތުގަ މި ޓީމަކީ މި ބަނޑޮސް އައިލެންޑް ރިސޯޓަށް ނިސްބަތްވާ ޓީމަކަށް ވާތީ، އެ ޓީމުގެ އަސްލު ކޯޗަކީ އިބްރާހިމް ޖަލީލް. އަދި ނެޝަނަލް ޓީމުގެ ކޯޗް އިބްރާހިމް ޖަލީލަކީ މި ހަގީގަތުގަ އޯކިޑް ޓީމުގެ ކޯޗް. އެހެންނަމަވެސް ނެޝަނަލް ޓީމް ކޯޗަށް ވާތީވެ މުބާރާތުގަ ބެންޗުގަ ނީދެވޭތީވެ، އެ ޓީމުގެ އެސިސްޓެންޓް ކޯޗް މި މުބާރާތުގަ ހެޑް ކޯޗެއްގެ ގޮތުގަ މަސައްކަތް ކުރަމުން ގެންދަނީ މުހައްމަދު ޝަރަފް. އިސްމާއިލް ރިފާގެ ހަތަރުވަނަ ސަރވިސް، ކެމްޕޯ ކުރި ސަރވިސް ކުޅުމުގެ ތެރެއިން، ރިސީވް އޯކިޑް. އެހެންނަމަވެސް އަސްފާޤް ޖާޒީ ނަމްބަރު 15 ވަރަށް ރަނގަޅު ހަމަލާއެއް ދީގެން ބްލޮކް އަތުގަ ޖެހިފަ ދިޔައީ، ބޯޅަ ޑިފެންސް ވެސް ނުކުރެވުނު ކެމްޕޯއަކަށް. އެހެންކަމުން އަދި ސައިޑް އައުޓް. ސަރވިސް ކުރަނީ އަޙްމަދު އަލީ ޖާޒީ ނަމްބަރު 12، އޯކިޑް ޓީމު. ސަރވިސް ކުޅުމުގެ ތެރެއިން ރިސީވް ކޮށްފަ. އަނެއްކާވެސް ކުޅުމުގެ ތެރެއިން ދެވަނަ ފަހަރަށް ހަމަލާ ދިނުމުގެ ފުރުސަތު ލިބުނީ އޯކިޑް ޓީމަށް. ލިބިގެން ކުރި ހަމަލާ ކެމްޕޯގެ ލިބަރޯ އަތުގަ ޖެހި ބޭރަށް ދިޔަ، ލިބަރޯ އެ ކޮންޓްރޯލް ނުކުރެވުނީ. އެހެންކަމުން އަޙްމަދު އަލީ ދެވަނަ ސަރވިސް. އައިމަން، ލިބަރޯ ވަރަށް މޮޅަށް ބޯޅަ ނެގި އޯކިޑް ޓީމު. ސާމިލް، އަނެއްކާވެސް ސާމިލް ޖެހި ހަމަ އެއްދިމާލަކަށް، ލިބަރޯއާ ދިމާލަށް ޖެހި ޖެހިގެން ދެ ބޯޅަ އެޖެހީ އެއްދިމާލަކަށް. ޑިފެންސް ނުކުރެވިގެން، ކެމްޕޯ ޓީމަށް ޑިފެންސް ނުކުރެވިގެން އެދިޔައީ. ސްކޯ އެއްވަރު މިކުރީ ވަރަށް މޮޅަށް ސާމިލް އަދި ލިބަރޯ އަދި ސެޓަރގެ ހިތްވަރުން ވަރަށް ބޮޑަށް މަސައްކަތްކޮށްގެން ޑްރީމްސް އޯކިޑް އެޖެންސީ ޓީމުން ޓީމެއްގެ ގޮތުގަ ހުރިހާ ކުޅުންތެރިން މަސައްކަތްކޮށްގެން، ސެޓު ފެށުނު އިރުގަ ގެއްލުނު ލީޑު ހޯދައިގެން މިހާރު 4-4ކުން ސްކޯ އެއްވަރު މިކުރީ. ޓައިމް އައުޓް. ޓައިމް އައުޓް މިނެގީ މިފަހަރު ކެމްޕޯ ޓީމު ނެގި ޓައިމް އައުޓް. އެ ޖެހިޖެހިގެން 2 ޕޮއިންޓް ދިޔާމަ މިހާރު މިއޮތީ އެއްވަރު އެއްވަރު ސްކޯ. ދެ ޓީމަށް ވެސް ވަރަށް މުހިއްމު މި ސަރވިހުން ޕޮއިންޓް ހޯދަން. އެހެންނަމަވެސް ސަރވިސް މިކުރަނީ އޯކިޑް ޓީމު، އެޓޭކް ކުރަން ފުރުސަތު މިއޮތީ ކެމްޕޯއަށް. ކެމްޕޯގެ ރިސީވް ނިޒާރު. ނިޒާރު ދެވަނަ ފަހަރަށް ޝޮޓް އެޖެހި އެބޯޅަޔަށް، އެބޯޅަ ދެވަނަ ފަހަރަށް ޝޮޓް ޖަހައިގެން އެބޯޅަ އަތުގަ ޖެހިފަ، އޯކިޑް ޓީމު ކުޅުންތެރިން އަތުގަ ޖެހިފަ ބޭރަށް އެދިޔައީ. އެހެންކަމުން މިއޮތީ ކެމްޕޯއަށް ޕޮއިންޓެއް ލިބިފަ. ކެމްޕޯގެ ސްކޯއަކީ 5، އޯކިޑް 4. ސަރވިސް ކުރަނީ މުހައްމަދު ރަނޭޝް، ޖާޒީ ނަމްބަރު 3. ސަރވިސް ކުޅުމުގެ ތެރެއިން ޝާމިލް ރިސީވް. ވަރަށް ރަނގަޅު ޑިފެންސެއް ކެމްޕޯއިން. ޑިފެންސް ކުރި. އެހެން ނަމަވެސް ކެމްޕޯއަކަށް އޭތި ހަމަލާ ދެވޭ ގޮތެއް ނުވި. އެހެންކަމުން އިތުރު ރިސީވެއް ކުރުމުގެ ފުރުސަތު ލިބުނީ އޯކިޑް ޓީމަށް. އޯކިޑް ޓީމުން ހަމަލާ މިދިނީ ޖާޒީ ނަމްބަރު 11 ޝާމިލް. ވަރަށް ރަނގަޅު ހަމަލާއެއް ކޯޓުގެ މެދަށް ދީގެން މިހާރު މިއޮތީ ސްކޯ އެއްވަރު އެއްވަރު 5-5. ސަރވިސް ކުރަނީ ސިނާން، ޖާޒީ ނަމްބަރު 10. ކުރި ސަރވިސް މިފަހަރު ދިޔައީ ނެޓަށް ސީދާ. އެހެންކަމުން މިއޮތީ ޕޮއިންޓެއް ލިބިފަ ކެމްޕޯއަށް. ކެމްޕޯއަށް، ނިޒާރު ސަރވިސް، ޖާޒީ ނަމްބަރު 7. ހަމަ ދާދި އެއްވަރު ދެ ޓީމް ވެސް މިދަނީ. ހަމަ 1 ޕޮއިންޓުގެ ތަފާތެއްގަ މިހާރު މިއުޅެނީ. ނިޒާރުގެ ސަރވިސް. އަދި ރިސީވް ކޮށްފަ ޝާމިލަށް ޝޮޓު ޖަހާ ފުރުސަތު ލިބުނު. ވަރަށް ރަނގަޅަށް ބޯޅަ އިނީ. އެހެން ނަމަވެސް ޝާމިލް ޖެހި ޝޮޓް މިކޮޅުން ބްލޮކް ކުރީ ކެމްޕޯ ޓީމުން. އަނެއްކާވެސް ނިޒާރުގެ ސަރވިސް. ނިޒާރަކީ ޖަމްޕް ފްލޯޓް ސަރވިސް ކުރާ ކުޅުންތެރިއެއް. އެހެން ނަމަވެސް ދެވަނަ ނިޒާރަށް ދިނީ ބެކްކޯޓް އެޓޭކަކަށް ސެޓްކޮށްދިނީ. އެހެންކަމުން ނިޒާރަށް، އެހެން ނަމަވެސް ރަނގަޅު ހަމަލާއެއް އޭގަ ނުއުފެއްދުނު، ކޮޅުން ބޭރަށް ބޯޅަ ދިޔައީ. އެހެންކަމުން މިހާރު އަނެއްކާ ޗޭންޖެއް އެބަ ކުރޭ، ކޮށްފި ކެމްޕޯ ޓީމުން. އައިމަން ބާލާފަ ސުނާން ޖާޒީ ނަމްބަރު 4 ކުޅެން މިއެރީ. ކުޅުމުގެ ތެރެއިން ސަރވިސް، އަސްފާޤް. މިފަހަރު ބްލޮކް މި ކުރީ ސިންޑީ، ސިންޑީ ބްލޮކް ކޮށްގެން، ހުސެން ސައީދު ބްލޮކް ކޮށްގެން ޕޮއިންޓެއް މި ނެގީ. އާދިލް ޖެހި ބޯޅަ ބްލޮކް ކޮށްގެން ޕޮއިންޓެއް މި ނެގީ އޯކިޑް ޓީމުން. އަދި ކެމްޕޯ ޓީމުން މި ގެނައި ބަދަލަކީ މިވަގުތު އެހާ ރަނގަޅު ބަދަލެއް ކަމަކަށް ނުފެނޭ. އެއީ އައިމަން ބޭލި، އައިމަނަކީ ވަރަށް ގިނަ ބްލޮކްތައް ކޮށްފަހުރި ކުޅުންތެރިއެއް، ވަރަށް ގިނަ ބްލޮކް ކުރަމުން އައި ކުޅުންތެރިއެއް. އަނެއް ބަދަލުގަ ސުނާން ކުޅެން އެރީ. އަދި އަޝްފާގު ސަރވިސް ކުރި. ކެމްޕޯގެ ޝައްމޫން ވަރަށް މޮޅަށް އެޓޭކް ކޮށްގެން ވާތުން ޖަހާ ކުޅުންތެރިއެއް. ޝައްމޫން ޖެހި ބޯޅަ ކާމިޔާބު. 8-7ކުން ލީޑް ލިބިގެން، 8-7ކުން ސްކޯ ނަގާފަ ލީޑް ލިބިގެން ކެމްޕޯއަށް 1 ޕޮއިންޓްގެ ލީޑަކާއެކީގަ އަދި ކޮޅު ބަދަލު ކުރަނީ. އަދި ފަހު ސެޓް ކަމަށް ވާތީވެ 8 ހަމަވީމަ މި ޖެހެނީ ކޮޅު ބަދަލު ކުރަން. އަދި ދެ ޓީމް ދެ ކޮޅު ބަދަލުކޮށްފަ ކުޅުން ކުރިއަށް ގެންދަން ފަށާއިރުގަ މިއޮތީ 1 ޕޮއިންޓުގެ ލީޑެއް ކެމްޕޯއަށް ލިބިފަ. އަދިވެސް މިހިސާބުން ވެސް ސެޓު ގެންދެވޭނެ ވަކި ބަޔަކަށް ޔަގީންކަމެއް ނޯންނާނެ. މިހާރު ވަރަށް އެއްވަރުކޮށް މިދަނީ. މިހާރު 2 ޕޮއިންޓެއް 3 ޕޮއިންޓެއްގެ ލީޑެއް ލިބޭ ބަޔަކަށް ވަރަށް ފައިދާވާނެ. ސެޓް ނިންމާލަން ފަސޭހަވާނެ. އެހެންނަމަވެސް ދެ ޓީމުން އެއްވަރުކޮށްގެން އެއްވެސް ބޮޑު ލީޑެއް ގެންދިޔަ ނުދީ ދެ ޓީމު ވެސް މަސައްކަތް ކުރަނީ އަނެއް ބައި ލީޑެއް ގެންދިޔަ ނުދީ ވޭތޯ. ސުނާން ސަރވިސް ކުރި، ޝާމިލްގެ އެޓޭކް. ޝާމިލްގެ އެޓޭކް މިފަހަރު ބޭރަށް ދިޔައީ، ބްލޮކް މަތިން ބޭރަށް ދިޔައީ. ލީޑް 2 ޕޮއިންޓްގެ ލީޑެއް މިއޮތީ ކެމްޕޯއަށް ލިބިފަ. އާދެ، އޯކިޑް ޓީމުން ބައެއް އެޓޭކްތައް ބޭރަށް މިދަނީ. ތަންކޮޅެއް އޯޕަންކޮށް އެޓޭކްތައް ހުންނަނީ. އެނގޭ ގޮތަށް ކޮން ދިމާލަކަށްކަން ހިއްލަނީ ވެސް އެނގޭ. މެދުން އެއްވެސް ވަރަކަށް ކުރު ޝޮޓް ޖަހާފަ އޮޅުވާލާގެން އެޓޭކް ކުރާ ކަހަލަ ރޭވުންތަކެއް ފެންނަމަކުން ނުދޭ. އޭގެ ނަތީޖާ ގޮތުން ކެމްޕޯ ޓީމަށް ކުޅެން ފަސޭހަވޭ. އަދި ދެ ޓީމްގެ ކުޅުންތެރިންނަށް ބަލާއިރުގަ މޮޅު އެޓޭކަރުން ގިނައީ އޯކިޑް ޓީމުގަ. އެހެން ނަމަވެސް ތަޖުރިބާކާރު ހަމަ މޮޅު ކުޅުންތެރިންތަކެއް ކެމްޕޯ ޓީމުގައި ހިމެނޭ. އަދި ކެމްޕޯ ސަރވިސް މިފަހަރު ބޭރަށް ދިޔައީ، ގޮސްގެން ސްކޯއެއް މި ލިބުނީ އޯކިޑް ޓީމަށް. ގޮސްގެން 8-9އިން 1 ޕޮއިންޓަށް ލީޑު ކާރިވި. ދެންމެ ކުރި ސަރވިސް، ސުނާނު ކުރި ސަރވިސް ސީދާ ކޮޅުން ބޭރަށް އެދިޔައީ. އެހެންކަމުން ސަރވިސް މަތި ލިބިފަ. އޯކިޑް ޓީމަށް ސަރވިސް ކުރަނީ ޝާމިލް، ޖާޒީ ނަމްބަރު 11. ފްލޯޓް ސަރވިހެއް، ވަރަށް ރަނގަޅު. ކުރި ސަރވިސް ރިސީވް ކޮށްފަ ކެމްޕޯ ޓީމުން ޝައްމޫން، ޖާޒީ ނަމްބަރު 10. ވަރަށް ބާރު ހަމަލާ، ކްލީންކޮށް އެޓޭކް ދެންމެ ކުރި. އެހެންކަމުން މިއޮތީ ޕޮއިންޓެއް ލިބިފަ ކެމްޕޯ ޓީމަށް. ކެމްޕޯ ޓީމަށް ސަރވިސް ކުރަނީ ޝައްމޫން، ޖާޒީ ނަމްބަރު 10. ކުރި ސަރވިސް ރިސީވް. ކުރި ސަރވިސް ރިސީވް ރަނގަޅަކަށް ނުކުރެވުނު. އެހެން ނަމަވެސް އެ ބޯޅަ ދިޔައީ ކެމްޕޯ ޓީމުގެ، އޯކިޑް ޓީމަށް މާ ރަނގަޅަށް ރިސީވެއް ނުކުރެވުނު. އެހެން ނަމަވެސް އެ ބޯޅަ ދިޔައީ ނެޓް މައްޗަށް ދިޔާމަ ކެމްޕޯ ޓީމުން ބްލޮކަށް އެރި ކުޅުންތެރިންގެ އަތްމަތިން ބޯޅަ ކޯޓް ތެރެއަށް ވެއްޓުނީ. އެ ބޯޅަ ޑިފެންސެއް ނުކުރެވުނު ކެމްޕޯއަކަށް. ކެމްޕޯ ޓީމު ކުޅުންތެރިން އެ ތައްޔާރު ނުވެ ތިބީމަ އެހެން އެކަން އެ ދިމާވި. މިހާރު މިއޮތީ ސަރވިސް ދީފަ، ސައީދު ސަރވިސް ކުރަނީ، ޖާޒީ ނަމްބަރު 5، އޯކިޑް ޓީމު. ސަރވިސް. ސަރވިސް، އޯކިޑް ޓީމުން ސިންޑީ ހުސެން ސައީދު. ހުސެން ސައީދު ކުރި ސަރވިސް ރިސީވް ކުރީ ޝައްމޫން. ޝައްމޫން ކުރި ސަރވިސް ޝައްމޫން ރިސީވް ކޮށްފަ މިފަހަރު އެޓޭކް ކުރީ އިސްމާއިލް ރިފާއު. ވަރަށް ބަލާގެން މެދުން ކުރު ޝޮޓެއް މިޖެހީ. ވަރަށް ބަލާގެން، އާދެ، އޭތި ބްލޮކެއް ނުކުރެވުނު އޯކިޑް ޓީމަކަށް. ސްކޯ އަނެއްކާވެސް ހަމަ 2 ޕޮއިންޓް ލީޑުގަ މިއޮތީ ކެމްޕޯ. އާދެ، އާދިލް، ކެމްޕޯ ޓީމުން އާދިލް ސަރވިސް، ޝާމިލްގެ ރިސީވް، ސެޓާ އަތުން މިސްވެގެން އެދިޔައީ ބޯޅަ. ދެ ޓީމުން ވެސް އެޓޭކް ކުރަން މަސައްކަތް ކުރަނީ. ނިންމާލެވޭތޯ ރަނގަޅު އެޓޭކެއް ނޭދިގެން މިދަނީ. އާދެ، އަޙްމަދު އަލީ ޖެހި ބޯޅަ އިސްމާއިލް ރިފާއު ބްލޮކް ކޮށްގެން ޕޮއިންޓް އަނެއްކާވެސް 3 ޕޮއިންޓުގެ ލީޑެއް. އާދެ، ފަސްވަނަ ސެޓްގެ ފަހު ސެޓުގަ މިއޮތީ ސެޓު ނިންމަން 3 ޕޮއިންޓަށް ކާރިކޮށްފަ ކެމްޕޯއިން. އަދި 3 ޕޮއިންޓުގެ ލީޑަކާ އެކީގަ 9-12ގެ، 9-12އިން 3 ޕޮއިންޓުގެ ލީޑަކާ އެކީ. މިހިސާބުން އޯކިޑް ޓީމުން ބަދަލެއް ގެންނަނީ. އާދެ، ފައިބަނީ 10 ނަމްބަރު ސިނާން، އޭނަގެ ބަދަލުގަ އަރަނީ ފަޒީލް، 8 ނަމްބަރު ފަޒީލް. މިހާރު މިއޮތީ ސެޓް ނިންމަން ކެމްޕޯއަށް 3 ޕޮއިންޓް، އޯކިޑް 6 ޕޮއިންޓް އެބަ ހޯދަން ޖެހޭ. ލީޑް މިއޮތީ ކެމްޕޯ، 3 ޕޮއިންޓްގެ ލީޑެއް. ސަރވިސް ކުރަނީ އާދިލް. ސަރވިސް، ކުރި ސަރވިސް ކުޅުމުގެ ތެރެއިން އަނެއްކާވެސް ބްލޮކް ކުރި ކެމްޕޯ ޓީމުން. ވަރަށް ރަނގަޅު ހަމަލާއެއް ދިން އަޙްމަދު އަލީ. އަނެއްކާ ޑިފެންސް ކޮށްފަ ނިޒާރަށް، ކެމްޕޯ ޓީމުން ނިޒާރަށް އެޓޭކް ކުރަން ދިން ބޯޅަ، ވަރަށް ރަނގަޅު ބްލޮކެއް، ވަރަށް ރަނގަޅު ކޮމްބިނޭޝަން ބްލޮކެއް ދެންމެ މިކޮޅުން ހެދީ އޯކިޑް ޓީމުން. ސަރވިސް ސައިޑް އައުޓެއް. އެހެންކަމުން މިހާރު މި ސަރވިސް ކުރަނީ އޯކިޑް ޓީމު. އޯކިޑް ޓީމު ސަރވިސް ކުރާނެ ކުޅުންތެރިން ނޭނގެ މިހާރު މިއުޅެނީ. ސަރވިސް ކުރަނީ ޖާޒީ ނަމްބަރު 8، ޓީމުގެ ސެޓަރ އިޝާން. ސަރވިސް. ވަރަށް ރަނގަޅު ސަރވިސްއެއް ކުރީ، ސަރވިސް މާ ރަނގަޅަށް ރިސީވް ކުރެވޭ ގޮތެއް ނުވި ކެމްޕޯ ޓީމަކަށް. އެހެންކަމުން މިހާރުގެ ސްކޯއަކީ އޯކިޑަށް 11، ކެމްޕޯއަށް 12. އެހެންކަމުން މިހާރު މިއޮތީ 1 ޕޮއިންޓުގެ ލީޑެއް މިހާރު މީނީ، ވިދިވިދިގެން 2 ޕޮއިންޓް އެނެގީ އޯކިޑް ޓީމު. އެހެންކަމުން މިހާރު މިއޮތީ ކެމްޕޯ ޓީމު ޓައިމް އައުޓެއް ނަގާފަ ޓީމު ރަނގަޅު ކުރުމަށް، އެތަނު ސައިޑް އައުޓް ކުރުމަށް. ހަމަ އެއާ އެއްގޮތަށް އިދިކޮޅު ޓީމު މި އޯކިޑް ޓީމުން ވެސް މަސައްކަތް ކުރާނެ މި ޕޮއިންޓް ނަގަން، ބްލޮކުން ޕޮއިންޓް ނަގަން މީތި ރާވާނީ. އެއީ އޯކިޑް ޓީމު މި ސަރވިސް ކުރާތީ އެހެންވެގެން މިހާރު ކުޅުންތެރިން ރާވާނީ އޭތި ބްލޮކް ކުރަން، ބްލޮކުން ޕޮއިންޓް ހޯދަން. އޭތި މި ސަރވިހުގަ ރާވާނީ. އެހެންކަމުން މިހާރު މިއޮތީ ޓައިމް އައުޓް ވަގުތު ހަމަވެގެން އަނެއްކާ ސަރވިސް ކުރަނީ ޓީމު، ޖާޒީ ނަމްބަރު 8 އޯކިޑް ޓީމު. ރިސީވް ކުރަނީ ކެމްޕޯ ޓީމް. ސްކޯ 1 ޕޮއިންޓުގެ ތަފާތެއް މިއުޅެނީ. އިޝާން ސަރވިސް ކުރަނީ، އޯކިޑް ޓީމްގެ ސެޓަރ އިޝާން ސަރވިސް. އިޝާން ވަރަށް މުހިންމު ސަރވިސެއް. ސަރވިސް ދިޔައީ ބޭރަށް. އެންޓަނާ ބޭރުން ބޭރަށް ދިޔައީ. ވަރަށް މުހިންމު ސަރވިސެއް. ވަރަށް މުހިންމު ޕޮއިންޓެއް ދިޔައީ ބޭރަށް. 2 ޕޮއިންޓުގެ ލީޑް މިއޮތީ ކެމްޕޯ ޓީމަށް ލިބިފަ. 2 ޕޮއިންޓް ލީޑް އަދި 2 ޕޮއިންޓް ނިންމަން ވެސް. 13-11 ކެމްޕޯ ލީޑް ކުރަނީ. އިސްމާއިލް ރިފާ ސަރވިސް ކުރި. ރިފާ ވަރަށް ބަލާގެން މަޑުން ސަރވިސް ކުރި. އަދީލް ރިސީވް ކުރީ. އަޙްމަދު އަލީ ޖެހި ބޯޅަ ބްލޮކް ކޮށްފަ ޑިފެންސް. އަނެއްކާވެސް މިކޮޅުން ވެސް ބްލޮކް، ދެކޮޅުން ވެސް ބްލޮކް. ނިޒާރު ޖެހި ބޯޅަ، ދެވަނައަށް ނިޒާރު ޖެހި ބޯޅަ ނެޓަށް ދިޔައީ. ފުރަތަމަ ފަހަރު ބްލޮކް ކުރީ، ދެވަނަ ފަހަރަށް ނެޓަށް ދިޔައީ. ގޮސްގެން ސްކޯއެއް މި ލިބުނީ އޯކިޑް ޓީމަށް 12-13. 1 ޕޮއިންޓަށް ކާރިވީ. ވަރަށް މުހިންމު ހިސާބެއްގަ މި އުޅެނީ. އަދި އަޙްމަދު އަލީގެ ސަރވިސް. ރިސީވް ކުރީ ޝައްމޫން. ނިޒާރު އެޓޭކް. ނިޒާރު އެޓޭކް ބްލޮކް ކޮށްގެން، ފަޒީލް ބްލޮކް ކޮށްގެން އެއްވަރު ކުރީ. ސްކޯ 13-13، އެއްވަރުވެގެން މިދިޔައީ. ވަރަށް ފޯރި ގަދަ އިނގޭތޯ ފައިނަލް މެޗެއްގެ ދާނެ. ފޯރި ގަދަވާނެ. އެންމެ ވަރުގަދަ މިހާރު މަތީ ފޯރި ވެފަ. ފޯރި ގަދަ މިއޮތީ. ސްކޯއަކީ 13-13. ކެމްޕޯ 13، އޯކިޑް 13. ޖީޖީގެން 2 ޕޮއިންޓް މި މީހުން މި ނެގީ އޯކިޑް ޓީމު. އެހެންކަމުން އޯކިޑް ޓީމު މިހާރު މިއޮތީ ޓައިމް އައުޓް ހަމަވެފަ. މިހާރު މި ސްކޯ ބަދަލެއް މި ކުރީ. ދެންމެ ސުނާނު ބާލާފަ ބޭރުން އެހެން ކުޅުންތެރިޔަކު މި އެރުވީ. މިހާރު ސަރވިސް ކުރަނީ އޯކިޑް ޓީމު. އަޙްމަދު އަލީ ސަރވިސް. ކުރި ސަރވިސް ނިޒާރު، ނިޒާރު ދިން ހަމަލާ މިއޮތީ އޯކިޑް ޓީމުގެ ކުޅުންތެރީގެ އަތުގަ ޖެހިފަ ބޭރަށް އެދިޔަ ބްލޮކް އެން ކުޅުންތެރިޔާގެ. އެހެންކަމުން މިހާރު މިއޮތީ ކެމްޕޯ ޓީމަށް މެޗު ނިންމަން ފުރުސަތު ލިބިފަ މިއޮތީ. އެންމެ ޕޮއިންޓެއް ކޮށްފަ މިއޮތީ. ކެމްޕޯ ބޭނުންވަނީ އެންމެ ބްލޮކެއް ކޮށްލަން. އެހެންނޫންތޯ؟ ގޭމު ނިންމަން އެންމެ ޕޮއިންޓެއް. އެންމެ ބްލޮކަކުން ނިންމާލެވޭނެ. ޝާމިލް. ޝާމިލް ޖެހި ބޯޅަ ޑިފެންސެއް ނުކުރެވުނު. ބޭރަށް ގޮސްގެން އެއްވަރުވީ، 14-14އިން އެއްވަރުވީ. ޝާމިލް ވަރަށް ބާރަށް ޖެހި ބޯޅައެއް. ޑިފެންސް އަތުގަ ޖެހި ބޯޅަ ބޭރަށް ދިޔަ. އާދެ، 14-14 އެއްވަރުވީމަ ދެން މި ވާގޮތަކީ 2 ޕޮއިންޓްގެ ތަފާތަކުން މެޗު ނިމޭނީ. ސެޓު މެޗު ނިންމާލެވޭނީ 2 ޕޮއިންޓްގެ ތަފާތަކުން. ކުރި ސަރވިސް އިނގޭތޯ، ރިސީވް ކުރި، ކެމްޕޯ ޓީމުން ރިސީވް ކޮށްފަ ނިޒާރަށް ހަމަލާ، އެޓޭކް ކުރަން ދިން ބޯޅަ ނިޒާރު ޖެހީ ބޭރަށް. އެހެންކަމުން މިހާރު މިއޮތީ ޕޮއިންޓެއް ލިބިފަ އޯކިޑަށް 15، ކެމްޕޯ 1. އޯކިޑް ސެޓް ނިންމަން މިއޮތީ އެންމެ ޕޮއިންޓެއް. އެންމެ ޕޮއިންޓެއް، ސަރވިސް ކުރަނީ އޯކިޑް ޓީމުން. ސަރވިސް. ކުރި ސަރވިސް ކުޅުމުގެ ތެރެއިން ޝައްމޫން ވަރަށް ބަލާފަ، އަތުގަ ޖައްސާފަ ދުއްވާލީ. އެހެންކަމުން މިހާރު މިއޮތީ އަނެއްކާވެސް އެއްވަރު އެއްވަރު ވެފަ. ކެމްޕޯ ސަރވިސް. ނިޒާރު. އަނެއްކާވެސް މިއޮތީ އެއްވަރު އެއްވަރު. އެހެން ހަމަ އަނެއްކާވެސް 2 ޕޮއިންޓުގެ ލީޑެއް އެބަ ހޯދަން ޖެހޭ ސެޓް ނިންމަން. ވަރަށް ރަނގަޅު ބްލޮކެއް ދެންމެ. އަނެއްކާވެސް ދެވަނަ ފަހަރަށް ކެމްޕޯއަށް ސެޓް ނިންމަން ފުރުސަތު މި ލިބުނީ. މި މެޗުގަ ދެވަނަ ފަހަރަށް މި ލިބުނީ. މިހާރުގެ ސްކޯއަކީ 16-15، އޯކިޑަށް 15، ކެމްޕޯއަށް 16. ދެ ޓީމުގެ ވެސް ޓައިމް އައުޓް ހަމަވެފަ. އެހެން ނަމަވެސް ވަރަށް ރަނގަޅު ފުރުސަތެއް މި ލިބުނީ، ވަރަށް ރަނގަޅު ފުރުސަތެއް މި ލިބުނީ ކޯޓް ފޮހެން. އެހެންކަމުން ދެ ޓީމަށް ވެސް މިއަށް ތައްޔާރުވާނެ ފުރުސަތު މިއޮތީ ލިބިފަ. މި ހަމަ ރަނުގެ ފުރުސަތެއް ދެ ޓީމަށް ވެސް މިއޮތީ ލިބިފަ. އޯކިޑް ޓީމަށް 15، ކެމްޕޯއަށް 16. އެހެން އޯކިޑް އެބަ ޖެހޭ މި ރިސީވް ކޮށްފަ މި ސައިޑް އައުޓަކަށް މި ރާވަން. އެހެންވީމަ ކޯޗުގެ އިރުޝާދާ އެކު ކުޅުންތެރިން އެބަ ޖެހޭ އެ ކޯޗުގެ އިރުޝާދުގެ އެ ބޭނުން އެ ހިފަން ދެ ޓީމް ވެސް. ކެމްޕޯއިން އެއާ ހިލާފަށް ކެމްޕޯއިން މިކުރާ ސަރވިސް އެބަ ބޭނުންވޭ ކެމްޕޯއިން ބްލޮކް ކުރަން. އޭތި ބްލޮކް ކޮށްގެން ކިލިން ބްލޮކެއް ހަދާ ޕޮއިންޓެއް އެބަ ހޯދާ. ފަހު ސެޓު 15 ނިމޭ ކަމުގައި 14-14 ވީމަ 2 ޕޮއިންޓުގެ ފަރަގެއް ގެންނަން ޖެހެނީ. އެހެންނަމަވެސް 16-16 ވެއްޖެ ނަމަ 17 މެޗު ނިމޭނެ. އާދެ، އަނެއްކާވެސް ސާމިލް ޖެހި ބޯޅަ މިފަހަރު ބްލޮކް ކުރީ، ނަގާ ޝައްމޫން ޖެހި ބޯޅަ ބޭރަށް ގޮސްގެން 16-16 އެއްވަރުވީ. އާދެ، 17 ފަހު ޕޮއިންޓް، ގޭމް ޕޮއިންޓް. އަނެއްކާވެސް ވަނީ 16-16 އެއްވަރު އިނގޭތޯ. 16-16 އެއްވަރުވީ. އާދެ، 16-16 އެއްވަރުވީ. މިހާރު ސަރވިސް ކުރަނީ އަލީ އަޝްފާގް. އަޝްފާގް، އާދެ، އޯކިޑް ޓީމު އަޝްފާގް ކުރީ ސަރވިސް. ނިޒާރު ރިސީވް ކުރީ. ސެޓަ އެހާ ރަނގަޅެއް ނޫން. އެހެނަސް ބޯޅަ ބޭރަށް ދިޔައީ ގޮސްގެން ޕޮއިންޓް މި ލިބުނީ، 17 މި ލިބުނީ އޯކިޑް ޓީމަށް. އާދެ، ގޭމް ބޯލް. އާދެ، 1 ޕޮއިންޓް، ގޭމް ބޯލް 1 ޕޮއިންޓް ހޯދަން މި ޖެހެނީ. އާދެ، އޯކިޑުން ގޭމް ބޯލް 1 ޕޮއިންޓަށް ސެޓް ނިންމަން 1 ޕޮއިންޓަށް ކައިރި ކުރީ އޯކިޑް. އަޝްފާގް. އާދެ، ޝައްމޫން ޖެހި ބޯޅަ މި ނެގީ އަޝްފާގް. އާދެ، ސާމިލް ޖެހި ބޯޅަ ނިންމާގެން ގޭމް އެންޑް ސެޓް މިގެން ދިޔައީ. 18-16އިން ފަހު ސެޓް މި ކާމިޔާބު ކުރީ ޑީންސް އޯކިޑް އެޖެންސީގެ ޓީމް. އާދެ، ބަނޑޮސް އައިލެންޑް ރިސޯޓަށް ނިސްބަތްވާ ޑީންސް އޯކިޑް އެޖެންސީގެ ޓީމް ސެޓު މިގެން ދިޔައީ ފަސް ސެޓަށް ގޮސްގެން 3 ސެޓް 2 ސެޓުން މެޗް ކާމިޔާބު ކޮށްގެން. އާދެ، ވަރަށް ފޯރިގަދަކޮށް، ވަރަށް އެއްވަރުކޮށް ގޮސް ސެޓު މި ކާމިޔާބު ކުރީ ޑީންސް އޯކިޑް އެޖެންސީ ޓީމް. އާދެ، މަރުހަބާ ޑީންސް އޯކިޑް އެޖެންސީ ޓީމް އަދި ކެމްޕޯ ޓީމުން ދެއްކި ހިތްވަރަށް ވެސް ވަރަށް ބޮޑަށް މަރުހަބާކޮށް، ވަރަށް ބޮޑަށް. އާދެ، އަޅުގަނޑު މިހާރު މި ބައްދަލުކޮށްލަނީ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދި އޯކިޑް އެޖެންސީ ޓީމުގެ އެސިސްޓެންޓް ކޯޗް އިބްރާހިމް މޫސާ. އިބްރާހިމް މޫސާ، މަރުޙަބާ އިނގޭތޯ. މި މެޗުގަ ވަރަށް ފޯރިގަދަ ކުޅުމަކަށް ފަހު މި ނިމިގެން މިދިޔައީ. ދެން އެންމެ ފަހު ވަގުތާ ހަމަޔަށް ވެސް ހަމަ ކެމްޕޯ ލީޑުގައި ކުޅެމުން ގެންދިޔައީ. ދެން ކިހާ ވަރެއްގެ ޔަގީންކަމެއް އޮތްތޯ އެހިސާބަށް އައިއިރު މެޗު މޮޅުވޭނެ ކަމުގެ؟ ފުރަތަމަ އަޅުގަނޑަށް މިފަދަ ޗެމްޕިއަންކަން ލިބުނުތީ އަޅުގަނޑު ހެއްދެވި ފަރާތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދު ޝުކުރު، ޙަމްދާ ޝުކުރު ކުރަން. އެއަށްފަހު އަޅުގަނޑުމެންގެ މެނޭޖްމަންޓަށާ އަޅުގަނޑު ސަޕޯޓަރުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާޔާ ތަހުނިޔާ ދަންނަވަން. ދެން ތި ވިދާޅުވި އަޅުގަނޑުމެން ދެ ސެޓް ލިބިފައި ފަހަތުން އަރާ ކެމްޕޯ ދޭތި ގެންދިޔައީ. އޭރުވެސް އަޅުގަނޑުމެން ޔަގީންކަން އަޅުގަނޑުމެންގެ ކުޅުންތެރިން ރަނގަޅަށް އަޅުގަނޑުމެން ކޯޗް ބުނާ ގޮތަށް ކުޅެފިކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް ޗެމްޕިއަންކަން ލިބޭނެ ކަމުގެ. އަޅުގަނޑު ބުނާނީ ކުޅުންތެރިން ކުރި މަސައްކަތުގެ ނަތީޖާ މިއަދު ފެނުނީ. ދެން އަޅުގަނޑުމެންނަށް ފާހަގަކުރަން އިނގޭތޯ ހަމަ މި އޯކިޑް އެޖެންސީގެ ޓީމުގަ ދެން ހަމަ ބަނޑޮސް ނިސްބަތްވާ ކުޅުންތެރިންތަކެއް މި ހިމެނެނީ. މި ޓީމުގަ ހަމަ ރާއްޖޭގެ އެންމެ މޮޅެތި ކުޅުންތެރިންތައް އެބަ ހިމެނޭ. ކިހާ ދުވަހު ކުޅުންތެރިން އެކު ޕްރެކްޓިސް ކުރެވުނުތޯ؟ އަޅުގަނޑު ގާތްގަނޑަކަށް ބުނަންޏާ ޓީމް އެއްކޮށް ޕްރެކްޓިސް ކުރަން ލިބުނު ގާތްގަނޑަކަށް ބުނަންޏާ 10 ހަފްތާ ވަރު. އެ ޑިސްޓްރިކްޓް ޓީމް ޕްރެކްޓިސް ނިންމާލާ އަޅުގަނޑުމެންނަށް ހުރިހާ ކުޅުންތެރިން ލިބުނީ. ދެން މަދު ދުވަސްކޮޅު ތެރޭ ބަލާފަ އަޅުގަނޑު ދަންނަވާނީ ވީ ޕްރެކްޓިހާ ކުޅުމާ އަޅުގަނޑު ހިތްހަމަޖެހޭ ވަރަށް ބޮޑަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު މިހާރު މި ބައްދަލުކޮށްލަނީ މުބާރާތުގެ ދެވަނަ ހޯދި ޓީމުގެ ކޯޗް މުހައްމަދު ނަދީމާ. ނަދީމް އިނގޭތޯ، ވަރަށް ހިތްވަރު ކުރުމަށްފަހު ޓީމު ފަހު ވަގުތު ބަލިވެގެން މިދިޔައީ. ކޮބާތޯ ޓީމަށް ކުރިމަތި މައްސަލަތަކަކީ؟ އާދެ، އަޅުގަނޑު ޓީމް ފެށުނީއްސުރެން ވެސް އެހާ ބޮޑު ބެލެންސް ވެގެނެއް ނޫން އަސްލު މި ކުޅެނީކީ. ދެން އަނެއް ޓީމާ އަޅާ ބަލާއިރު އަޅުގަނޑު ޓީމަކީ އެ ޓީމަށް ވުރެ ތަންކޮޅެއް ދަށް ޓީމެއް. އެކަމަކު އަޅުގަނޑު ކުޅުންތެރިންގެ ހިތްވަރު ގަދަކަމުން މި ހިސާބަށް މި އާދެވުނީ. އެހެން މި ފުރުސަތުގަ މި ކުޅުންތެރިން ކުރި މަސައްކަތަށް ވަރަށް ބޮޑަށް އަޅުގަނޑު އެޕްރިޝިއޭޓް ކުރަން ބޭނުންވޭ. ހާއްސަކޮށް އެންމެންގެ މަސައްކަތް މީގަ ވަރަށް ޓީމް ވޯކް ވަރަށް ބޮޑަށް ފާހަގަކުރެވެންދޭ. ދެން އަޅުގަނޑުމެންގެ ހަމަ މި ދެންނެވި ތަންކޮޅު އެއީ އަޅުގަނޑުމެންގެ ބެލެންސް ނުވާ ތަންކޮޅު މީގަ ހަމަ ދައްކަނީ ތަންކޮޅެއް ބޮޑަށް. އެހެންނޫން އެއްވެސް މައްސަލައެއް ނެތް. އަޅުގަނޑުމެންނަށް ފާހަގަކުރަން އިނގޭތޯ ހަމަ ސެމީގެ މެޗުގައި ހަމަ ނިންމަން ލިބިފަ ހަމަ ހަތަރު ބޯޅަ ނިންމަން ލިބިފަ ގެއްލިގެން ދިޔައީ. ހަމަ މިރޭވެސް ހަމަ ނިންމަން ލިބިފަ ފުރުސަތު ގެއްލިގެން ދިޔައީ. ކޮބާތޯ އެ މެޗުގެ ތަޖުރިބާ މެޗުގަ ބޭނުން ނުކުރެވުނީތޯ؟ ނޫނޭ، ހަމަ އަޅުގަނޑުމެންގެ ޓީމުގެ އަސްލުގެ ލެވަލްއަކީ މީ. ދެން މިއަށްވުރެ ހަމަ އިތުރު ރަނގަޅު ކުޅުންތެރިޔަކު މިސާލަކަށް ހުންނަނަމަ، ބެލެންސް ވެލާ ކަހަލަ ކުޅުންތެރިޔަކު ހުންނަނަމަ އަޅުގަނޑުމެން ވެސް ކޮންމެސް އެޑްވާންޓޭޖް އިންނާނެ. ދެން އެ ޓީމުގަ އެތިބީ ހަމަ ހައްތާވެސް ޗޭންޖެއް ކޮށްލަނީސް ވަރަށް މޮޅު ކުޅުންތެރިއެއް. އެ އެޑްވާންޓޭޖް އަސްލު އެމީހުންނަށް އެ ލިބެނީ. އަޅުގަނޑުމެން އަނެއްހެން އަނެއް މާބޮޑު ތަނެއް ދަށްވެގެނެއް ނޫން. އެމީހުން ޓީމަށް އެޑްވާންޓޭޖްތަކެއް ހުރެގެން އަސްލުގަ އެހެން އެވަނީ. ދެން މި ފުރުސަތުގަ ޗެމްޕިއަންކަން ހޯދި ބަނޑޮސް ޓީމަށް ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް މަރުހަބާ ކިޔަން. އަދި އަޅުގަނޑުމެން ކުޅުންތެރިން އެ ކުރި މަސައްކަތަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް މަރުހަބާ ކިޔަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ނަދީމް އިނގޭތޯ. އައްސަލާމު ޢަލައިކުމް. 16 ވަނަ އެސޯސިއޭޝަން ކަޕް ވޮލީބޯޅަ މުބާރާތުގައި ބައިވެރިވެފައިވާ ޓީމްތަކުގެ ކުޅުންތެރިންނާ އޮފިޝަލުން ސްޓޭޖް ކުރިމައްޗަށް ހާޒިރުވުމަށް ދަންނަވަން. މިރޭގެ ބައްދަލުކުރި ދެ ޓީމްގެ ކުޅުންތެރިންނާ އޮފިޝަލުން ސްޓޭޖް ކުރިމައްޗަށް ހާޒިރުވުމަށް ދަންނަވަން. 16 ވަނަ އެސޯސިއޭޝަން ކަޕް ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗްގަ ޑީންސް އޯކިޑް އެޖެންސީއާ ކްލަބް ކެމްޕޯ ބައްދަލުކުރި މެޗް 3 ސެޓް 2 ސެޓުން ކާމިޔާބުކޮށް ޗެމްޕިއަންކަން ހޯދީ ޑީންސް އޯކިޑް އެޖެންސީ. މި މުބާރާތުގެ އެކި އެކި ވަނަވަނައިން އައި ފަރާތްތަކަށް އިނާމު ބައްސަވާދެއްވުމަށް މިނިސްޓްރީ އޮފް ޔޫތް އެންޑް ސްޕޯޓްސްގެ ޑެޕިއުޓީ ޑިރެކްޓަރ އަލްފާޟިލް މުޙައްމަދު ހާނިމްގެ އަރިހުން އެދެން. 16 ވަނަ އެސޯސިއޭޝަން ކަޕް ވޮލީބޯޅަ މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ނަތީޖާ. ފައިނަލް މެޗްގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ޓްރޮފީ، ޑީންސް އޯކިޑް އެޖެންސީގެ ޖާސީ ނަމްބަރ 11، ޝާމިލް އާދަމް. އެންމެ މޮޅު ސަރވަރއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ޑީންސް އޯކިޑް އެޖެންސީގެ ޖާސީ ނަމްބަރ 11، ޝާމިލް އާދަމް. އެންމެ މޮޅު ސެޓާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ކްލަބް ކެމްޕޯގެ ޖާސީ ނަމްބަރ 3، މުޙައްމަދު ރަނޭޝް. އެންމެ މޮޅު ސްޕައިކަރަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ޑީންސް އޯކިޑް އެޖެންސީގެ ޖާސީ ނަމްބަރ 12، އަޙްމަދު ޢަލީ. އެންމެ މޮޅު ޑިގާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ކްލަބް ކެމްޕޯގެ ޖާސީ ނަމްބަރ 7، ނިޒާރް އިބްރާހިމް. އެންމެ މޮޅު ބްލޮކަރަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ޑީންސް އޯކިޑް އެޖެންސީގެ ޖާސީ ނަމްބަރ 5، ހުސެން ސައީދު. އެންމެ މޮޅު ލިބަރޯ ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ޑީންސް އޯކިޑް އެޖެންސީގެ ޖާސީ ނަމްބަރު 9 އަޙްމަދު އަދީލް. ފެއާޕްލޭ ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބްގެ ޖާސީ ނަމްބަރު 3 ޖުނައިދު ޢަބްދުﷲ. ހުރިހާ ގޮތަކުން އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ކްލަބް ކެމްޕޯގެ ޖާސީ ނަމްބަރު 10 ޝައްމޫން ޢަލީ. މުޅި މުބާރާތުގައި ޓީމަށް އެންމެ ފައިދާ ހޯދައިދިން ކޯޗަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ޑީންސް އޯކިޑް އެޖެންސީގެ ކޯޗް މުޙައްމަދު ޝަރަފް. މުޅި މުބާރާތުގެ ފެއާޕްލޭ ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް. ރަނަރަޕް ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ހަނދާނީ ލިޔުމާ ރިހި މެޑެއްޔާ ފައިސާގެ އިނާމް ކްލަބް ކެމްޕޯ. ޝުކުރިއްޔާ މުޙައްމަދު ހާނިމް. ޗެމްޕިއަން ޓީމަށް ތައްޓާ މެޑަލް އަދި އިނާމް ފައިސާ ދެއްވުމަށް މިނިސްޓްރީ އޮފް ޔޫތު އެންޑް ސްޕޯޓްސްގެ ޑެޕިއުޓީ ޑިރެކްޓަރ އަލްފާޟިލް ޢަބްދުއްރައްޒާޤް އިބްރާހިމްގެ އަރިހުން އެދެން. ޗެމްޕިއަން ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ތައްޓާ ރަން މެޑެއްޔާ ހަނދާނީ ލިޔުން ޑީންސް އޯކިޑް އެޖެންސީ. އެސޯސިއޭޝަން ކަޕް ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ގެނެސްދިން ކަވަރޭޖް ނިންމާލުމަށްފަހު މި ވަކިވެލަނީ އަދިވެސް އެއްފަހަރު މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދި ޑީންސް އޯކިޑް އެޖެންސީގެ ޓީމަށް މަރުޙަބާ ދަންނަވަމުން. ހުރިހާ ބޭފުޅުންވެސް އުފާވެރި ރެއަކަށް އެދެމުން ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް.